އައްސަލާމު ޢަލައިކުމް. މިގަޑީގަ ނިއުސް އަޕްޑޭޓް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ އަޅުގަނޑު ރިލްވާން. އަދި އަޅުގަނޑު އިދްހާމް. ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ފުލުހުންގެ ފަރާތުން މިއަދު ކުރިއަށް ގެންދާ ވަރަށް ޚާއްޞަ އޮޕަރޭޝަނަކާ ގުޅޭ މުހިއްމު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ. އޮޕަރޭޝަން އަލިމަގު މި ނަމުގަ ފުލުހުން މިއަދު މި ކުރިއަށް ގެންދާ ޚާއްޞަ އޮޕަރޭޝަނަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެންގެވުމަކަށް، އެމަނިކުފާނުގެ އެންގެވުމަކަށް މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ހިންގޭ ބޮޑު އޮޕަރޭޝަނެއްކަން ފާހަގަކޮށްލަން ބޭނުން. އެގޮތުން މިއަދު ފަތިހު 5 ގަޑި ބައިން ފެށިގެން ފުލުހުން މިއަންނަނީ މި އޮޕަރޭޝަން ހިންގަމުން. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ވަގުތުކޮޅުގެ ތެރޭގަ މަސައްކަތް ކުރާނަން މި އޮޕަރޭޝަންގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް އަދި އިތުރު ތަފްސީލްތައް ކަމާ ގުޅުންހުރި ފަރާތްތައް މެދުވެރިކޮށް ހިއްސާކުރެވޭތޯ. މި އޮޕަރޭޝަނަށް ބަލާއިރުގަ ހަމަ މި އޮޕަރޭޝަން މި ރާއްޖޭގެ 100އަށްވުރެ ގިނަ ތަންތަނުގަ ކުރިއަށްދާކަން ހަމަ ފާހަގަކުރެވޭ. މި އޮޕަރޭޝަންގަ ބޮޑަށް މި ބަލަމުން ގެންދަނީ ހަމަ މިފަދަ ވިޔަފާރިތައް ކޮށް އުޅޭ ފަރާތްތަކުގެ މި މައުލޫމާތުތައް ލިބިފަވާ ތަންތަނަށް ކަމަށް ފުލުހުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވާ. އެހެންކަމުން މި އޮޕަރޭޝަންގެ ތެރެއިން ހަމަ މިފަދަ އެކި އެކި ތަންތަން ބަލާ ކުރިއަށް ދާނެ ކަމަށް މިއަދު ހަމަ އެއްކޮށް ހަމަ މަސައްކަތް ކުރިއަށް ދާނެ ކަމަށް ދިވެހި ފުލުހުންގެ ޚިދްމަތުން މިވަނީ ވިދާޅުވެފަ. ދެން ރިލްވާން ވެސް ދެންމެ ފާހަގަކުރި ގޮތަށް ހަމަ ރޭ ދަންވަރު މި ފަތިހު 5 ގަޑި 30 ހާއިރު ފެށި މި އޮޕަރޭޝަންގަ 500އަށްވުރެ ގިނަ ފުލުހުން ބައިވެރިވާކަން ވެސް ފާހަގަކޮށްލެވޭ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި މަސްތުވާތަކެތީގެ މައްސަލަޔަކީ ރާއްޖޭގަ އެންމެ ބޮޑުވެފައި މި މައްސަލަކަށް ހަމަ ފާހަގަކުރެވޭ. މި މައްސަލަ ހައްލުކުރުމަކީ މި ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއްކަން ވެސް ފާހަގަކުރެވޭ. ހުރިހާ ސަރުކާރުތަކުން ވެސް ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި ނަމަވެސް ހަމަ މި ސަރުކާރުން ތަފާތު އެކި މަސައްކަތްތައް މިހާރު ހަމަ ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން ގާނޫނަށް ބަދަލުތައް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމުގެ މަސައްކަތްތައް ވެސް މިހާރު ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އޭގެ އިތުރުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރައީސުލްޖުމްހޫރިއްޔާ އެދިވަޑައިގެންނެވި ގޮތަށް މިހާރު ހަމަ މި ޑްރަގް ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ޚާއްޞަކޮށްގެން މި ކުރިއަށް ގެންދާ އޮޕަރޭޝަނަކީ ވެސް ހަމަ ފާހަގަކުރެވޭ އޮޕަރޭޝަނެއް. މި އޮޕަރޭޝަންގަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން 100އަށްވުރެ ގިނަ ތަންތަން ބަލާ ފާސްކުރުމަށް މިވަނީ ހަމަޖެހިފަ. ފުލުހުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވާ ގޮތުގަ މި މިހާތަނަށް ހަމަ 90އަށްވުރެ ގިނަ މީހުން ވެސް މިވަނީ ހައްޔަރު ކޮށްފަ މި އޮޕަރޭޝަންގަ. މި އޮޕަރޭޝަން މިއަދު މި 100އަށްވުރެ ގިނަ ތަންތަނުގަ ކުރިއަށް ދިޔަ ނަމަވެސް، ކުރިއަށް އޮތްތަނުގަ އިތުރަށް ފުޅާކުރުމަކީ ވެސް ހަމަ މި ފުލުހުންގެ މި ސިޔާސަތެއްކަން ހަމަ ފާހަގަކުރެވޭ. ދެން މިއަދު ފުލުހުން މި ފަށާފަވާ ޚާއްޞަ އޮޕަރޭޝަނަށް ބަލާލާއިރު، އޮޕަރޭޝަން އަލިމަގުގެ ނަމުގަ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ކުރިއަށް ގެންދާ މި ޚާއްޞަ އޮޕަރޭޝަނަކީ، ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ޚާއްޞަކޮށް އެބޭފުޅުންގެ އިންޓެލިޖެންސް މައުލޫމާތަށް ބިނާކޮށް، މުޅި ރާއްޖޭގަ ހިމެނޭ ގޮތަށް ހަމަ ކުރިއަށް ގެންދެވޭ ޚާއްޞަ އޮޕަރޭޝަނެއްކަން ފުލުހުން ފާހަގަކުރައްވާ. މި ކުރިން ވެސް އިޝާރާތްކޮށްލިހެން މިއަދު ހެނދުނު ފަތިހު 5 ގަޑި ބައިން ފެށިގެން މި އޮޕަރޭޝަންގަ 500އަށްވުރެ ގިނަ ފުލުހުން ބައިވެރިވެ، ސްޕެޝަލައިޒްޑް ޑިޕާޓްމަންޓްތަކާ ރީޖަންތަކުން ވިލަރެސް ކުރެވިގެން އެކުލަވާލައިފަވާ ޓީމްތަކުން މުޅި ރާއްޖޭގެ 100އަށްވުރެ ގިނަ ތަންތަނުގަ އެއް ވަގުތެއްގަ ތަންތަން ބަލާ ފާސްކުރުމާ، ގާނޫނު ތަންފީޒުކުރުމުގެ އަމަލީ މަސައްކަތްތައް ކުރިއަށް ދާކަން ފުލުހުންގެ ފަރާތުން ފާހަގަކުރައްވާ. ދެން މި އޮޕަރޭޝަނަކީ ފަހުގެ އަހަރުތަކުގަ އެންމެ ފުޅާ ދާއިރާއެއްގަ ފުލުހުންގެ ފަރާތުން ކުރިއަށް ގެންދެވޭ، މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ކުރިއަށް ގެންދެވޭ އެންމެ ބޮޑު އޮޕަރޭޝަންގެ ގޮތުގަ ފުލުހުން މިވަނީ ފާހަގަކުރައްވާފަ. މި ހާއްސަކޮށް ރާއްޖޭގަ ހަރަކާތްތެރިވާ މަސްތުވާތަކެތީގެ ވިޔަފާރިކޮށް ޓްރެފިކް ކުރާ ވިއުގާތައް ހުއްޓުވާ، މުޅިން ނައްތާލުމަށާ މުޖްތަމަޢުގަ މަސްތުވާތަކެތި ފެތުރުމުގަ ޒިންމާވާ ފަރާތްތައް ގާނޫނުގެ ކުރިމައްޗަށް ގެނައުމަށް ކުރެވޭ ދެމެހެއްޓެނިވި މަސައްކަތްތަކުގެ ތެރެއިން ހިންގޭ އޮޕަރޭޝަނެއްކަން ފުލުހުން ވެސް ފާހަގަކުރައްވާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މަސައްކަތް ކުރަމުން މި ދަނީ މި އޮޕަރޭޝަނާ ގުޅޭ އެންމެ ފަހުގެ ތަފްސީލްތައް ހިއްސާ ކުރުމަށްޓަކާ. ދެން ދެންމެ އިދުހާމް ވެސް ފާހަގަކުރި ފަދައިން މަސްތުވާތަކެތީގެ މައްސަލަޔަކީ މީ މުޅި ރާއްޖެ ބަލާލާއިރު ވެސް ހަމަ ޒަމާންތަކެއް ވަންދެން އިޖްތިމާޢީ އެހެނިހެން ގިނަ ކަންކަމަކަށް ވެސް ހަމަ އެކަމުގެ ސަބަބުން މަގުފަހި ކުރާ އިޖްތިމާޢީ ބޮޑު މައްސަލައެއްގެ ގޮތުގަވެސް ފާހަގަކުރެވޭ ކަމެއް. ހާއްސަކޮށް މިކަމުގެ ތެރެއިން މި ކުޑަކުދިން އެހެން މި ކަންބޮޑުވާ ދަރަޖައަކަށް ހަމަ ބޭނުންކުރާ ކުރުމަކީ ވެސް މި އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ ކަމެއް. ވިޔަފާރި ކުރުމުގެ އިތުރަށް ހަމަ މި މަސްތުވާތަކެތި ޓްރެފިކް ކުރުމުގަ ވެސް ކުޑަކުދިން ނަހަމަ ގޮތުގަ ބޭނުންކުރާ ކުރުމާ އަދި ހަމަ އެހެންމެ ފުޅާ ދާއިރާގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މިފަދަ ނެޓްވޯކްތައް ގާއިމްކުރެވިފަ އޮތްތާ ޒަމާންތަކެއް ވެފަވާއިރު، މިކަމާ ދެކޮޅަށް ސަރުކާރުން ހަރުދަނާ ހަރުކަށި ފިޔަވަޅުތަކެއް ހަމަ ގެންގުޅުއްވާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. ހާއްސަކޮށް މިހާތަނަށް އައިރު ކުރެވިފަ ހުރި މަސައްކަތްތަކުގެ ތެރެއިން ވެސް ހަމަ މިކަމާ ދެކޮޅަށް މިކުރެވޭ މަސައްކަތް މަސައްކަތްތަކުގަ ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިފަވާއިރު، މިއަދު މި ހިންގޭ އޮޕަރޭޝަނާ އެކީގަސް އަޅުމެންނަށް މި ޤަބޫލު ކުރެވެނީ ހާއްސަކޮށް މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ސަރުކާރުން މި ގެންގުޅުއްވާ ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށާ މި ކުރެވޭ މަސައްކަތްތަކަށް ހަމަ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ ކަމަށް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ މި އޮޕަރޭޝަން މިހާތަނަށް އައިއިރު މި ހޯދިފަ ހުރި ކުރިއެރުންތަކާ ގުޅުން ހުރި މައުލޫމާތުތައް ވެސް މި އޮޕަރޭޝަންގެ ތެރެއިން އަދި މި ކަވަރޭޖްގެ ތެރެއިން މި އަންނަނީ ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން. ދެން އަޅުމެން ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މި ކުރެވޭ މަސައްކަތްތަކަކީ މި އެކަމުގެ ސަބަބުން އިޖްތިމާޢީ ގޮތުން މި ރަށްރަށަށް ކުރިމަތިވެފަ ހުރި އެކި އެކި މައްސަލަތައް ހައްލު ކުރުމަށް ވެސް ހަމަ ލިބިގެންދާ ވަރަށް މުހިއްމު ބާރަކަށް ވެގެން އެބަދޭ. ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ބަލާލާއިރު ހަމަ ކައުންސިލްތަކުގެ ވެސް ޒަމާންވީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް މި މަސްތުވާތަކެތީގެ ވިޔަފާރި އެކި ރަށްރަށުގަ އެކި ލެވެލްގަ އެކި ފަންތީގަ ކުރެވޭ ކުރެވުން. އެހެންކަމަށް ވުމާއެކީގަ މިކަންކަން ހުއްޓުވާ އަޅުމެންގެ މުޖްތަމަޢަކީ ކުށްމަދު މުޖްތަމަޢަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގައި ހަމަ ފުލުހުންގެ މުއައްސަސާ އިސްވެ އޮވެ މިކުރާ މަސައްކަތްތަކުން ހަމަ އެދެވޭ ނަތީޖާތަކެއް އެދެވޭ ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ ކަމަށް. އަދި ހާއްސަކޮށް މިއަދުގެ މި އޮޕަރޭޝަނަށް ބަލާލާއިރު ހަމަ އެއްފަހަރާ އެހެން 100އަށްވުރެ ގިނަ ތަންތަން ބަލާ ފާސްކުރުމުގެ މަސައްކަތް ކުރެވިގެން މިދަނީ. އެހެންކަމަށް ވުމާއެކީގަ އަޅުމެންނަށް މި ޤަބޫލު ކުރަނީ މީ ހަމަ ގައިމުވެސް މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މި ކުރެވޭ މަސައްކަތްތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ. އާދެ، މި އެއްފަހަރާ ގިނަ ތަންތަނުގަ މިފަދަ މި އޮޕަރޭޝަންތައް ކުރިއަށް މި ގެންދަނީ. އާއްމުކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިފަދަ މި ނެޓްވޯކްތައް ހިންގާ އިރުގަ އެއްބަޔަކު އަނެއްބަޔަކާ ވަރަށް ބޮޑަށް ގުޅިފަ މި އޮންނަނީ. އެހެންކަމުން މިފަދަ މި ފިޔަވަޅުތައް އެޅުމުގަ ނޫނިއްޔާމު އޮޕަރޭޝަނެއް މާލޭގަ ފަށާފި ކަމުގަ ވާ ނަމަ، އެހެން ރަށްރަށުގަ މި ތިބޭ ފަރާތްތަކަށް އޭގެ ޚަބަރު ލިބި މި އޮޕަރޭޝަން ކުޑަ ދުވަސްކޮޅަކަށް މަޑުޖައްސާލާ ނުވަތަ އެ ބޭނުންވާ ނަތީޖާ ނެރުމުގަ ވަރަށް ބޮޑު ދަތިތަކާ ފުލުހުންނަށް ވެސް ކުރިމަތިވާ ކަން ހަމަ ފާހަގަކުރެވޭ. މީގެ ކުރިން ވެސް ފުލުހުން މިފަދަ ތަފާތު އެކި ކަންބޮޑުވުންތައް ހިއްސާކޮށްފަ އެބަހުރޭ. އެހެންކަމުން އެއްފަހަރާ މި ހުރިހާ ތަނެއްގަ މިފަދަ މި އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދިއުމުގެ ސަބަބުން އެ ފަރާތްތަކަށް މި އެ ކަމުން ސަލާމަތްވުމަށް ނުވަތަ އެތަންތަން އެ ބޭނުންކުރާ ތަކެތި ފޮރުވުމަށް މި ލިބިގެން ދާ ވަގުތު ނުވަތަ ފުރުސަތު މި ކުޑަވެގެން އެބަދޭ. މީގެ ސަބަބުން ހަމަ މި އޮޕަރޭޝަން ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދިއުމަށް ފުލުހުންނަށް ވެސް ފުރުސަތު ލިބިގެންދާކަން ފާހަގަކުރެވޭ. ފުލުހުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވާފައިވާ ގޮތުގަ މި އޮޕަރޭޝަންގެ ތެރެއިން މަސްތުވާތަކެތި ކަމަށް ޝައްކު ކުރެވޭ ބައެއް ތަކެއްޗާ އަދި މަސްތުވާތަކެތި ބަންދުކުރުމަށް މި ބޭނުންކުރާ ތަފާތު އެކި އާލާތްތައް މިވަނީ އަތުލައިގެންފަ. އަދި ހަމަ މީގެ އިތުރަށް މި ވިޔަފާރި ކުރާ ފަރާތްތައް ކަމުގަ ވާތީ ގިނަ އަދަދެއްގެ ފައިސާއަކީ ވެސް ހަމަ އެ ފަރާތްތަކުން ގެންގުޅޭ ތަކެތި. އެހެންކަމުން މި ގިނަ އަދަދެއްގެ ފައިސާ ވެސް ހަމަ އަތުލަމުން ދާކަން ފާހަގަކުރެވޭ. ދެން އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މިހާތަނަށް 90އަށްވުރެ ގިނަ މީހަކު މި އޮޕަރޭޝަންގަ މި ވަނީ ހައްޔަރުކޮށްފަ. މި އޮޕަރޭޝަންގެ ތެރެއިން މި އަތުލައިގަންނަ ތަކެއްޗާ އަދި ނުވަތަ މި ފައިސާއަކީ ވެސް ހަމަ މި ނުހައްގުން މުއްސަނދިވުމަށް ބޭނުންކުރެވޭ ފައިސާ ކަމުގެ ގޮތުގަ ބެލެވިދާނެ ތަކެތި. ނުހައްގުން މި މުއްސަނދިވުމަކީ ވެސް ހަމަ މިހާރުގެ ސަރުކާރުން މި ވަރަށް ބޮޑު މަސައްކަތެއް ކުރައްވާ ކަމެއް އެ ކަންތައްތައް ހުއްޓުވުމަކީ. އެގޮތުން ހަމަ ގާނޫނަށް މި ގެންނަންޖެހޭ އިސްލާހުތައް ގެނެސް މި އެ ފިޔަވަޅުތައް އަޅާ އެފަދަ މި މުދަލާ އަދި ފައިސާ ދައުލަތަށް ނެގުމަށް މީގެ ކުރިން ހުރި މި ނިޒާމްގެ ތެރެއިން ހުރި ކަންތައްތައް ހައްލު ކުރުމުގެ މަސައްކަތްތައް ވެސް ހަމަ ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. މި އޮޕަރޭޝަނަކީ ވެސް ހަމަ މިގޮތަށް ކުރިއަށް ގެންދާ އޮޕަރޭޝަނެއް. މި އޮޕަރޭޝަންގެ ދަށުން މި އަޅުގަނޑުމެން ކުރިން ވެސް ދެންނެވިހެން 100އަށްވުރެ ގިނަ ތަންތަނުގަ އެއްފަހަރާ މި އޮޕަރޭޝަން ކުރިއަށް ދާއިރުގަ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތަކުން މި ގެންގުޅޭ މި ތަކެތި ނުވަތަ މި އެ ތަންތަން ބަލާ ފާސްކޮށް މި އެ ކަންތައްތައް ހުއްޓުވުމަށްޓަކާ ވަރަށް ބޮޑު މި ފުރުސަތެއް ފަހިވެގެން ދާ ކަމަށް ފާހަގަކޮށްލެވޭ. ފުލުހުން ވެސް ވިދާޅުވަނީ މީ މިހާތަނަށް ބަލާއިރުގަ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ކުރިއަށް ގެންދެވޭ، މިހާ ފުޅާކޮށް ކުރިއަށް ގެންދެވޭ އެންމެ ބޮޑު އެއް އޮޕަރޭޝަން ގޮތުގަ ފުލުހުން ވެސް ސިފަކުރައްވަނީ. އާދެ، ދެން މި އޮޕަރޭޝަނާ ގުޅޭގޮތުން ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާއިލް ނަވީން މިވަނީ އަޅުމެންނަށް ޚާއްޞަ ބަސްދީގަތުމެއް ވެސް ދެއްވާފަ. އަޅުމެން މަސައްކަތް ކުރަމުން މި އަންނަނީ ތިބޭފުޅުންނާ ހަމައަށް އެ ބަސްދީގަތުން ވެސް ގެނެސްދެވޭތޯ. އެމަނިކުފާނު އަޅުމެންނަށް މި ދެއްވި ބަސްދީގަތުމަށް ބަލާލާއިރު ވެސް މި އޮޕަރޭޝަންގެ ތެރެއިން މިހާތަނަށް އަޅުމެން ކުރިން ވެސް ހަމަ ފާހަގަކޮށްލިހެން 90އަށްވުރެ ގިނަ މީހުން ހައްޔަރުކޮށްފަވާއިރު، މި އޮޕަރޭޝަންގެ ތެރެއިން މަސްތުވާ ތަކެތި އަދި މިކަމުގެ ވިޔަފާރި ކުރުމަށް ބޭނުންކުރާ އެކި އެކި އާލާތްތަކާ ތަކެތި ވެސް ފެނިފަވާކަން ސީޕީ ވަނީ ފާހަގަކުރައްވާފަ. އަދި އަމާޒަކީ ހަމަ ޑްރަގް ނެޓްވޯކްތައް އެއްކޮށް ނައްތާލުންކަން ސީޕީ ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ކުރިއަށް އޮތް ތާގަ އަޅުމެން ކުރިން ވެސް ފާހަގަކޮށްލިހެން ހަމަ މި އޮޕަރޭޝަން މިވަގުތު 100އަށްވުރެ ގިނަ ތަންތަން އެއްފަހަރާ ބަލާ ފާސްކުރުމުގެ މަސައްކަތް ކުރެވުނެއް ކަމަކު ހަމަ އިތުރަށް ފުޅާކުރެވިގެން ދާނެކަން ސީޕީ ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އެމަނިކުފާނު ވިދާޅުވެފަވާ ގޮތުން ހަމަ މަސްތުވާ ތަކެތި މި އޮޕަރޭޝަންގެ ތެރެއިން އަތުލައިގަނެވިފަވާއިރު، މަގުމަތީގަ އެކި އެކި ގޮތުން މި ވިޔަފާރި ކުރުމުގަ މި ބޭނުންކުރާ ބައެއް އާލާތްތައް ވެސް ހަމަ ފެނިފަވާކަން އަދި ބަނގުރާ ކައްކަން ބޭނުންކުރާ އެއްޗިހި މި އޮޕަރޭޝަންގެ ތެރެއިން އަތުލައިގެންފަވާއިރު، އެހެނިހެން ރަށްރަށުގަ ވެސް ހަމަ މި ކަންކަން އިތުރަށް މި ފުޅާކުރެވި މި އޮޕަރޭޝަންގެ ތެރެއިން މުހިއްމު މަސައްކަތްތަކެއް ހަމަ ކުރިއަށް އޮތްތާގަވެސް ކުރެވިގެން ދާނެކަން، ސީޕީ އިސްމާއިލް ނަވީން ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. އަދި ހަމަ އެއާއެކީގަ މިއަދު މި ހިންގޭ އޮޕަރޭޝަންގެ އަލީގަ ހަމަ ކުރިއަށް އޮތްތާގަ އަޅުމެން ކުރިންވެސް ފާހަގަކޮށްލިހެން ހަމަ މި އޮޕަރޭޝަން ވަރަށް ބޮޑަށް ފުޅާކުރެވިގެން ދާއިރު، މި މަސްތުވާތަކެތީގެ ވިޔަފާރި އެއްކޮށްހެން ނައްތާލުމަށްޓަކާ ރާއްޖޭގަ ހަމަ އެންމެ ފުޅާ ދާއިރާގަ ފުލުހުންގެ ފަރާތުން އެއް ވަގުތެއްގަ ކުރިއަށް ގެންދެވޭ މި ޚާއްޞަ އޮޕަރޭޝަންގެ ގޮތުގަ އޮޕަރޭޝަން އަލިމަގު ސީޕީ ވެސް ފާހަގަ ކުރައްވާފަ މިވަނީ. ދެން މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ސަރުކާރުން މި ގެންގުޅުއްވާ ސިޔާސަތުތަކާ އަދި މިހާތަނަށް އައިރު ކުރެވިފަ ހުރި މުހިއްމު މަސައްކަތްތަކަށް ބަލާލާއިރު ވެސް ހަމަ ފުލުހުންގެ ފަރާތުން ދާދި ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަވެސް، ފުލުހުން ހިއްސާކުރައްވާފަ ހުރި ބައެއް މުހިއްމު މައުލޫމާތުތަކަށް ބަލާލާއިރު، މަސްތުވާތަކެތީގެ މި ނެޓްވޯކްތައް އަތުލައިގަތުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ ރާއްޖޭގެ ދެކުނުގަ އޮޕަރޭޓް ކުރާ 12 ނެޓްވޯކެއް ދެނެގަނެވިފަވާކަން ވެސް ދާދި ފަހުން ފުލުހުންގެ ފަރާތުން ވަނީ ހާމަކުރައްވާފަ. ޚާއްޞަކޮށް ފުލުހުންގެ ސައުތް ރީޖަން ޑިވިޝަންގެ ފަރާތުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ، ދެކުނުގެ މި މާ އަތޮޅުތައް މި ހިމެނޭ ސަރަހައްދު އާދެ، ގާފު އަލިފު ކާފު ދާލުން ފެށިގެން ގޮސް އައްޑޫ ފުވައްމުލައް މި ސަރަހައްދު ހިމެނޭހެން ގާތްގަނޑަކަށް 12 ނެޓްވޯކެއް ހަމައެކަނި ދެކުނުން ވެސް ދެނެގަނެވިފަ ވާކަން، ފުލުހުންގެ ފަރާތުން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި މިއަދު މި ކުރިއަށް ގެންދެވޭ އޮޕަރޭޝަނަކީ ވެސް ހަމަ އެކި ގޮތްގޮތުން ފުލުހުންނަށް އިންޓެލިޖެންސްގެ އަލީގަ މި ލިބިފަ ހުރި އެކި އެކި މައުލޫމާތުތަކަށް ބިނާކޮށްގެން އެބޭފުޅުން ކުރިއަށް ގެންދާ އޮޕަރޭޝަނަކަށް ވާއިރު އަޅުމެންނަށް މި ގަބޫލު ކުރެވެނީ ހަމަ މި އޮޕަރޭޝަން ކުރިއަށް ދާވަރަކުން އެހެންނު މި ތަކެތީގެ މައުލޫމާތުތައް އަދި މި އަތުލައިގަނެވުނު ތަކެތީގެ މައުލޫމާތުތަކާ އަދި ހަމަ މި އޮޕަރޭޝަންގެ ޕްރޮގްރެސް ހަމަ ފުލުހުންގެ ފަރާތުން ހިއްސާކުރެވިގެން ދާނެކަން. ދެން މި އޮޕަރޭޝަނާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް މިވަނީ ޚާއްޞަ ޓްވީޓެއް އެމަނިކުފާނުގެ ސޯޝަލް މީޑިއާގެ ރަސްމީ ޕްލެޓްފޯމްތައް މެދުވެރިކޮށް ހިއްސާކުރައްވާފަ. އެމަނިކުފާނުގެ ޓްވީޓަށް ބަލާލާއިރުވެސް ހަމަ މި އޮޕަރޭޝަނަކީ މި ދިވެހިރާއްޖެއަކީ ޑްރަގްގެ ވަބާއިން އެއްކޮށް ސަލާމަތްވެފައިވާ ގައުމަކަށް ހެދުމަށް ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ހަމަ ކުރެވޭ ވަރަށް ޚާއްޞަ، ނުވަތަ ހިންގޭ ވަރަށް ޚާއްޞަ އޮޕަރޭޝަނެއްގެ ގޮތުގަ، ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަ ކުރައްވާފަ. އަދި މި ޑްރަގްގެ ވިޔަފާރީގަ ބައިވެރިވާ ފަރާތްތަކާ ދެކޮޅަށް ޚާއްޞަ އޮޕަރޭޝަނެއް ހިންގުމަށް އެމަނިކުފާނު ފުލުހުންނަށް އިރުޝާދު ދެއްވާފަވާއިރު ހަމަ މި ރައީސްގެ ޓްވީޓްގަވެސް ނުވަތަ ރައީސްގެ ޕޯސްޓްގަވެސް މިވަނީ އެއް ވަގުތެއްގަ ރާއްޖޭގެ 100އަށްވުރެ ގިނަ ތަންތަން ބަލާ ފާސް މި އޮޕަރޭޝަންގެ ތެރެއިން ހަމަ ކުރެވިގެން ދާނެކަން އަދި މި އޮޕަރޭޝަންގަ 500އަށްވުރެ ގިނަ ފުލުހުން ބައިވެރިވާކަން ރައީސް މިވަނީ ހާމަ ކުރައްވާފަ. އަދި މި އޮޕަރޭޝަން ހަމަ ކުރިއަށް ދާއިރުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، މި އޮޕަރޭޝަންގެ އިތުރަށްވެސް ހަމަ މިހާތަނަށް ތަފާތު އެކި އޮޕަރޭޝަންތައް ދިވެހި ފުލުހުންގެ ޚިދްމަތުން އަދި މި އެކި މުއައްސަސާތައް ގުޅިގެން ރާއްޖެއިން އެތެރެކުރެވޭ މަސްތުވާތަކެތި މި އެތެރެވިޔަ ނުދިނުމަށްޓަކާވެސް ތަފާތު އެކި އޮޕަރޭޝަންތައް މި ކުރިއަށް ގެންގޮސްފަވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން ދާދި ފަހުން ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ރާއްޖެއިން އެތެރެކުރަން މި އުޅުނު 18 ކިލޯގެ މަސްތުވާތަކެތި ވެސް ހަމަ އަތުލައިގަތްކަން ހަމަ ފާހަގަކުރެވޭ. މިއީވެސް ހަމަ މި މަސައްކަތުގެ ތެރެއިން ކުރެވުނު މުހިއްމު މަސައްކަތެއްކަން ހަމަ ފާހަގަކުރެވޭ. ދެން، މިފަދަ ތަފާތު އެކި މި އޮޕަރޭޝަންތައް ކުރިއަށް މި ގެންދަނީ ކަސްޓަމްސްއާ އަދި މި އިމިގްރޭޝަނާ އަދި މީގެ އިތުރަށްވެސް ހަމަ މި ދިވެހި ފުލުހުންގެ ޚިދްމަތާ ގުޅުންހުރި އެކި އިދާރާތައް ގުޅިގެން ކަމަށް ފާހަގަކޮށްލެވޭ. ސީޕީ ނަވީން ޕީއެސްއެމް ނިއުސްއަށް ހަމަ މައުލޫމާތު ދެއްވާފަވާ ގޮތުގަ، މި އޮޕަރޭޝަން ފެށުމަށްޓަކާ މި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވަރަށް ކުރިން ފެށިގެން، މި މުއައްސަސާތަކަށް އިރުޝާދު ދެއްވާފަ، މި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް. އެގޮތުން ހަމަ މި ކުރިން ފެށިގެން ރޭވިގެން ވަރަށް ރޭވުންތެރިކަމާއެކުގަ މި އޮޕަރޭޝަން ކުރިއަށް ދާއިރުގަ، އޮޕަރޭޝަން ފެށިފަ މިވަނީ ރޭ ފަތިހު 5ގަޑި 30 ހާއިރުގަ. މި އޮޕަރޭޝަން މި ކުރިއަށް ގެންދިއުމުގަ އެންމެ ބޮޑަށް މި ބަލަނީ، މި މިހާތަނަށް އިންޓެލިޖެންސަށް ލިބިފައިވާ ރިޕޯޓްތަކާ އަދި އެކި އެކި ރަށްރަށުގަ ވެސް އަޅުގަނޑުމެން ހަމަ މި ފާހަގަކުރެވެނީ އެ ރަށެއްގަ ބަޔަކު މި ކުއްލިއަކަށް މުއްސަނދިވާ ކަމުގަ ވާ ނަމަ، މި އެ ރަށެއްގެ މި އޮންނަ ކުޑަ މުޖުތަމައެއް އަޅުގަނޑުމެންގެ ރަށްތަކުގަ މި އޮންނަނީ. އެހެންކަމުން އެ ރަށެއްގަ މި އުޅޭ ރައްޔިތުންނަށް އެ ކަންތައްތައް އެނގިގެން އެބަދޭ. މިގޮތަށް ހުންނަ، މިގޮތަށް ފާހަގަކުރެވޭ ބައެއް ތަންތަނާ އަދި މީގެ އިތުރުން ހަމަ މާލެ ބަލާ ކަމުގަ ވާނަމަވެސް އަޅުގަނޑުމެންނަށް ބައެއް ސަރަހައްދުތަކުގަ މިފަދަ އެކި ތަންތަން ހިންގާކަން ފުލުހުންގެ އިންޓެލިޖެންސަށް ލިބިފަވާ ރިޕޯޓްތަކަށް އެކަން މީގެ ކުރިން ވެސް ފުލުހުން މި މީޑިއާތަކަށް ހިއްސާކުރައްވާފަ ބައެއް މައުލޫމާތުތަކަށް ހަމަ ވިދާޅުވެފަވާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން އެ ތަންތަނަށް ވެސް ވަރަށް ބޮޑަށް މި ފޯކަސް ކުރެވިގެން މި އޮޕަރޭޝަންގެ ތެރެއިން މި މަސައްކަތްތައް ކުރިއަށް ދާކަން ފުލުހުން މިވަނީ ވިދާޅުވެފަ. ދެން ހަމަ މި އޮޕަރޭޝަންގެ ތެރެއިން ވަރަށް ބޮޑަށް މިހާތަނަށް މި 90އަށް ވުރެ ގިނަ މީހުން ހައްޔަރު ކޮށްފަ ވާއިރުގަ، އެ ފަރާތްތައް އެ ތަންތަނުގެ ތެރެއިން މަސްތުވާތަކެތި ކަމަށް ޝައްކު ކުރެވޭ ތަކެއްޗާ އަދި މީގެ އިތުރުން ހަމަ މަސްތުވާތަކެތި ބަންދު ކުރުމަށް މި ބޭނުން ކުރާ ބައެއް ތަކެތި ވެސް އަތުލައިގެންފަ މި ވަނީ. އަދި މި ފައިސާ ވެސް ހަމަ މި ފެނިފަ ވާކަމަށް ފުލުހުން މައުލޫމާތު ދެއްވާ. އެހެންކަމުން މި އޮޕަރޭޝަން ކުރިއަށް އޮތްތަނުގަ ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންދިއުމަށްޓަކާ އޮޕަރޭޝަން އިތުރަށް ފުޅާކޮށް އެކި އެކި ރަށްރަށުގަ ކުރިއަށް ގެންދިއުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. މިހާރު ހަމަ އެކި އެކި ރަށްރަށުގެ 100އަށް ވުރެ ގިނަ ތަންތަނުގަ މި އޮޕަރޭޝަން ކުރިއަށް ދިޔަ ނަމަވެސް ކުރިއަށް އޮތްތަނުގަ އެއަށްވުރެ ވެސް ގިނަ ތަންތަނުގަ މި އޮޕަރޭޝަން ކުރިއަށް ދާނެ ކަމަށް މި ސީޕީ މިވަނީ ވިދާޅުވެފަ. އަދި މިއަދުވެސް ހަމަ 100އަށް ވުރެ ގިނަ ތަންތަން ބަލާ ފާސްކުރަން ޖެހިއްޖެ ކަމުގަ ވާ ނަމަ، އެ ތަންތަން ބަލާ ފާސްކުރައްވާނެ ކަމަށް ސީޕީ ހަމަ ޕީއެސްއެމް ނިއުސްއަށް މި ދެއްވި އިންޓަވިއުގަ މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން ހަމަ މި މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތައް ދެނެގަނެވި، އެ ފަރާތްތަކަކީ ރާއްޖޭގަ ނޫޅޭ ފަރާތްތައް ކަމުގަ ވާ ނަމަ، ވީކަމުގަ ވީ ނަމަވެސް ހަމަ އެ ފަރާތްތައް ވެސް މި އަތުލާ އެ ފަރާތްތަކާ މެދުވެސް ޤާނޫނީ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅުއްވާނެ ކަމަށް މި ސީޕީ މިވަނީ ވިދާޅުވެފަ. އެހެންކަމުން ހަމަ މި އޮޕަރޭޝަންގެ ކާމިޔާބީއަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ މި ސީޕީ ވެސް ފާހަގަކުރައްވަނީ. އަދި ވަރަށް ބޮޑަށް މި އޮޕަރޭޝަން ކާމިޔާބު ކުރެއްވުމަށްޓަކާ ދިވެހި ފުލުހުންގެ ޚިދްމަތުގެ ހުރިހާ ފުލުހުން މި އެކުގަ ގުޅިގެން މަސައްކަތް ކުރައްވަމުން ދާކަން ސީޕީ މިވަނީ ފާހަގަކުރައްވާފަ. ދެން ހަމަ މި އޮޕަރޭޝަންގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މި 500އަށްވުރެ ގިނަ ފުލުހުން ބައިވެރިވެވަޑައިގަންނަވާކަން. ހަމަ އެއީ މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ފުލުހުން މި ހަރަކާތްތެރިވަމުން މިދަނީ. ދެން މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ޚާއްޞަ ބޮޑު އޮޕަރޭޝަނެއް ފުލުހުންގެ ފަރާތުން ފަށާފަވާއިރު، މިކަމަކީ ހަމަ ސަރުކާރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދީގެން، މިކަމާ ގުޅުންހުރި ހަމަ ސިޔާސަތުތައް ވެސް ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުގެ މިވީ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ހަމަ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަކިން ޚާއްޞަކޮށް ހަމަ ޚާއްޞަ އިސްކަމެއް ދެއްވާ އެ ދިމާލުގެ ގޮތުގަ ނުވަތަ އެ ދާއިރާގެ ގޮތުގަ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ތަންފީޒީ އިދާރާތަކުން މިކުރާ މަސައްކަތްތައް ހަރުދަނާ ކުރުމާ އެކީގަ މިކަމާ ގުޅުންހުރި ގާނޫނުތަކާ ގަވާއިދުތަކަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނެވުމަކީ ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް މުހިއްމު ތަޞައްވުރެއް. އެމަނިކުފާނު މީގެ ކުރިން ފާހަގަކުރައްވާފަވޭ ހަމަ މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނެވުމަށް މިކުރެވޭ މަސައްކަތްތަކުގަ މަރުގެ އަދަބު ހިމެނޭހެން ބޮޑެތި އަދަބުތައް ކަނޑައެޅުމަށްޓަކާ ހަމަ މި ބިލް އިތުރަށް ދިރާސާ ކުރައްވުމަށް ކަމާބެހޭ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މީގެ ކުރިން އަންގަވާފަ އެބަވޭ. އެގޮތުން ހަމަ ދުނިޔޭގެ އެންމެ ކުރިއަރާފަވާ ބޮޑެތި ގައުމުތަކަށް ބަލާލާއިރުވެސް، މަސްތުވާތަކެތި އެތެރެކުރުމުގެ ނުވަތަ ވިޔަފާރިކުރުމުގެ ކުށް ސާބިތުވާ ފަރާތްތަކަށް ހަމަ މި މަރުގެ އަދަބު ހިމެނޭހެން ބޮޑެތި އަދަބުތައް ދޭކަން ފާހަގަ ކުރައްވާ ހަމަ އެކަންކަމަށް ރިއާޔަތް ކުރެވި، ރާއްޖޭގެވެސް ގާނޫނުތަކާ ގަވާއިދުތަކަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނެވުމުގެ މަސައްކަތް ކުރެވުމަށްޓަކާ ހަމަ އެކަމާ ގުޅުންހުރި ދިރާސާތައް ކުރެވުމަށް ކަމާ ގުޅުންހުރި އިދާރާތަކަށް އެމަނިކުފާނު މިދިޔަ ޖުލައި މަހުގެ ތެރޭގަ އަންގަވާފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް ހަމަ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން ޤައުމީ ޑްރަގް ޕޮލިސީއެއް އެކުލަވާލުމުގެ މަސައްކަތް ވެސް ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވުޒާރާގެ ފަރާތުން ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި އޮޕަރޭޝަނާ ގުޅޭ ގޮތުން ސީޕީ ދެއްވާފަވާ ޚާއްޞަ ބަސްދީގަތުން ގެނެސްދޭނަން. އާދެ، މި ދެން އަޅުގަނޑު ވަކި ތާރީހެއް އެހެން ނުދެންނެވި ކަމުގަވެސް އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ މި އެންގެވުމަކަށް މުޅި ދިވެހިރާއްޖޭގެ މަސްތުވާތަކެތި މި ވަބާއިން ދުރުވުމަށްޓަކާ އަޅުގަނޑުމެން ތަންފީޒު ކުރަންޖެހޭ އިދާރާއަކުން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށްޓަކާ އެންގެވި. އެހެންވީމަ އަޅުގަނޑުމެން ބެލީ ރަށްރަށުގަ ވަކިން މި އޮޕަރޭޝަންތައް ނުހިންގާ މުޅި ދިވެހިރާއްޖޭގަ އެއްކޮށް މި އެއްފަހަރާ މި އޮޕަރޭޝަން ހިންގޭނެ ގޮތަކަށް މި ކަންތައްތައް މި ރޭވުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން މީގެ މިނިސްޓަރގެ އިރުޝާދުގެ ދަށުން މި މިނިސްޓަރު ވެސް މިކަމުގެ އަޅުގަނޑުމެން މި ކުރިއަށްދާނެ ގޮތުގެ ބްރީފިންއާ މި ހުރިހާ ކަމެއް ކުރުމަށް ފަހު އަޅުގަނޑުމެން މި މަސައްކަތަށް ތައްޔާރު ވާން ފަށާ އަދި މި އަޅުގަނޑަށް މީގެ ބްރީފިން މީގެ ހަފްތާއެއްހާ ދުވަސް ކުރިން އަޅުގަނޑަށް ލިބެން ފެއްޓީމަ، އެ ހިސާބުން އަޅުގަނޑު އޮޕަރޭޝަން ހިންގާނެ ތާރީހާ، އޮޕަރޭޝަން ހިންގާނެ ގަޑިއާ މި ހުރިހާ އެއްޗެއް ކަނޑައަޅާ، އޮޕަރޭޝަން ބްރީފިން ހުރިހާ ރީޖަން ކޮމާންޑަރުންނަށް ހިއްސާ ކޮށްދެއްވި. އަދި މި އޮޕަރޭޝަން ރޭ ދަންވަރު މިވަނީ ފެށިފަ. މި އޮޕަރޭޝަން މި އަޅުގަނޑުމެން އެއްކުރި މައުލޫމާތުން މި 100 މި ލޮކޭޝަނެއް، 100 ތަނެއް މި ޗެކް ކުރަމުން ގެންދާނެ. އަދި އެއަށްވުރެ އިތުރުވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް މި ޗެކް ކުރަމުން ދާއިރު. މީގަ މިހާރު ލައިވް އަޕްޑޭޓުގަ، ލައިވް މިވަގުތަށް ލައިވް މި އެރެސްޓް އަޕްޑޭޓަކީ 90. އަދި މި އިތުރަށްވެސް ހައްޔަރުވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. މުޅި ދިވެހި ރާއްޖެ އެއްކޮށް ފަސް ރީޖަނުގަ 500އަށްވުރެ ގިނަ ފުލުހުން މި އޮޕަރޭޝަންގަ މަސައްކަތް ކުރައްވަމުން އެބަ ގެންދަވާ. މި ވަރަށް ކޯޑިނޭޓެޑް މި މުޅި ދިވެހި ރާއްޖޭގަ ހިނގާ އޮޕަރޭޝަނެއް. ޑްރަގް އެންފޯސްމަންޓާ، ކައުންޓަ އިންޓެލިޖެންސާ އަދި މި އަތޮޅު ތެރޭގެ މި އިންވެސްޓިގޭޝަންސާ މި އޮޕަރޭޝަންސާ ގުޅިގެން ހިނގާ މި އޮޕަރޭޝަނެއް މި އޮޕަރޭޝަނަކީ. މި ޑިސްޓްރިބިއުޝަން ނެޓްވޯކްސް ވެސް މަސައްކަތް ކުރަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ވަރަށް ގުޅިގެން ކުރާ ކަމެއް މި ކަމަކީ. ކުރިއްސުރެ ވެސް މިހާރު ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ރީޗް މިހާރު ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަކަށް މިއޮތީ ގޮއްސަ. މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުން ގާއިމްވެފަ މިތިބީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބޭ މައުލޫމާތާ، ރައްޔިތުންގެ ފަރާތުން ލިބޭ މައުލޫމާތާ މި ހުރިހާ އެއްޗެއް މި ދަނީ އަޅުގަނޑުމެންނަށް މި ހަމަ މި ފައްކާވަމުން މި ދަނީ. އަޅުގަނޑު އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ މި މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ޑެއިލީ މި ލިބޭ. ރައްޔިތުންގެ ފަރާތުން މިވެނި ރަށެއްގަ މިވެނި މީހަކު، މިވެނި ރަށެއްގަ މިވެނި ފަރާތަކުން، މިވެނި ރަށެއްގަ މިވެނި މީހަކު މިހާ މުއްސަނދި ކަމެއްގަ އުޅޭ ވާހަކަޔާ މިކަހަލަ މި މައުލޫމާތުތައް ލިބެމުން ދަނީ. އެހެންވީމަ މި އެއްޗިހިތައް އަޅުގަނޑުމެން ބަލާ ދިރާސާކޮށް، އަޅުގަނޑުމެންނަށް ހޯދަން ބޭނުންވާ މައުލޫމާތުތަކާ އެއްޗިހި ރައްޔިތުންގެ ފަރާތުން އަދި މި އަޅުގަނޑުމެން އިންޓެލިޖެންސްގެ ފަރާތުން ހޯދުމަށް ފަހު މި ނިންމީ މުޅި ދިވެހިރާއްޖޭގެ އެއްފަހަރާ މި އޮޕަރޭޝަން ހިންގުމަށްޓަކާ. ދެން މި އޮޕަރޭޝަންގެ ސަބަބުން މިފަދަ މިކަހަލަ ބޮޑު އޮޕަރޭޝަނެއް މި ޑްރަގްސްއާ ދެކޮޅަށް މުޅި ދިވެހިރާއްޖެ ފެއްޓި ފުރަތަމަ ފަހަރަށް މި އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު މި ކަންތައްތަކެއް ދަސްވެގެން ވެސް ދާނެ. ކުރިއަށް މި ހަމައެކަނި މި އޮޕަރޭޝަން ހިންގާ ނިމުނީކީ ނޫން. ކުރިއަށް އޮތް ތަނުގަ ރާއްޖޭގެ މަސްތުވާ އެއްޗިހި އެއްރަށުން އަނެއްރަށަށް ގެންދާ ފަރާތްތަކާ، ރާއްޖެއަށް ޓްރެފިކް ކުރާ ފަރާތްތަކާ، ހުރިހާ އެންމެންނަށް މި އޮޕަރޭޝަން އަޅުގަނޑުމެން ހިންގާނަން. ރާއްޖޭން ބޭރުގަ ހުއްޓަސް، ރާއްޖޭގަ ހުއްޓަސް އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ފަހަތުން އަޅުގަނޑު ދާނަން. އަޅުގަނޑު ބޭނުންވާ ނަތީޖާއަކީ މި ކުށްކުރާ ހުރިހާ އެންމެން ހޯދުން، އަދި މި ނެޓްވޯކްތައް އެއްކޮށް ޑިސްމެންޓްލް ކުރުން. މި ރާއްޖޭން ބޭރުން ރާއްޖެއަށް ޓްރެފިކް ކުރުމަށްޓަކާ ތިބި ފަރާތްތައް، ރާއްޖޭން ބޭރުގަ ތިބި ފަރާތްތަކާ އަދި ރާއްޖެއަށް އެއްޗިހި އެތެރެކޮށް ޑިސްޓްރިބިއުޓް ކުރުމުގަ އުޅޭ ހުރިހާ ފަރާތްތަކެއް ވެސް ހޯދާ އެމީހުން މި ގާނޫނުގެ ކުރިމައްޗަށް ގެނައުން. މި ރާއްޖޭގެ ހުރިހާ މި މީހުން ދިރިއުޅޭ ރަށެއްގަ އުޅޭ ހުރިހާ ފުލުހުންގެ ވެސް ބައިވެރިވުމާއެކު މި ހިންގާ ބޮޑު އޮޕަރޭޝަނެއް މި އޮޕަރޭޝަނަކީ. މިހާރުވެސް މި އޮޕަރޭޝަން ކުރިއަށްދާއިރު މަސްތުވާ އެއްޗިހި ފެނިފަ އެބަހުރި، ކުށްކުރަން ބޭނުންކުރާ އެހެނިހެން ސާމާނުތަކާ އެއްޗިހި ފެނިފަ އެބަހުރި. މި ޑްރަގު މި ސްޓްރީޓް ލެވެލްގަ ވިއްކުމަށްޓަކާ ޕެކްކުރަން ބޭނުންކުރާ ސާމާނާ، ކައްޓާޔާ، މި ކިރަން ބޭނުންކުރާ އެއްޗިއްސާ، ރާކައްކަން ބޭނުންކުރާ އެއްޗިއްސާ، އަދި އެހެނިހެން ކުށްކުށުގަ ބޭނުންކުރެވޭނެ ފަދަ އެއްޗިހިވެސް އަޅުގަނޑުމެން މިހާރު ވަނީ ހޯދާފަ. 90 މީހުންގެ އިތުރުން މިއަދު އަދި މިއަދު މި ދާގޮތަށް ބަލާފަވެސް އިތުރަށް މީހުން ހައްޔަރުވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މި ނުހިނގި، މި އެންމެ ބޮޑެތި މީހުން ތިބި ރަށްރަށުގަ މިހާރު މި އެ ހިނގަމުން އެދަނީ. ހަމަ ކުރިއަށް އޮތް ރަށްރަށުގަ ހަމަ ކުރިއަށް އޮތް ތަނުގަ އެހެން ރަށްރަށުގެ ހަމަ މި އޮޕަރޭޝަންތައް ކުރިއަށް ދާނެ. އެހެންވީމަ އެ ވާހަކަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ މިއަދު ފުލުހުން ކުރިއަށް ގެންދާ ޚާއްޞަ އޮޕަރޭޝަން، އޮޕަރޭޝަން އަލިމަގާ ގުޅޭ ގޮތުން ސީޕީ ނަވީން އަޅުމެންނަށް ދެއްވި ފޯން ކޯލް އިންޓަވިއު. އެމަނިކުފާނުގެ ވާހަކަފުޅުގައި ހަމަ މިއަދު މި އޮޕަރޭޝަން 100އަށް ވުރެ ގިނަ ތަންތާ ކުރިއަށް ގެންދެވޭ ކަމަކު، ކުރިއަށް އޮތްތާ ހަމަ މި އޮޕަރޭޝަން އިތުރަށް ފުޅާކުރެވިގެން ދާނެކަން ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި ހަމަ ފުލުހުންނަށް އިންޓެލިޖެންސްގެ ޒަރީއާއިން އެކި އެކި ގޮތްގޮތުން ލިބިފަވާ މައުލޫމާތުތަކަށް ރިއާޔަތްކޮށް ހަމަ ރާއްޖެއާ ރާއްޖޭން ބޭރުގަވެސް މި ވިޔަފާރި ކުރުމުގަ ހަރަކާތްތެރިވާ ފަރާތްތައް ދެނެގަތުމަށްޓަކާ ޚާއްޞަ މަސައްކަތްތަކެއް ހަމަ މިހާރުވެސް ކުރަމުންދާއިރު، މިހާރު މި ކުރެވޭ މަސައްކަތްތައް ހަމަ ކުރިއަށް އޮތްތާ ވަރަށް ބޮޑަށް ފުޅާކުރެވިގެން ދާނެކަން ސީޕީ ވަނީ ފާހަގަކުރައްވާފަ. އަދި ސީޕީގެ ވާހަކަފުޅުގަވެސް ފާހަގަކުރެއްވި ފަދައިން މިއަދުގެ މި އޮޕަރޭޝަންގެ މިހާތަނަށް އައިއިރުވެސް ހަމަ ފުލުހުން ދާދި އިރުކޮޅެއް ކުރިން މިވަނީ ޓްވީޓެއްވެސް ކޮށްފަ މި އޮޕަރޭޝަންގެ ތެރެއިން ބައެއް މަންޒަރުތައް ހަމަ ސޯޝަލް މީޑިއާގަ ހިއްސާކޮށްފަވާއިރު، ފައިސާއާ އަދި ހަމަ އެހެންމެ މި މަސައްކަތުގަ ނުވަތަ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރުމުގަ މި ބޭނުންކުރާ އެކި އެކި އާލާތްތައް ހަމަ ފުލުހުން ހޯދާ އަތުލައިގެންފަވާކަން ފާހަގަ ކުރެވޭ. އަދި ހަމަ ޑްރަގް ވިޔަފާރި ކުރުމުގަ އައްޑާތަކުގެ ގޮތުގަ މި ބޭނުންކުރާ އެކި އެކި ތަންތަން ވެސް ހަމަ މި ރެއިޑް ކުރެވި، މި މަސްތުވާތަކެތި ވެސް މިހާތަނަށް އައިއިރު ހަމަ މި އެކި ސަރަހައްދުތަކުން އަތުލައިގަނެވިފަވާކަން ސީޕީ ވެސް ފާހަގަ ކުރައްވާފައިވާއިރު ހަމަ މި ކަންކަމާ ގުޅުންހުރި ބައެއް މަންޒަރުތައް ފެންނާނެހެން ހަމަ ފޮޓޯތައް ވެސް ކުޑައިރުކޮޅެއް ކުރިން ފުލުހުންގެ ފަރާތުން މިހާރު މިވަނީ ސޯޝަލް މީޑިއާގަ ވެސް ހިއްސާ ކޮށްފަ. ދެން އަޅުމެންނަށް ފާހަގަކުރެވިގެން މި ދަނީ ހަމަ މިއަދު މި ކުރިއަށް ގެންދެވޭ އޮޕަރޭޝަންގެ ތެރެއިން މަސްތުވާތަކެތީގެ މި ނެޓްވޯކްތައް ހަރަކާތްތެރިވާ އެކި އެކި ސަރަހައްދުތަކަށް އަދި ހާއްސަކޮށް އާބާދީ ބޮޑެތި ސަރަހައްދުތަކަށް ހަމަ ވަރަށް ބޮޑަށް އިސްކަމެއް ދީގެން މި ޚާއްޞަ މަސައްކަތްތަކެއް ކުރެވިގެންދާ ތަން. މިގޮތުން ވިޔަފާރި އައްޑާތަކުގެ ގޮތުގަ ނުވަތަ ޑްރަގް ނެޓްވޯކްތައް ހަރަކާތްތެރިވާ ތަންތަނަށް ވަކިން ޚާއްޞަ ހަމަ ސަމާލުކަމެއް ދެވިގެން މި މަސައްކަތް ކުރެވިގެން ދާކަން ފުލުހުންގެ ފަރާތުން ފާހަގަ ކުރައްވާ. ޚާއްޞަކޮށް މި އެކި އެކި ގޮތްގޮތުން ހަމަ ފުލުހުންނަށް ލިބިފަ ހުރި މައުލޫމާތުތަކުގެ އަލީގަ މީގެ ކުރީގަ މި މައުލޫމާތު ލިބުމުން ވަކި އޮޕަރޭޝަންތަކެއްގެ ގޮތުގަ، ވަކިވަކި އޮޕަރޭޝަންތަކެއްގެ ގޮތުގަ އެކި ސަރަހައްދުތަކުގަ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މަސައްކަތް ކުރެވުނެއް ކަމަކު، މިއަދު މި ހިންގޭ އޮޕަރޭޝަނަކީ ހަމަ އެއްފަހަރާ އެއް ވަގުތެއްގަ އެކި ސަރަހައްދުތަކުގަ ސިމަލްޓޭނިއަސްކޮށް ހަމަ ފުލުހުން ކުރިއަށް ގެންދާ ޚާއްޞަ އޮޕަރޭޝަނެއްކަން ސީޕީ ވެސް މިވަނީ ފާހަގަކޮށްފަ. އެގޮތުން މި އޮޕަރޭޝަންގަ 500 ވުރެ ގިނަ ފުލުހުން އެބަ ބައިވެރިވޭ. ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް އަދި ހާއްސަކޮށް އަޅުން ކުރިން ހަމަ ފާހަގަކޮށްލިހެން އާބާދީ ބޮޑެތި ސަރަހައްދުތަކަށް އެހެންވެ ބޮޑަށް މި ހަމަ ސަމާލުކަން ދެވިގެން ފުލުހުން މި އޮޕަރޭޝަން ކުރިއަށް ގެންދާކަން މި ފާހަގަކުރެވިގެން މިދަނީ. އާދެ، މި އޮޕަރޭޝަންގަ މި 500 ވުރެ ގިނަ ފުލުހުން ބައިވެރިވާއިރުގަ، ހަމަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ މިހާތަނަށް ހަމަ ފުލުހުން މި ހިއްސާކޮށްފައިވާ ފޮޓޯތަކުގަ ވެސް ހަމަ މި ޑްރަގް މި ބަންދުކުރުމަށް މި ބޭނުންކުރާ ބައެއް ތަކެއްޗާ އަދި ހަމަ ގިނަ އަދަދެއްގެ ފައިސާ ވެސް މި ފެނިފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. ކުރިން ފުލުހުން ވެސް ވަނީ އަޅުގަނޑުމެންނަށް މި މައުލޫމާތުތައް ހިއްސާކުރައްވާފަ. މިފަދަ ތަފާތު އެކި ތަކެތި މި އޮޕަރޭޝަންގެ ތެރެއިން ފެންނަމުން ދާކަން. ދެން މި މަސްތުވާތަކެއްޗާ ގުޅުން ހުރި ކަންތައްތަކުގަ ގުޅޭ ގޮތުން ހަމަ ގިނަ ފިޔަވަޅުތައް އަޅާ މި ކަންތައްތައް މި މުޖްތަމަޢުން ނައްތާލުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ހަމަ ކުރެވެމުން އަންނަކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ މި ދާދި ފަހުން މި ފާސްކުރި އަދި މިހާރު އަމަލު ކުރެވެމުން އަންނަ ގޭންގު ކުށްތައް ހުއްޓުމުގެ ގާނޫނަކީ ވެސް ހަމަ މިގޮތަށް ފާހަގަކޮށްލެވޭ ގާނޫނު. މި ގާނޫނުގެ ދަށުން ހަމަ މި ރޭވިގެން މި ކުރިއަށް ގެންދާ ތަފާތު އެކި މި ކުށްތައް ހުއްޓުވުމަށްޓަކާ މި ހަރުކަށި ފިޔަވަޅުތަކެއް ހަމަ އެޅިފަވާކަން ފާހަގަކޮށްލެވޭ. މަސްތުވާތަކެއްޗަކީ ވެސް މިގޮތަށް ހަމަ ކުރިއަށް ގެންދެވޭ ބައެއް މި ކުށްތަކަށް ހަމަ ފާހަގަކޮށްލެވޭ ގޮތުން، ވަރަށް ގިނަ ފަރާތްތައް ގުޅިގެން މިފަދަ ތަފާތު އެކި މި ކުށްތައް ކުރިއަށް ދާއިރުގަ މި ރާވާގެން މި ހިންގާ ކުށްތަކަކީ ގޭންގު ކުށްތަކުގެ ގޮތުގަ މިހާރު ހަމަ ޤާނޫނު ބަލައިގަނޭ. އެހެންކަމުން އެ ޤާނޫނުގަ މި އޮންނަ ގޮތަށް ފިޔަވަޅުތައް އެޅިގެން ދާކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. މީގެ ތެރޭގަ ހަމަ ބޮޑެތި ޖޫރިމަނާ ކުރުމާ އަދި މީގެ އިތުރުން މިފަދަ ކަންތައްތައް، މި ޖަލު ހުކުމާ އަދި މީގެ އިތުރުން ހަމަ މިފަދަ ކަންތައްތަކުގަ މި ހޯދާފަވާ ފައިސާއަކީ އެއީ މި ނުހައްގުން މުއްސަނދިކަން ހޯދުމަށްޓަކާ ހޯދާފަވާ ފައިސާގެ ގޮތުގަ މި ގަބޫލު ކުރެވި އެ ފައިސާ ދައުލަތަށް ނެގުމަށް މި ހުކުމް ކުރެވޭ ގޮތްތަކާ އިޖުރާއަތްތައް ވެސް ހަމަ މި ގާނޫނުގަ ހިމަނުއްވާފަވާކަން ފާހަގަކޮށްލެވޭ. މި ގާނޫނުތަކުގެ ބޭނުމަކީ އަދި މީގެ އިތުރުން ހަމަ މިހާރު މަޖިލީހުގެ ކޮމިޓީގެ މި މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގަ ވެސް ހަމަ މަރުގެ ހުކުމް މި ގެނައުމަށްޓަކާ މި ސަރުކާރު މިވަނީ ނިންމަވާފަ. މި ހުކުމް ގެނައުމަށް ނިންމަވާފަ ވެސް މި ވަނީ ހަމަ މިކަމާ ގުޅޭ ގޮތުން މި މައްސަލަ ހައްލުކޮށް، މި ރައްޔިތުން އަދި މި މުޖްތަމަޢު މިކަމުން ސަލާމަތް ކުރުމަށްޓަކާ ކަމަށް ފާހަގަކޮށްލެވޭ. ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑުމެން ހަމަ މިހާރު މި ދައްކާ ފޮޓޯތަކަކީ ވެސް މި އޮޕަރޭޝަންގަ ހަމަ މިހާތަނަށް ފެނިފަވާ ބައެއް ތަކެތީގެ ފޮޓޯތަކެއް. މީ ހަމަ މި އޮޕަރޭޝަން ކުރިއަށް ދާ އިރުގަ ފުލުހުން އަޅުގަނޑުމެންނާ ހިއްސާ ކުރަވަމުން ދާ މި ބައެއް މަންޒަރުތައް. އަދި ހަމަ މި ކުރިއަށް އޮތް ތަނުގަ ވެސް އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި އޮޕަރޭޝަންގެ އެންމެ ފަހުގެ މި މައުލޫމާތުތައް ހަމަ ވަގުތުން ގެނެސްދެމުން ދާނަން. މި އޮޕަރޭޝަނަކީ މި ރާއްޖޭގެ 100އަށްވުރެ ގިނަ، 100 ތަނެއްގަ ކުރިއަށްދާ އޮޕަރޭޝަނެއް. އެހެންނަމަވެސް ހަމަ މި އޮޕަރޭޝަންގެ ތެރެއިން އިތުރު ތަންތަން ބަލަން ޖެހިއްޖެ ހާލަތެއްގަ، މިއަދު ހަމަ މި އޮޕަރޭޝަންގަ އިތުރު ތަންތަން ވެސް މި ބަލާނެ ކަމަށް ސީޕީ ނަވީން ވެސް މިވަނީ ވިދާޅުވެފަ. އަދި ހަމަ މީގެ އިތުރުން މި އޮޕަރޭޝަން ކުރިއަށްދާއިރުގަ، މި ފާހަގަކުރެވޭ ފަރާތްތަކާމެދު އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅުއްވާ އަދި މި ހައްޔަރު ކުރާ ފަރާތްތައްވެސް ހަމަ މި ގާނޫނުތަކުން މި އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ އެ ކަންތައްތައް އެ މަރުހަލާތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް ސީޕީ މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރަށް ހަމަ މި އޮޕަރޭޝަންތައް އިތުރަށް ފުޅާކޮށް، މި ރާއްޖޭން ބޭރުގަވެސް މިފަދަ އަޅުގަނޑުމެން ހަމަ ފެނިގެން މިދަނީ އެކި އެކި ފަރާތްތައް ގުޅިގެން މިފަދަ ކުށްތައް ކުރާ ކަން. އެގޮތުން ހަމަ ރާއްޖޭން ބޭރުގަ ބައެއް ފަރާތްތައް ތިބެގެން ވެސް ހަމަ މިފަދަ އެކި މި މަސްތުވާތަކެތި ރާއްޖޭން އެތެރެ ކުރުމާ، މިފަދަ ތަފާތު އެކި ކުށްތަކުގަ ބައިވެރިވާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން އެ ފަރާތްތަކާ މެދު ވެސް އަޅަންޖެހޭ ފިޔަވަޅުތައް ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް މި ހީވަނީ ރާއްޖޭން ބޭރުގަ ތިބި ކަމުގަ ވާނަމަ އެ ފިޔަވަޅު ފިޔަވަޅުތައް ނޭޅޭނެ ކަމަށް، ރާއްޖޭގަ މިއޮތް ޤާނޫނެއް އެ ފަރާތްތަކާ މެދު ނުހިނގާނެ ކަމަށް. އެހެންނަމަވެސް ހަމަ މި ރާއްޖޭން ބޭރުގަ ތިބި ކަމުގަ ވާނަމަވެސް އެ ފަރާތްތަކާ މެދު ޤާނޫނުގެ ދަށުން މި އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާ، މި ޤާނޫނުގެ ކުރިމައްޗަށް މި ފަރާތްތައް ގެންނާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. ދެން މީގެ ކުރިން ހަމަ މި ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ވެސް ވިދާޅުވެފަ ވަނީ މި ދެކުނުގެ މި ފާހަގަކުރެވޭ މިފަދަ ތަފާތު އެކި ގްރޫޕްތައް ނުވަތަ ވިޔަފާރި ކުރާ ފަރާތްތައް އިސްކޮށް ހަރަކާތްތެރިވާ ފަރާތްތަކާ ދެކޮޅަށް ޚާއްޞަ އޮޕަރޭޝަންތައް މީގެ ކުރިން ވެސް މިވަނީ ކުރިއަށް ގެންގޮސްފަ. މި އޮޕަރޭޝަންތަކުގަ ވެސް ހަމަ މި ވަރަށް ބޮޑު ކާމިޔާބީތަކެއް ހާސިލް ކޮށްފަ އެބަވޭ. އެގޮތުން ފުވައްމުލަކުގަ ވެސް ހަމަ މި އެއްކޮށްހެން މިފަދަ ވިޔަފާރިތައް ކުރާ ގިނަ އަދަދެއްގެ ފަރާތްތައް ހައްޔަރު ކުރެވިގެން ދިޔަ. އަދި މީގެ އިތުރުން ހަމަ ރާއްޖެއަށް މިފަދަ މި މަސްތުވާތަކެތި އެތެރެކުރުމަށް ނުވަތަ މި އެތެރެކުރަން އުޅޭ މަސްތުވާތަކެތި މި ހިފެހެއްޓި. އަދި މީގެ އިތުރަށް މި އެއީ ވައިގެ މަގުންނާ އަދި ކަނޑުމަގުން ވެސް ހަމަ މި ހިފެހެއްޓެމުން ދާކަން ފާހަގަކޮށްލެވޭ. ދާދި ފަހުން ވެސް މި ލަންކާގެ މި ބޯޓެއްގަ ރާއްޖެ ކަނޑުމަގުން އެތެރެކުރަން އުޅުނު ގިނަ އަދަދެއްގެ މަސްތުވާތަކެތި ވެސް ހަމަ އަތުލައިގަތްކަން އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވޭ. މި ހުރިހާ މަސައްކަތަކީ ވެސް މި ރާއްޖޭގަ މިއޮތް އެންމެ ބޮޑު މައްސަލަ އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެން ބަލާކަމުގަ ވާނަމަ، މަސްތުވާތަކެތީގެ މައްސަލަޔަކީ މިއަދު ހަމަ މި މުޖްތަމަޢަށް ދިމާވެފަ އޮތް އެންމެ ބޮޑު މައްސަލަ. މި މައްސަލަ ހައްލު ކުރެވުމަކީ ކޮންމެ ބޭފުޅަކު ވެސް އަޅުގަނޑުމެން ހަމަ މި ވާހަކަތައް ދެކެވޭ އިރުގަ ފާހަގަކުރާ ކަމަކީ، ރާއްޖޭގެ މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އިޖްތިމާޢީ ގޮތުން މިހުރި ބޮޑެތި ކުށްތައް ހަމަ ރާއްޖެއިން އެއްކޮށް ނައްތާލެވޭނެ ކަމަށް. އެހެންކަމުން މި ސަރުކާރުން އެންމެ މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތަކީ، ރާއްޖެއަށް ކުރިމަތިވެފަ މިއޮތް މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލު ކުރުން. ދެން ގާނޫނާ ގަވާއިދުތަކަށް މި ގެނެވޭ މި ބަދަލުތަކުގެ އިތުރުން ނުވަތަ ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުމުގެ މަސައްކަތް ކުރެވެމުންދާއިރު، އަމަލީ ގޮތެއްގަ ހަމަ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ފުޅާ މަސައްކަތްތަކެއް ހަމަ މި ސަރުކާރުން ވެސް ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ހާއްސަކޮށް ވަޔާ ކަނޑުމަގުން މަސްތުވާތަކެތި އެތެރެކުރުމަށް މިހުރި ދޮރުތައް ބަންދުކުރުމަށްޓަކާ ސަވައިލެންސް ނިޒާމް މިހާރަށްވުރެ ވެސް ބޮޑަށް ހަރުދަނާ ކުރުމަށް ފާއިތުވެދިޔަ މުއްދަތުގެ ތެރޭގަ ހަމަ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިފަވޭ. އޭގެ ނަތީޖާ ކަންނޭނގެ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ފަހަކަށް އައިސް މިގޮތަށް މިހުރި މި އެކި އެކި މި އޮޕަރޭޝަންތަކުގެ ތެރޭގަ އަދި ހާއްސަކޮށް މި ފުލުހުން އެކަނި ހިންގޭ އޮޕަރޭޝަންތަކެއް ނޫން. މިފަދަ މި އޮޕަރޭޝަންތަކަކީ ހަމަ ސަލާމަތީ އެކި އެކި ހިދުމަތްތައް ވަރަށް ބޮޑަށް ގުޅިގެން ޖޮއިންޓް އޮޕަރޭޝަންތަކެއްގެ ގޮތުގަ ހަމަ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މި ހިންގޭ އެކި އެކި ރެއިޑް އޮޕަރޭޝަންތައް މި ކުރިއަށް މި ގެންދެވެނީ. އެހެންކަމަށް ވުމާއެކީގަ ހާއްސަކޮށް އިމިގްރޭޝަން އަދި ހަމަ ކަސްޓަމްސްގެ ވެސް ބައިވެރިވުމާ އެބޭފުޅުންގެ ވެސް އެހީތެރިކަމާ އެކީގަ މި ކުރެވޭ މަސައްކަތްތަކާ އެކު އެކީގަ ހަމަ މިގޮތަށް މި އެތެރެކުރެވޭ ވަރަށް ގިނަ އަދަދެއްގެ މަސްތުވާތަކެތި މިހާތަނަށް އައިރުވެސް ހަމަ ކަމާ ގުޅުންހުރި ފަރާތްތަކުން މިވަނީ އަތުލައިގެންފަ ހުއްޓުވާފަ. އަދި ހަމަ އެކަންކަމާ ދެކޮޅަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ އެކަންކަމުގަ ޝާމިލްވާ ފަރާތްތަކަށް ޝަރުއީ ނިޒާމްގެ ތެރެއިން ނުވަތަ ޝަރުއީ މަރުހަލާގެ ތެރެއިން މި ކުރިއަށް ގެންދަން ޖެހޭ ކަންކަން ވެސް ހަމަ އަވަސް ކުރުމަށްޓަކާ ޚާއްޞަ މަސައްކަތްތަކެއް ހަމަ ސަރުކާރުގެ ފަރާތުން ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި މިއާއެކީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހާއްސަކޮށް މި ރާއްޖޭގެ މި ސަރަހައްދު ބެލެހެއްޓުމަށް މި ކުރެވޭ މަސައްކަތްތައް ވެސް ހަމަ އިތުރަށް ހަރުދަނާކޮށް، ހާއްސަކޮށް ވަޔާ ކަނޑުމަގުން ރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމުގަ ހަމަ އެންމެ ފަހުގެ އާލާތްތަކާ އެންމެ ފަހުގެ ވަސީލަތްތައް އަދި ހާއްސަކޮށް ޕޯޓްތަކަށް ބެލިކަމުގަ ވީނަމަވެސް، މި ވައިގެ ބަނދަރުތަކަށް ބެލިކަމުގަ ވީނަމަވެސް ހަމަ މި ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އެ ބޭނުންވާ ވަސީލަތްތަކާ އެ ބޭނުންވާ އެހީތެރިކަން ހަމަ ކަމާ ގުޅުންހުރި އިދާރާތަކަށް ފޯރުކޮށްދިނުމަށް ހަމަ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާ ގޮތުން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ބެލިކަމުގަ ވީނަމަވެސް އަދި ރާއްޖޭގެ އެހެނިހެން އިންޓަރނޭޝަނަލް ވައިގެ ބަނދަރުތަކާ އަދި ޕޯޓްތަކުގެ ގޮތުގަ މި ބޭނުންކުރާ މައި ބަނދަރުތަކުގެ ހަމަ ސަވައިލެންސްގެ ކަންކަން މިހާރަށްވުރެން ހަރުދަނާ ކުރުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭ އިރު، އަޅުގަނޑުމެންނަށް މި ގަބޫލުކުރެވެނީ ޚާއްޞަކޮށް މި ޑްރޯންގެ އެހީގަވެސް ހަމަ މިހާރު މި ހިންގޭ އެކި އެކި އޮޕަރޭޝަންތަކުގަ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަށް މި އެކި އެކި ބޭނުންތަކުގަ މި ވަންނަ ފަރާތްތަކުގެ ތެރެއިން ވެސް ހާއްސަކޮށް ޝައްކު ކުރެވޭ ނުވަތަ އިންޓެލިޖެންސް މައުލޫމާތަކާ ގުޅިގެން ހަމަ އިތުރަށް ބަލަންޖެހޭ ކަންކަން ބެލުމަށްޓަކާ އެ ބޭނުންވާ އެހީތެރިކަން ހަމަ ފަންނީ ގޮތުންނާ އަދި ހަމަ އެހެންމެ ތަކެތީގެ ގޮތުން ބެލިކަމުގަ ވީނަމަވެސް ހަމަ ސަރުކާރުން ފޯރުކޮށްދެމުން ދާކަން. މިއާ އެކީގަ ހާއްސަކޮށް މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ އަޅުގަނޑުމެންނަށް ހަމަ މި ބޮޑެތި ކުރިއެރުންތަކެއް، ބޮޑެތި ކާމިޔާބީތަކެއް މި ހަމަ ހޯދެމުން ދާކަން މި ފާހަގަކުރެވިގެން ވެސް މިދަނީ. އެހެންވެދޯ؟ އާދެ. މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި އަޅުގަނޑުމެން މި ގެނެސްދެނީ ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާއިލް ނަވީން އަޅުގަނޑުމެން ޕީއެސްއެމް ނިއުސްއަށް މި ދެއްވި އިންޓަވިއު. އާދެ، މި ދެން އަޅުގަނޑު ވަކި ތާރީހެއް އެހެން ނުދެންނެވި ކަމުގަވެސް އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ މި އެންގެވުމަކަށް މުޅި ދިވެހިރާއްޖޭގެ މަސްތުވާތަކެތި މި ވަބާއިން ދުރުވުމަށްޓަކާ އަޅުންމެން ތަންފީޒު ކުރަންޖެހޭ، ވުޒާރާއަކުން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށްޓަކާ އެންގެވި. އެހެންވީމަ އަޅުގަނޑުމެން ބެލީ ރަށްރަށުގަ ވަކިން މި އޮޕަރޭޝަންތައް ނުހިންގާ މުޅި ދިވެހިރާއްޖޭގަ އެއްކޮށް މި އެއްފަހަރާ މި އޮޕަރޭޝަން ހިންގޭނެ ގޮތަކަށް މި ކަންތައްތައް މި ރޭވުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން މީގެ މިނިސްޓަރގެ އިރުޝާދުގެ ދަށުން މި މިނިސްޓަރު ވެސް މިކަމުގެ އަޅުގަނޑުމެން މި ކުރިއަށް ދާނެ ގޮތުގެ ބްރީފިންއާ މި ހުރިހާ ކަމެއް ކުރުމަށް ފަހު އަޅުގަނޑުމެން މި މަސައްކަތަށް ތައްޔާރު ވާން ފަށާ އަދި މި އަޅުގަނޑަށް މީގެ ބްރީފިން މީގެ ހަފްތާއެއްހާ ދުވަސް ކުރިން އަޅުގަނޑަށް ލިބެން ފެއްޓީމަ އެ ހިސާބުން އަޅުގަނޑު އޮޕަރޭޝަން ހިންގާނެ ތާރީހާ، އޮޕަރޭޝަން ހިންގާނެ ގަޑިއާ މި ހުރިހާ އެއްޗެއް ކަނޑައަޅާ އޮޕަރޭޝަން ބްރީފިން ހުރިހާ ރީޖަން ކޮމާންޑަރުންނަށް ހިއްސާ ކޮށްދެއްވި. އަދި މި އޮޕަރޭޝަން ރޭ ދަންވަރު މިވަނީ ފެށިފަ. މި އޮޕަރޭޝަން މި އަޅުގަނޑުމެން އެއްކުރި މައުލޫމާތުން މި 100 މި ލޮކޭޝަނެއް، 100 ތަނެއް މި ޗެކް ކުރަމުން ގެންދާނެ. އަދި އެއަށްވުރެ އިތުރުވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް މި ޗެކް ކުރަމުން ދާއިރު. މީގަ މިހާރު ލައިވް އަޕްޑޭޓުގަ، ލައިވް މިވަގުތަށް ލައިވް މި އެރެސްޓް އަޕްޑޭޓަކީ 90. އަދި މި އިތުރަށްވެސް ހައްޔަރުވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. މުޅި ދިވެހި ރާއްޖެ އެއްކޮށް ފަސް ރީޖަނުގަ 500އަށްވުރެ ގިނަ ފުލުހުން މި އޮޕަރޭޝަންގަ މަސައްކަތް ކުރައްވަމުން އެބަ ގެންދަވާ. މި ވަރަށް ކޯޑިނޭޓެޑް މި މުޅި ދިވެހި ރާއްޖޭގަ ހިނގާ އޮޕަރޭޝަނެއް. ޑްރަގް އެންފޯސްމަންޓާ، ކައުންޓަރ އިންޓެލިޖެންސާ އަދި މި އަތޮޅު ތެރޭގެ މި އިންވެސްޓިގޭޝަންސާ މި އޮޕަރޭޝަންސާ ގުޅިގެން ހިނގާ މި އޮޕަރޭޝަނެއް މި އޮޕަރޭޝަނަކީ. މި ޑިސްޓްރިބިއުޝަން ނެޓްވޯކްސް ވެސް މަސައްކަތް ކުރަނީ ރާއްޖޭގަ އެކި ކަންކޮޅުތަކުގަ ވަރަށް ގުޅިގެން ކުރާ ކަމެއް މި ކަމަކީ. ކުރިއްސުރެ ވެސް މިހާރު ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ރީޗް މިހާރު ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަކަށް މިއަދި ގޮއްސަ. މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުން ގާއިމްވެފަ މިތިބީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބޭ މައުލޫމާތާ، ރައްޔިތުންގެ ފަރާތުން ލިބޭ މައުލޫމާތާ މި ހުރިހާ އެއްޗެއް މި ދަނީ އަޅުގަނޑުމެންނަށް މި ހަމަ މި ފައްކާވަމުން މި ދަނީ. އަޅުގަނޑު އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ މި މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ޑެއިލީ މި ލިބޭ ރައްޔިތުންގެ ފަރާތުން މިވެނި ރަށެއްގަ މިވެނި މީހަކު، މިވެނި ރަށެއްގަ މިވެނި ފަރާތަކުން، މިވެނި ރަށެއްގަ މިވެނި މީހަކު މިހާ މުއްސަނދި ކަމެއްގަ އުޅޭ ވާހަކަޔާ މިކަހަލަ މި މައުލޫމާތުތައް ލިބެމުން ދަނީ. އެހެންވީމަ މި އެއްޗިހިތައް އަޅުގަނޑުމެން ބަލާ ދިރާސާކޮށް، އަޅުގަނޑުމެންނަށް ހޯދަން ބޭނުންވާ މައުލޫމާތުތަކާ އެއްޗިހި ރައްޔިތުންގެ ފަރާތުން އަދި މި އަޅުގަނޑުމެން އިންޓެލިޖެންސްގެ ފަރާތުން ހޯދުމަށް ފަހު މި ނިންމީ މުޅި ދިވެހިރާއްޖޭގެ އެއްފަހަރާ މި އޮޕަރޭޝަން ހިންގުމަށްޓަކާ. ދެން މި އޮޕަރޭޝަންގެ ސަބަބުން މިފަދަ މިކަހަލަ ބޮޑު އޮޕަރޭޝަނެއް މި ޑްރަގްސްއާ ދެކޮޅަށް މުޅި ދިވެހިރާއްޖެ ފެއްޓި ފުރަތަމަ ފަހަރަށް މި އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު މި ކަންތައްތަކެއް ދަސްވެގެން ވެސް ދާނެ. ކުރިއަށް މި ހަމައެކަނި މި އޮޕަރޭޝަން ހިންގާ ނިމުނީކީ ނޫން. ކުރިއަށް އޮތް ތަނުގަ ރާއްޖޭގެ މަސްތުވާ އެއްޗިހި އެއްރަށުން އަނެއްރަށަށް ގެންދާ ފަރާތްތަކާ، ރާއްޖެއަށް ޓްރެފިކް ކުރާ ފަރާތްތަކާ، ހުރިހާ އެންމެންނަށް މި އޮޕަރޭޝަން އަޅުގަނޑުމެން ހިންގާނަން. ރާއްޖޭން ބޭރުގަ ހުއްޓަސް، ރާއްޖޭގަ ހުއްޓަސް އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ފަހަތުން އަޅުގަނޑު ދާނަން. އަޅުގަނޑު ބޭނުންވާ ނަތީޖާއަކީ މި ކުށްކުރާ ހުރިހާ އެންމެން ހޯދުން، އަދި މި ނެޓްވޯކްތައް އެއްކޮށް ޑިސްމެންޓްލް ކުރުން. މި ރާއްޖޭން ބޭރުން ރާއްޖެއަށް ޓްރެފިކް ކުރުމަށްޓަކާ ތިބި ފަރާތްތައް، ރާއްޖޭން ބޭރުގަ ތިބި ފަރާތްތަކާ އަދި ރާއްޖެއަށް އެއްޗިހި އެތެރެކޮށް ޑިސްޓްރިބިއުޓް ކުރުމުގަ އުޅޭ ހުރިހާ ފަރާތްތަކެއް ވެސް ހޯދާ އެމީހުން މި ގާނޫނުގެ ކުރިމައްޗަށް ގެނައުން. މި ރާއްޖޭގެ ހުރިހާ މި މީހުން ދިރިއުޅޭ ރަށެއްގަ އުޅޭ ހުރިހާ ފުލުހުންގެ ވެސް ބައިވެރިވުމާއެކު މި ހިންގާ ބޮޑު އޮޕަރޭޝަނެއް މި އޮޕަރޭޝަނަކީ. މިހާރުވެސް މި އޮޕަރޭޝަން ކުރިއަށްދާއިރު މަސްތުވާ އެއްޗިހި ފެނިފަ އެބަހުރި، ކުށްކުރަން ބޭނުންކުރާ އެހެނިހެން ސާމާނުތަކާ އެއްޗިހި ފެނިފަ އެބަހުރި. މި ޑްރަގު މި ސްޓްރީޓް ލެވެލްގަ ވިއްކުމަށްޓަކާ ޕެކްކުރަން ބޭނުންކުރާ ސާމާނާ ކައްޓާޔާ މި ކިރަން ބޭނުންކުރާ އެއްޗިއްސާ، ރާ ކައްކަން ބޭނުންކުރާ އެއްޗިއްސާ، އަދި އެހެނިހެން ކުށްކުށުގަ ބޭނުންކުރެވޭނެ ފަދަ އެއްޗިހިވެސް އަޅުގަނޑުމެން މިހާރު ވަނީ ހޯދާފަ. 90 މީހުންގެ އިތުރުން މިއަދު އަދި މިއަދު މި ދާގޮތަށް ބަލާފަވެސް އިތުރަށް މީހުން ހައްޔަރުވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މި ނުހިނގި، މި އެންމެ ބޮޑެތި މީހުން ތިބި ރަށްރަށުގަ މިހާރު މި އެ ހިނގަމުން އެދަނީ. ހަމަ ކުރިއަށް އޮތް ރަށްރަށުގަ ހަމަ ކުރިއަށް އޮތް ތަނުގަ އެހެން ރަށްރަށުގެ ހަމަ މި އޮޕަރޭޝަންތައް ކުރިއަށް ދާނެ. އެހެންވީމަ އެ ވާހަކަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދިނީ ސީޕީ އަޅުމެންނަށް މި އޮޕަރޭޝަނާ ގުޅޭގޮތުން ދެއްވާފައިވާ ޚާއްޞަ ފޯން ކޯލް އިންޓަވިއު. ސީޕީގެ ވާހަކަފުޅުގައި ހަމަ މި އޮޕަރޭޝަންގެ އަލީގަ ހާއްސަކޮށް މިއަދު މި ކުރިއަށް ގެންދެވޭ އޮޕަރޭޝަންގެ އަލީގައި ހަމަ މި ލިބޭ އެކި އެކި މައުލޫމާތުތަކަށް ރިއާޔަތް ކުރެވި، މިވަގުތު ފަސް ރީޖަނެއްގެ 100އަށް ވުރެ ގިނަ ސަރަހައްދުގަ މި އޮޕަރޭޝަން ހިންގުނެއް ކަމަކު ހަމަ ކުރިއަށް އޮތްތާ ވަރަށް ބޮޑަށް ހަމަ މި ފުޅާކުރެވިގެން ދާނެކަން އަދި ވަކިން ޚާއްޞަކޮށް ރާއްޖޭގެ ރަށްރަށަށް ވަޔާ ކަނޑުމަގުން މަސްތުވާތަކެތި އެތެރެކުރުމަށް އެކަމުގަ ޝާމިލްވާ އަދި ނެޓްވޯކްތައް ހިންގާ ފަރާތްތައް ދެނެގަނެ، އެ ފަރާތްތައް ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ހަމަ ވަރަށް ބޮޑުތަން އިތުރު ކުރެވިގެން ދާނެކަން ސީޕީ ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. ދެން މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މި ހިންގޭ އެކި އެކި މަސައްކަތްތަކަށް ބަލާލާއިރު، މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މި ކުރެވޭ އެކި އެކި އޮޕަރޭޝަންތަކުގެ އިތުރަށް ހަމަ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަވާ ފަރާތްތަކަށް ބޭނުންވާ ފަރުވާގެ ނިޒާމް ވެސް ހަރުދަނާ ކުރެވުމަކީ ހަމަ ސަރުކާރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދާ ޚާއްޞަ މަސައްކަތެއްކަން ފާހަގަކޮށްލަން ބޭނުން. އެގޮތުން ނެޝަނަލް ޑްރަގް އެޖެންސީގެ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާ ކުރެވުމާ، ޑްރަގް އެޖެންސީ މިހާރަށް ވުރެ މި އެކްޓިވް ކުރުމަށްޓަކާ އެބޭފުޅުންނަށް މި ހުރި ދަތިތަކަކީ ކޮބައިކަން ދެނެގަނެވި، އެކަންކަމަށް ވެސް ހަމަ ހައްލުތަކެއް ހޯއްދެވުމަށްޓަކާ މުހިންމު މަސައްކަތްތަކެއް ކުރެވިގެން ދާއިރު، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ރިހެބިލިޓޭޝަނަށް މި ހުރި އެކި އެކި ފުރުސަތުތައް އިތުރުކުރުމަށްޓަކާ ވެސް މުހިންމު މަސައްކަތްތަކެއް ހަމަ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ގޮތުން މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލުކުރެވުމަށް އިސްކަން ދެއްވައިގެން މިހާތަނަށް މި ކުރެވިފަ ހުރި ބައެއް މުހިންމު މަސައްކަތްތަކަށް ބަލާލާއިރު، ނޫނު ވެލިދޫ، ކާފު ކާށިދޫ އަދި ލާމު ގަމުގަ ސަރުކާރުގެ ފަރާތުން މިވަނީ ރިހެބިލިޓޭޝަން ސެންޓަރުތައް ގާއިމް ކުރައްވާފަ. އަދި ހަމައެއާއެކީގަ ފަރުވާ ފުރިހަމަކުރަމުން އަނބުރާ މުޖްތަމަޢަށް އައިސް ވަޒީފާގެ މާހައުލަށް ނުކުމެ، މަސްތުވާތަކެއްޗަށް އަނބުރާ ނުދިޔުމަށް ދޭންޖެހޭ ފަރުވާޔާ އަޅާލުން ދިނުމުގަ ދައުލަތުން ބުރަ މަސައްކަތްތަކެއް ހަމަ މި ކުރަމުން ދާކަން ސަރުކާރުން ވެސް ފާހަގަ ކުރައްވާ. އަދި މިފަދަ ފަރާތްތައް އަނބުރާ މުޖްތަމަޢަށް އައިސް މުޖްތަމަޢަށް ފައިދާހުރި ބޭނުންތެރި ބައެއްގެ ގޮތުގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ އެ ފަރާތްތަކަށް ބޭނުންވާ އެކި އެކި މަސައްކަތު ހުނަރު ދަސްކޮށްދިނުމާ ނުވަތަ މި ވަޒީފާގެ މާހައުލަށް ތައްޔާރުވުމަށްޓަކާ މި ބޭނުންވާ އެކި އެކި ހުނަރުތައް މި ތަރައްގީ ކުރުމާ މިފަދަ ސެޝަންތައް ވެސް ހަމަ ޑްރަގް އެޖެންސީ އިސްވެ އަދި ކަމާ ގުޅުންހުރި ވުޒާރާތަކާ އަދި ހަމަ އެންމެ ސަރުކާރު ހިއްސާވާ ކުންފުނިތައް މެދުވެރިކޮށް ވެސް ހަމަ މިފަދަ ފުރުސަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކަކީ ވެސް ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް. މީގެ އިތުރަށް ހަމަ މި މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަވާ ފަރާތްތަކުގެ މި ވާހަކަ ދެކެވޭއިރު ހަމަ މީގެ ކުރިން އަޅުމެންނަށް ވަރަށް ބޮޑަށް މި އާއްމުވެގެން ދިޔަ އަދި އާއްމުންގެ ވެސް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އޮތް ކަމެއްގެ ގޮތުގަ މިފަދަ ބައެއް ފަރާތްތައް މަގުމަތީގަ މި ބިއްޖެހިފަ ނުވަތަ މި ގިނަވެގެން އުޅޭ އުޅުން މީވެސް ހަމަ އާއްމުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އޮތް ކަމެއް ކަމަށް ވާއިރު، އެފަދަ ފަރާތްތައް ދެނެގަނެވި އެ ފަރާތްތައް ވެސް ހަމަ ދައުލަތުގެ ފަރާތުން އެހީތެރިކަން ފޯރުކޮށްދީ ރިހެބިލިޓޭޝަނަށް މިހުރި ފުރުސަތުތައް ހަމަ މި ފުޅާ ކުރުމަށްޓަކާ ހަމަ މުހިންމު މަސައްކަތްތަކެއް ކުރެވިގެން ދާއިރު، މިވީ މުއްދަތުގެ ތެރޭގަ ހަމަ މިގޮތަށް ފާހަގަކުރެވޭ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ވެސް ހަމަ މަގުތަކުން ވެސް ނެގިފަވާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. މި އޮޕަރޭޝަން މި ކުރިއަށް ދާއިރުގަ ހަމަ މި ރާއްޖޭގަ މި މަސްތުވާތަކެތީގެ ހާލަތު އޮތް މިންވަރަށް ވެސް ހަމަ ބަލާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ރާއްޖޭގެ މި މަސްތުވާތަކެތީގެ ހާލަތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ ވަރަށް ކުޑަ، ވަރަށް ޅަ އުމުރުން ފެށިގެން ވެސް ހަމަ މި މަސްތުވާތަކެތީގެ މި ވަބާގަ ޖެހޭ ކުދިންގެ އަދަދު ހަމަ ނިސްބަތުން ގިނަކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރާއްޖެއަކީ މި ކުޑަ އާބާދީއެއް އޮތް ޤައުމަކަށް ވާއިރުގަ ރާއްޖޭގަ މި 18 އަހަރު ނުފުރޭ ގިނަ އަދަދެއްގެ ކުޑަކުދިން މި މަސްތުވާތަކެތި ބޭނުން ކުރުމަކީ އެއީ ކުޑަ ކަމެއް ނޫން. އެއީ ހަމަ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު އިސްކަމެއް ދީގެން އެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް ޖީލު މި ވަބާއިން ސަލާމަތް ކުރުމަށްޓަކާ މި އެކި އެކި ފިޔަވަޅުތައް އަޅުވަން ޖެހޭ އިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ ސަރުކާރުން މިހާތަނަށް މި އަހަރުގެ ތެރޭގަ ހަމަ ވަރަށް މުހިއްމު ފިޔަވަޅެއް އަޅުއްވާފަ މިވަނީ ވޭޕް ބޭން ކުރުމަކީ. މި އަޅުގަނޑުމެން ހަމަ މި ރާއްޖޭގަ ވޭޕް ބޭނުން ކުރުމުގެ ތެރޭގަ މި ގެންގުޅޭ ތަފާތު އެކި އެއްޗިއްސަށް މި މަސްތުވާތަކެތީގެ އެކި ބާވަތްތައް އަޅައިގެން ކުދިންނަށް، މި ކުޑަ ކުދިންނަށް އެ ދޭކަމުގެ މި ޝަކުވާތައް ނުވަތަ މި އެ މައްސަލަތައް ފުލުހުންނާ ހިސާބަށް އައިސްފަ ވޭ. އެހެންކަމުން އެކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ވެސް އެޅިގެންދިޔަ ވަރަށް މުހިއްމު ފިޔަވަޅެއް ގޮތުގަ ހަމަ ވޭޕް ބޭން ކުރުމަކީ ވެސް. އަދި މީގެ އިތުރުން ކުޑަ ކުދިން މި އެ ވަބާއިން ސަލާމަތް ކުރުމަށްޓަކާ، އަދި މީގެ އިތުރުން ކުޑަ ކުދިން މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ސަލާމަތް ކުރުމަށްޓަކާ ޖެނެރޭޝަނަލް ބޭންޑެއްވެސް މިހާތަނަށް މިވަނީ މި ކަނޑައެޅިފަ. މިވެސް ހަމަ މިފަދަ ތަފާތު މުޖްތަމަޢުގަ މި ހުންނަ ތަފާތު އެކި މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ އެޅިގެންދާ ވަރަށް މުހިއްމު ފިޔަވަޅެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލެވޭ. ދެން ހަމަ ރާއްޖޭގަ މި މައްސަލަ ވަރަށް ބޮޑު ވެފަ ވާއިރުގަ، މި ރިލްވާން ދެންމެ ހަމަ ފާހަގަކުރި ގޮތަށް، މި ފަރުވާގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާވެސް ސަރުކާރުން ގެންދަވަނީ ތަފާތު އެކި މަސައްކަތްތައް ކުރައްވަމުން. އެގޮތުން ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ފަރުވާ ދިނުމަށްޓަކާ މި ބޭނުންވާ ތަންތަން ގާއިމްކޮށް، އެ ފަރުވާގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަކީ، ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ސަރުކާރުން ކުރިއަށް ގެންދާ ކަންތައްތަކެއް. އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ މިހާތަނަށް ހަމަ މަސްތުވާތަކެތީގަ ވަރަށް ގިނަ ބަޔަކު ގެއްލިފަ ވާކަން. އެހެންވީމަ އެ ފަރާތްތައް އަނބުރާ މުޖްތަމަޢަށް ނެރުމަށްޓަކާ މި ބޭނުންވާ ކަންތައްތައް ކުރުމަކީ އެ ސަރުކާރެއްގެ ވަރަށް ބޮޑު ޒިންމާއެއް. އެހެންކަމުން އެކަންތައްތައް ކުރުމަށްޓަކާ މިހާރު ހަމަ މަސައްކަތްތައް ކުރެވެމުންދާކަން ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރުން ހަމަ މީގަ އަޅުގަނޑުމެން މި މުޖްތަމަޢުގެ ވެސް ޒިންމާއެއް އެބައޮވޭ. އެ ފަރާތްތައް އަނބުރާ މުޖްތަމަޢަށް އަންނައިރުގަ އެ ފަރާތްތަކަކީ މުޖްތަމަޢު ބަލައިގަންނަ ފަރާތްތައް ކަމުގަ ހެދުމަކީ އެ ވަރަށް މުހިއްމު ކަމެއް. މީގެ އިތުރަށް ހަމަ މިފަދަ މި ކުށްތައް ކުރާ ފަރާތްތައް އެނގޭ ކަމުގަ ވާނަމަ ނުވަތަ މަސްތުވާތަކެއްޗަކީ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ، މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން ރަށްރަށުގަ މި އޮންނަނީ ވަރަށް ކުޑަ އާބާދީއެއް. އާބާދީގަ މި ކުޑަކޮށްވެސް ކުއްލިއަކަށް މުއްސަނދިވާ ފަރާތްތައް ފާހަގަ ކުރެވޭ ކަމުގަ ވާނަމަ، އެ ވާހަކަތައް ރަށުގެ މުޖްތަމަޢުގެ ތެރޭގަ އެބަ ދެކެވޭ. އެހެންކަމުން އެފަދަ ވާހަކަތައް ދެކެވޭ ނަމަ ނުވަތަ މަސްތުވާތަކެތީގެ ކަމެއް ކުރާކަމުގެ ޝައްކެއް ވާ ކަމުގަ ވާނަމަ، އެ ކަންތައްތަކުގެ މައުލޫމާތު ފުލުހުންނާ ހިއްސާ ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެއީ، އެ ރަށެއްގެ މުޖްތަމަޢު މަސްތުވާތަކެތީ މި ވަބާއިން ސަލާމަތް ކުރުމަށްޓަކާ، ފަރުދެއްގެ ޒިންމާއިން، މި ފަރުދެއްގެ ގޮތުގަ މި އަދާ ކުރެވޭ ޒިންމާއިން ހަމަ، މި ކޮންމެ ފަރާތަކުން ވެސް މަސައްކަތް ކުރަން މި ޖެހެނީ. މި މައްސަލަ ރާއްޖެ، މި ވަބާ ރާއްޖެ ނައްތާލުމަށްޓަކާ އަދި މި ޤައުމު އަދި ކުރިއަށް އޮތް މި އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް އަދި އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންނަށް ރަނގަޅު މި މުޖްތަމަޢެއް ބިނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިފަދަ ތަފާތު މި އޮޕަރޭޝަންތައް ވެސް މި ހިންގެނީ ހަމަ މި ކަމުގެ ބޭނުމުގަ ރާއްޖޭގަ މިއޮތް އިޖްތިމާޢީ ގޮތުން ދިމާވެފައި އެންމެ ބޮޑު މައްސަލަ ހައްލުކުރުން. އެހެންތޯ؟ ދެން އޮޕަރޭޝަން އަލިމަގާ ގުޅޭގޮތުން އަޅުގަނޑުމެން މީގެ ކުރިން ވާނެ ތިބޭފުޅުންނާ ހަމަޔަށް ސީޕީ ނަވީން އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ހާއްސަ ފޯން ކޯލް އިންޓަވިއު ވެސް ގެނެސްދީފަ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އެބަދަން ތިބޭފުޅުންނާ ހަމަޔަށް މި އޮޕަރޭޝަނާ ގުޅޭގޮތުން ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރުގެ ވެސް ހާއްސަ ބަސްދީގަތުމެއް ހިއްސާ ކުރެވޭތޯ. އަޅުގަނޑުމެން ހަމަ އެ ބަސްދީގަތުން ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާއިރު މިކަމާ ގުޅިގެން މިހާތަނަށް ހަމަ ފުލުހުން ހިއްސާ ކުރައްވާފަ ހުރި އެންމެ ފަހުގެ އަދާ ހަމަ މައުލޫމާތުތައް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން މި ދަނީ. ދެން، އިދުހާމް ވެސް ފާހަގަކުރިހެން ހަމަ މިއަދުގެ މި އޮޕަރޭޝަނަށް ބަލާލާއިރުވެސް މިހާތަނަށް އައިއިރު މި އަތުލައިގަނެފަ ހުރި ބައެއް ތަކެތީގެ ބައެއް މަންޒަރުތައް ފުލުހުން ސޯޝަލް މީޑިއާގަ ހިއްސާކޮށްފަވާއިރުވެސް ހަމަ މި ވިޔަފާރި ކުރުމުގަ މި ބޭނުންކުރާ އެކި އެކި އާލާތްތަކާ ހަމަ ގިނަ އަދަދެއްގެ ފައިސާވެސް ބައެއް ސަރަހައްދުތަކުން ހަމަ އަތުލައިގަނެފަވާކަން އެބަ ފާހަގަކުރޭ. އަދި މިހާތަނަށް އައިއިރު، 90އަށްވުރެ ގިނަ މީހުން އެހެން ހަމަ މިކަމުގެ ތެރެއިން ނުވަތަ މި އޮޕަރޭޝަންގެ ތެރެއިން ވެސް މި ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވިފަވާކަން ސީޕީ ވެސް މީގެ ކުރިން ވަނީ ފާހަގަ ކުރައްވާފަ. ދެން އާ މަސްތުވާތަކެތީގެ މައްސަލަޔަކީ މީ ހަމަ ރާއްޖޭން އިޖްތިމާޢީ ގޮތުން ދިމާވެފައި އޮތް އެންމެ ބޮޑު އެއް ވަބާގެ ގޮތުގަ ގިނަ ބަޔަކު ގަބޫލުކުރާ ކަމަކަށް ވާއިރު ހަމަ ފުލުހުންނަށް މަހުން މަހަށް މި ހުށައެޅޭ އެކި އެކި މައްސަލަތަކަށް ބަލާލާއިރު ހަމަ އެންމެ ގިނައިން ހުށައެޅޭ އެއް ބާވަތަކަށް އެބަވޭ މަސްތުވާތަކެއްޗާ ގުޅުންހުރި އެކި އެކި މައްސަލަތައް. މިއަހަރުގެ މިހާތަނަށް އައިއިރުވެސް، ފުލުހުން އާންމުކުރައްވާފައި ހުރި ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރު، 1699 މައްސަލައެއް ފުލުހުންނަށް ރިޕޯޓް ކުރެވިފައި އެބަވޭ. މި މައުލޫމާތުތަކަކީ ހަމަ އާންމު ރައްޔިތުންނަށް ވެސް ފުލުހުންގެ ވެބްސައިޓް މެދުވެރިކޮށް ބައްލަވާލެވޭނެ މައުލޫމާތުތައް. އެބޭފުޅުންގެ މި ވެބްސައިޓްގަ ހަމަ މި އަހަރަށް މިހާތަނަށް އައިއިރު ހުށައެޅިފަ ހުރި އެކި އެކި މައްސަލަތަކުގެ އިތުރަށް ހަމަ މަހުން މަހަށް މި ހުށައެޅިފަ ހުރި މައްސަލަތަކުގެ މި ސްޓެޓިސްޓިކްސްތައް ނުވަތަ އަދާ ހަމަ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތަފާސް ހިސާބުތައް ވަރަށް ފަސޭހައިން ބަލާލެވޭނެހެން އާންމުކުރައްވާފަވާއިރު އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން މިދަނީ އެންމެ ގިނައިން މި ހުށައެޅިފަ ހުރި މައްސަލަތަކުގެ ތެރޭގަ މަސްތުވާތަކެއްޗާ ގުޅުންހުރި މައްސަލަތައް ހިމެނޭ. ދެން މީގެ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމެއްގެ ގޮތުގަ އާންމުން ވެސް ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރާ އެއް ކަމެއް މީ ވަރަށް ޒުވާން ކުދިން މިކަމުގެ ތެރޭގަ މި ވަބާގަ ނުވަތަ މި ފަދަ ނެޓްވޯކްތައް ހިންގާ ފަރާތްތަކުން ހަމަ ވަރަށް ބޮޑަށް އެކަންކަމަށް މި ޓާގެޓް ކޮށްގެން ދެ ހަމަ ހާއްސަކޮށް ތުއްތު ކުދިން ވެސް މިކަމުގެ ތެރެއަށް ހަމަ ވެއްދުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކަކީ ހަމަ އާންމުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ވެސް އޮތް ކަމެއްގެ ގޮތުގަ މި ފާހަގަކުރެވިގެން މިދަނީ. ހާއްސަކޮށް މިފަދަ ވިޔަފާރިތައް ނުވަތަ މި ޓްރެފިކް ކުރުމާ އެއްރަށުން އަނެއްރަށަށް މި ތަކެތި އުފުލުމުގަ މި ތުއްތު ކުދިން ނުވަތަ ކުޑަ ކުދިން މި ބައިވެރިކުރާ މައިގަނޑު އެއްކަމެއްގެ ގޮތުގަ ގާނޫނީ ގޮތުން މި ހުރި ލޫޕްހޯލެއްގެ ނާޖާއިޒް ފައިދާ ނަގައިގެން ހަމަ މިކަންކަމަށް ވަރަށް ބޮޑަށް ޓާގެޓް ކޮށްގެން ވެސް މިފަދަ ބައެއް ނެޓްވޯކްތަކުން ހަމަ މި ކަންކަން ކުރިޔަށް ގެންދާކަން ފާހަގަ ކުރެވޭ. އަދި މީގެ އިތުރަށް ހަމަ ހާއްސަކޮށް އަޅުމެން ކުރިން ވެސް ފާހަގަކޮށްލިހެން ފަހަކަށް އައިސް ފުލުހުން ހިންގާފަ ހުރި އެކި އެކި ރެއިޑްތަކާ ފުލުހުން މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މި ހިންގާފަ ހުރި އޮޕަރޭޝަން އޮޕަރޭޝަންތަކަށް ބަލާލާއިރު ހަމަ ވަރަށް ޒުވާން ކުދިން ހަމަ ނުވަތަ ޒުވާނުން މިކަމުގެ ތެރޭގަ ހަމަ ޝާމިލްވެގެން ބައިވެރިވެގެން އެކަމުގެ ތުހުމަތުގަ ހަމަ ހައްޔަރު ކުރެވިފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. 18 އަހަރު، 19 އަހަރު، 20 މިގޮތަށް ހަމަ ވަރަށް ޒުވާން އުމުރުގެ ކުދިން މިކަމުގެ މި ޝިކާރައަކަށް ވެގެން ދާއިރު، މިކަމާ ދެކޮޅަށް މިކުރެވޭ މަސައްކަތަކީ ހަމަ އިދުހާމްވެސް ކުރިން ފާހަގަކުރިހެން ހަމަ މީގަ ސަލާމަތީ ހިދުމަތްތަކުން މިކުރާ މަސައްކަތްތަކާ އެކު އެކީގަ މުޖްތަމަޢުގެ ވެސް ވަރަށް ބޮޑު ޒިންމާއެއް ފަރުދީ ގޮތުން އެބައޮތް. މިގޮތަށް މިހުރި ދޮރުތައް ބަންދުކުރުމަށް މިކުރާ މަސައްކަތްތަކުގަ ހާއްސަކޮށް ސަލާމަތީ އިދާރާތަކުން މުއައްސަސާތަކުން މިކުރާ މަސައްކަތްތަކަށް އެއްބާރުލުން ދިނުން، ކިރިޔާވެސް ޝައްކު އުފެދޭ ނުވަތަ ސުވާލު އުފެދޭ ކަމެއް އޮތްކަމަށް ވާނަމަ، ކަމާ ގުޅުންހުރި ފަރާތްތަކުގެ ސަމާލުކަމަށް އެކަން ގެނައުން، ރިޕޯޓް ކުރުން، މިފަދަ ކަންކަމަކީ ހަމަ ބައެއް ހާލަތްތަކުގަ އާއިލީ މަސްލަހަތު އިސްކުރެވޭ ތަން އެބަ ފެނޭ. ސިއްރުކުރަން ބައެއް ހާލަތްތަކުގަ އެބަ މަސައްކަތް ކުރެވޭ. އެހެންނަމަވެސް، މި ވަބާއިން މުޅި މުޖްތަމަޢު ސަލާމަތް ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކަކީ ހަމައެކަނި މި ދެންނެވިހެން ސަލާމަތީ ބާރުތަކުން ނުވަތަ ސަލާމަތީ ހިދްމަތްތަކުގެ ކޮނޑުގަ އެޅިފައި ޒިންމާއެއްގެ ގޮތުގަ ނުދެކި ހަމަ ފަރުދީ ހައިސިއްޔަތުން ވެސް މިކަމާ ދެކޮޅަށް ކުރެވެން ހުރި މަސައްކަތްތައް ކުރުން ވަރަށް މުހިއްމު. ދެން މިގޮތަށް މި ހުރި ދޮރުތައް ބަންދުކުރުމަށް މި ކުރެވޭ މަސައްކަތްތައް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ޚާއްޞަކޮށް މި އަޅުމެންގެ މުޖްތަމަޢުތަކަކީ މި ކުށް މަދު އަމާން ވެށިތަކަކަށް ހެދުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގަ މި ހޯދުނު ވަރަށް ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ ސަރުކާރުން ވެސް ފާހަގަ ކުރައްވާ، ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް މިހާރު މިވަނީ ގާއިމް ކުރެވިފަ. މިހާތަނަށް މަރުކަޒުތައް ގާއިމް ކުރެވިފަ ނެތް ސަރަހައްދަކަށް މަރުކަޒުތައް ގާއިމް ކުރުމުގެ މަސައްކަތްތައް ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާކަން އަޅުމެންނަށް އެބަ ފާހަގަކުރެވޭ. ސަރުކާރުގެ އަމާޒެއް އެއީ ހަމަ ކުރިއަށް އޮތް އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މިހާރު މި ފެށިފަ ހުރި މި މަޝްރޫއުތައް ވެސް ނިންމާ، ޚާއްޞަކޮށް މި ފުލުހުންގެ އިދާރާތައް ނުވަތަ މަރުކަޒުތައް މިހާތަނަށް ގާއިމް ކުރެވިފަ ނެތް ތަންތަނުގަ އެ ހިދުމަތްތައް ފެށުން. އެހެން. އާދެ. މިހާ ހިސާބަށް ހަމަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަޅުގަނޑުމެންނަށް މި ދެއްވާ އިންޓަވިއު. އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ ގެނެސްދޭނަން. މި ކަވަރޭޖަކީ މިހާރު ހަމަ ފުލުހުން މި ކުރިއަށް ގެންދާ އޮޕަރޭޝަން އަލިމަގުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިއްސާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މި ކަވަރޭޖެއް. މިހާ ހިސާބުން މި ވަޒީރު އިޙްސާން ޕީއެސްއެމް ނިއުސްއަށް ދެއްވާ އިންޓަވިއު ގެނެސްދޭނަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑުމެން މިއަދު ދިވެހި ފުލުހުން މި ރޭގެ ފަތިހު 5 ގަޑި 0 މިނެޓުން ފެށިގެން ހިންގަމުން މިދާ މި އޮޕަރޭޝަނަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ހިނގަމުންދާ އޮޕަރޭޝަނެއް. މި އޮޕަރޭޝަންގެ މަގްސަދަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ މި މިނިސްޓްރީއާ އަދި ދިވެހި ފުލުހުންގެ މައްޗަށް މަތިކޮށްފައި އޮތް އެންމެ ބޮޑު އެއް ވާޖިބަކީ ދިވެހިރާއްޖެ މި މަސްތުގެ ވަބާއިން ސަލާމަތްކުރުން. މިކަމަށްޓަކާ އަޅުގަނޑުމެން އެކި ފޭސްތަކަށް ބަހާލައިގެން މަސައްކަތްތަކެއް ހިންގަމުން މިދަނީ. އެގޮތުން މި ގާތްގަނޑަކަށް ހައެއްކަ މަސް ދުވަހުގެ ދިވެހި ފުލުހުންގެ އިންޓެލިޖެންސްގެ މަސައްކަތުން އެއްކުރެވިފައިވާ މައުލޫމާތުގެ އަލީގަ ދިވެހި ފުލުހުންގެ ހުރިހާ ބަހާތަކެއް ގުޅިގެން، ރާއްޖޭގެ ފުލުހުން ހިމެނޭ ހުރިހާ ސަރަހައްދެއްގަ އޮޕަރޭޝަންތައް އެ ސަރަހައްދެއްގެ ކޮމާންޑަރުންގެ ބެއްލެވުމުގެ ދަށުން އެގްޒިކިއުޓް ކުރަމުން ގެންދަނީ. ގެންދާއިރު މި ވަގުތާ ހަމަޔަށް ގާތްގަނޑަކަށް 90އަށްވުރެ ގިނަ މީހުން މިވަނީ، މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ މީހުން މިވަނީ ހައްޔަރު ކުރެވިފަ. ހަމަ އެއާއެކުގަ 100އަށްވުރެ ގިނަ ތަން އެ މީސްމީހުންނާ ގުޅޭ ގެތަކާ، ވިޔަފާރި ކުރާ ތަންތަނާ އަދި މަސްތުވާތަކެތި ސްޓޯ ކުރަން ގެންގުޅޭ ތަންތަން ބަލާ ފާސްކޮށް، ފުލުހުން މިދަނީ މިކަމާ ގުޅޭ މައްސަލައާ ގުޅޭ ތަކެތި ރިކަވަރ ކުރަމުން. އަޅުގަނޑުމެންނަށް ގިނަ އަދަދެއްގެ ފައިސާޔާ ގަވާއިދާ ހިލާފަށް ރާއްޖެ އެތެރެކޮށްފަ ހުރި ގިނަ އަދަދެއްގެ ސިނގިރޭޓާ މަސްތުވާތަކެތީގެ އެކި ބާވަތްތައް މި އޮޕަރޭޝަންގަ މިދަނީ ނެގެމުން. ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ، އަޅުގަނޑުމެން މި ސަރުކާރުގަ ކެނޑި ނޭޅި މަސައްކަތް ކުރާނަން މި އޮބްޖެކްޓިވް ހާސިލު ވަންދެން. ރައީސް އަބަދުވެސް ފުލުހުންނަށް ދެއްވާ އިންސްޓްރަކްޝަނަކީ، މިފަދަ ކަންކަމުގަ، ހާއްސަކޮށް ޑްރަގާ ގުޅޭ ކަންކަމުގަ އެއްވެސް ލުޔެއް އަޅުގަނޑުމެންނެއް ނުދޭނަމޭ. އަޅުގަނޑު ބޭނުން މި ހަމަ މި ފުރުސަތުގަ މިފަދަ ކަންކަމުގަ އިންވޯލްވް ވެގެން މިއުޅޭ، މި ޑްރަގްސް ވިއްކުމުގަ މިއުޅޭ މީހުންނަށް ވެސް އެއްޗެއް ދަންނަވާލަން. ތިބޭފުޅުން މިހާތަނަށް ތި ކުރައްވަމުން ގެނައި ކަންތައްތައް ދެން ހުއްޓާލަން ޖެހެނީ ރާއްޖޭގަ. މިއަދަށް ފަހުގަ މިހާ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ރާއްޖޭގަ މި ފުރުސަތެއް ނުދޭނަން. ރާއްޖޭގަ އެޅެން ހުރި އެންމެ ވަރުގަދަ ފިޔަވަޅު އަޅުގަނޑުމެން އަޅާނަން ޑްރަގްގެ ކަންތައްތަކުގަ މިއުޅޭ މީހުންނާ ދެކޮޅަށް. އެހެން އަޅުގަނޑުމެން އެދޭ އެދުމަކީ މިކަމުގަ މިއުޅޭ ކުދިން ވެސް މިކަން ހުއްޓާލާފަ އެހެން ކަމަކާގެން މިއަދުން ފެށިގެން އުޅެން ފަށަން. ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން އެމީހުންނަށް އުޅެން އުނދަގޫ ކުރާނަން މި މަސައްކަތުގަ އުޅޭ ކަމަށް ވެއްޖިއްޔާމު. ރާއްޖޭގަ މި ޑްރަގްގެ ވިޔަފާރިއެއް ދެނެއް ނުކުރެވޭނެ. މިފަދަ ކަންކަމުގަ އުޅޭ މީހުންނާ ދޭތެރޭ ގާނޫނުން އެޅެން އޮތް އެންމެ ހަރުކަށި ފިޔަވަޅު އަޅަމުން ގެންދާނެ. މިއަދު މި ފެށޭ އޮޕަރޭޝަނަކީ މި ފެށުމެއް. މިކަން އަޅުގަނޑުމެން ހުއްޓާލާނެ އިރާދަކުރެއްވިޔާ މިކަމުގެ ތެރޭގަ މަޝްޣޫލުވެގެން އުޅޭ މީހުން ހުއްޓާލާ ހިސާބަކުން. އަޅުގަނޑު ދިވެހި ރައްޔިތުންނަށް ދޭ ޔަގީންކަމަކީ ދިވެހި ފުލުހުން 24 ގަޑިއިރު މަސައްކަތުގަ ތިބޭނެ. ދިވެހިރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް އަދި ދިވެހި ރައްޔިތުންނަށް މި ސަރުކާރުން އެދޭ ފަދަ އާއްމު މާހައުލެއް، ހަމަޖެހޭ މާހައުލެއް، ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުވެފައިވާ މާހައުލެއް ޔަގީންކުރުމަށްޓަކާ. ދިވެހިރާއްޖޭގެ އެކި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ ހުރިހާ އާއިލާތަކުން ތަހައްމަލް ކުރަމުންދާ ވޭނެއް މީ. ކޮންމެސް އާއިލާގެ މެމްބަރެއް ޑްރަގު ކަންތަކުގަ ޖެހިފަ މުޅި އާއިލާއިން އޭގެ އަސަރު ކުރަމުން މިދަނީ. މިކަމަކީ މީ ވަރަށް ސީރިއަސް މައްސަލައެއް ގޮތުގަ މި ސަރުކާރު ފެށުނީއްސުރެ ބަލަމުން ގެންދާ ކަމެއް. މިއަދުގެ މި އޮޕަރޭޝަނަކީ މިހާތަނަށް ދިވެހިރާއްޖޭގެ ތާރީހުގަ މިގޮތަށް އެންމެ ލާޖް ސްކޭލްކޮށް އެންމެ ވައިޑްކޮށް ހިންގެމުންދާ އޮޕަރޭޝަން. އަޅުގަނޑުމެންގެ އޮބްޖެކްޓިވްއަކީ ދެންމެ މި ދެންނެވިހެން މި ރާއްޖޭގަ މި މަސްތުވާތަކެތީގެ ވިޔަފާރީގެ އެކި ވަރުވަރަށް އުޅެމުންދާ ހުރިހާ އެންމެ މީހުންނާ ދޭތެރޭ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން އެޅުން އެންމެ ހަރުކަށި ފިޔަވަޅު އެޅުން. އިނގޭތޯ އަޅުގަނޑު ދިވެހި ރައްޔިތުން މި ކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އެއްފަހަރު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ހޯއްދަވާ ދެއްވަން މި ބޭނުންފުޅުވާ އަމާން މާހައުލެއް ހޯދުމަށްޓަކާ، ޚާއްޞަކޮށް ޑްރަގްގެ ވަބާއިން ސަލާމަތްވެފައި އޮތް މާހައުލެއް ހޯދުމަށްޓަކާ އިއްޒަތްތެރި ރައީސް ގެންގުޅުއްވާ ސިޔާސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ދިވެހި ފުލުހުންނާ އަޅުގަނޑަށް ތާ އަބަދު މިކަމުގަ ޕުޝް ކުރައްވާ ދެއްވަމުން ގެންދަވާ ގައިޑެންސަށްޓަކާ ވެސް އިއްޒަތްތެރި ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު މި އޮޕަރޭޝަން އަލިމަގާ ގުޅޭ ގޮތުން ދެއްވި އިންޓަވިއު. ވަޒީރު ވެސް ފާހަގަކުރައްވާފަ މިވަނީ މި ވަރަށް ގިނަ ދުވަސް ވަންދެން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއްކަން. އެގޮތުން 6 މަސް ދުވަހުގެ އިންޓެލިޖެންސް މައުލޫމާތުތައް އެއްކޮށްގެން މި އޮޕަރޭޝަން ކުރިއަށް ގެންދާކަން މި ވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން މިހާތަނަށް 90އަށްވުރެ ގިނަ މީހުން މި އޮޕަރޭޝަންގަ ހައްޔަރު ކުރެވިފަވާކަން ވެސް ވަޒީރު ވެސް މިވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ހަމަ ތަފާތު އެކި މި ތަކެތި މި އޮޕަރޭޝަންގެ ތެރެއިން އަތުލައިގެންފަވާކަން ވެސް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން ހަމަ ވަޒީރު މިވަނީ މި މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް މި ވަރުގަދަ މެސެޖެއް ދެއްވާކަން ހަމަ ފާހަގަކޮށްލެވޭ ގޮތުން، މިހާރުން ފެށިގެން، މި ވަގުތުން ފެށިގެން، މަސްތުވާތަކެތީގެ ވިޔަފާރި ދޫކޮށް އެހެން ކަންތައްތަކަކާގެން މި ކުރިއަށް ދިޔުމަށް މި ވަޒީރު މިވަނީ މި ވިދާޅުވެފަ. މި އެ ފަރާތްތަކަށް ރާއްޖޭގަ އުޅުމުގެ ފުރުސަތު އަދި މި އުޅެން އުނދަގޫ ކުރައްވާނެ ކަމަށް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. އަދި މި ފުރުސަތު ރާއްޖޭގަ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރުމުގެ ފުރުސަތު އެއްވެސް މީހަކަށް ނުދެއްވާނެ ކަމުގެ އިންޒާރު ހަމަ މި ވަޒީރު މިވަނީ ދެއްވާފަ. އެހެންކަމުން އަދި މި އޮޕަރޭޝަންގެ ކާމިޔާބީއަށް ބަލާ ކުރިއަށް އޮތް ތަނުގަ ވެސް ހަމަ މީގެ ތަފާތު އެކި އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފައިވާ ކަމަށް ވެސް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތަސައްވަރުގެ ދަށުން ރާއްޖޭގަ މިއޮތް މަސްތުވާތަކެތީގެ މައްސަލަ އެއްކޮށް ނައްތާލުމަށްޓަކާ ކުރެވިގެންދާ ވަރަށް މުހިއްމު މަސައްކަތެއް. އަދި ފެށުމެއްގެ ގޮތުގަ ވަޒީރު މި އޮޕަރޭޝަން ފާހަގަކުރައްވާފަ މިވަނީ. ދެން މިއަދުގެ މި އޮޕަރޭޝަންގަ މިހާތަނަށް އައިރުވެސް ހަމަ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާކަމަށް ފާހަގަކުރެވިފަ ހުރި ތަންތަނާ އަދި ހަމަ މި އެފަދަ ވިޔަފާރިތަކުގަ ޝާމިލްވާ ފަރާތްތަކުގެ ގެތަކާ، ސްޓޯ ކުރުމަށް ނުވަތަ އެފަދަ ތަކެތި ރައްކާތެރިކުރުމަށް ގުދަނުގެ ގޮތުގަ މި ބޭނުންކުރާ އެކި އެކި ތަންތަން ހިމެނޭހެން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ތަންތަން ބަލާ ފާސްކުރެވިފަވާކަން ވަޒީރުވެސް މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ދެންމެ އިދުހާމްވެސް ފާހަގަކުރިހެން މިހާތަނަށް އައިރު 90އަށްވުރެ ގިނަ ފަރާތް މިވަނީ މި ވިޔަފާރީގަ މި ހަރަކާތްތެރިވާކަމަށް މި ތުހުމަތުކުރެވޭ ފަރާތްތަކުގެ ގޮތުގަ ހަމަ ހައްޔަރުވެސް ކޮށްފަ. މީގެ އިތުރުން މި އޮޕަރޭޝަންގަ މިހާތަނަށް އައިރުވެސް ހަމަ ގިނަ އަދަދެއްގެ ފައިސާ ހޯދިފަވާކަން ވަޒީރު ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި ހަމަ އެންމެ މަސްތުވާތަކެތީގެ އެކި އެކި އާލާތްތަކާ އެކި އެކި މި ވިޔަފާރި ކުރުމަށް މި ބޭނުންވާ އެކި އެކި ސާމާނު އަތުލައިގަނެވިފަވާއިރު، ރާއްޖެއަށް ގަވާއިދާ ހިލާފަށް އެތެރެކޮށްފަ ހުރި ގިނަ އަދަދެއްގެ ސިނގިރޭޓްވެސް އަތުލައިގަނެވިފަވާކަން ވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ. ދެން އަޅުގަނޑަށް މި ގަބޫލުކުރަނީ ހަމަ އޮޕަރޭޝަން ކުރިއަށް ދާވަރަކުން ހާއްސަކޮށް މިކަންކަމާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތައް ކަމާ ގުޅުންހުރި އިދާރާތައް ހާއްސަކޮށް ފުލުހުންގެ ފަރާތުން ވެސް ހަމަ ހިއްސާ ކުރައްވަމުން ގެންދަވާނެ ކަމަށް. އެހެންނަމަވެސް މިހާތަނަށް އައިރު ވަޒީރުވެސް އަދި ހަމަ ސީޕީވެސް ފާހަގަކުރައްވާފަ އެބަވޭ. މިއީ ހަމަ ފެށުމެއްކަން. އަދި އެއާއެކީގަ ހަމަ މި އޮޕަރޭޝަން މިއަދު މި ކުރިއަށް ގެންދެވޭ އޮޕަރޭޝަންގެ ތަޖުރިބާގެ އަލީގަ މި ޚާއްޞަކޮށް ހަމަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މަސްތުވާތަކެތީގެ ވިޔަފާރިތަކަށް މިހުރި ދޮރުތައް ބަންދުކުރުމަށްޓަކާ ހަމަ ޚާއްޞަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެކަން. އަދި މިއަދުގެ މި އޮޕަރޭޝަނަކީ ހަމަ މިކަމުގެ ފެށުމެއްކަމާ މި މަސައްކަތް ސަރުކާރުގެ ފަރާތުން ހުއްޓާލާނީ، ރާއްޖެއަކީ ހަމަ މި މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތް ކުރެވިފަވާ ގައުމެއްކަން ކަށަވަރު ކުރެވޭ ހިސާބުން ކަން ހަމަ ވަޒީރުވެސް މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ ރާއްޖެއަކީ ކުށްމަދު އަމާން ރައްކާތެރި މުޖްތަމަޢަކަށް ހެދުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގަ އަދި ހާއްސަކޮށް މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ހަމަ ސަރުކާރުން ކުޑަވެސް ދުލެއް ނުދެއްވާނެކަމުގެ ޔަގީންކަން އާއްމު ރައްޔިތުންނަށް ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރުވެސް މިވަނީ ހަމަ ސަރުކާރުގެ ފަރާތުން ދެއްވާފަ. އެގޮތުން ހަމަ ގާނޫނުތަކާ ގަވާއިދުތަކުގެ ތެރެއިން މިކަމާ ދެކޮޅަށް އެޅެން ހުރި އެންމެ ހަރުކަށި ފިޔަވަޅުތައް ހަމަ އަޅުއްވާނެކަމުގެ ފުރިހަމަ ޔަގީންކަން ވަޒީރު އިޙްސާން މިވަނީ ދެއްވާފަ. މިއާއެކީގަ ހަމަ ކުރިއަށް އޮތްތާގަސް އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން މި އޮޕަރޭޝަން އިތުރަށް ފުޅާކުރެވިގެން ދާއިރު ހަމަ ވަޔާ ކަނޑުމަގުން މަސްތުވާތަކެތީގެ ވިޔަފާރިތަކަށް މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހުޅުވިފަހުރި ދޮރުތައް އެއްކޮށް ނައްތާލަން ހަމަ ހާއްސަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެކަން ވަޒީރު އިޙްސާން ވެސް މިވަނީ ފާހަގަކުރައްވާފަ. އާދެ، މި ރާއްޖޭގަ މިހާތަނަށް ހަމަ މި އަޅުގަނޑުމެން، މި މަސްތުވާތަކެތީގެ މައްސަލައަކީ ރާއްޖޭގަ އެންމެ ބޮޑުވެފަވާ މައްސަލައެއް ވާއިރުގަ މިހާތަނަށް މި މައްސަލައިން ހައްލު ނުލިބި ހުރި ބައެއް ސަބަބުތަކުގެ ތެރޭގަ ހަމަ ގާނޫނުގަ މި ހުރި މި ބާގަނޑުތައް ވެސް ހަމަ ފާހަގަ ކުރެވޭ ގޮތުން މި ލޫޕް ހޯލްސްތައް މެދުވެރިކޮށް ބައެއް ފަރާތްތަކުން މި ސަލާމަތް ވާކަން ހަމަ ފާހަގަ ކުރޭ. މީގެ ކުރިން ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަ ކުރާ މި ނުވަތަ ޝަކުވާއެއް މި ގާނޫނުތަކުގަ މި ހުންނަ ލޫޕް ހޯލްސްތަކަކީ. އެހެންކަމުން އެ ކަންތައްތައް ހައްލުކޮށް، އެ ފަރާތްތަކާމެދު އަޅަންޖެހޭ އެންމެ މި ހަރުކަށި ފިޔަވަޅުތައް އަޅައިގެން ރާއްޖޭގަ މި ކުށް އެއްކޮށް ނައްތާލަން ޖެހޭ ކަމަށް ހަމަ ރާއްޖޭގެ ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ ގަބޫލު ކުރާ ކަމެއް މި. މިކަމާ ގުޅިގެން ހަމަ މި ސަރުކާރު މި ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމާއެކުގަ ހަމަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވާފަ މިވަނީ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން ގޭންގު ކުށްތަކުގެ ގާނޫނަށް މި ގާނޫނަކީ ވެސް ހަމަ މި ފާހަގަ ކުރެވޭ ގާނޫނެއް ގޮތުން. މި ގޭންގު ކުށްގޮތުގަ މި ފާހަގަ ކުރެވެނީ މި އެކަކަށްވުރެ ގިނަ މީހުން ގުޅިގެން ރާވައިގެން މި ހިންގާ ކުށްތަކަށް. އެގޮތުން ހަމަ މި މަސްތުވާތަކެތީގެ މައްސަލަތަކަށް އަޅުގަނޑުމެން ބަލާއިރުގަ ވެސް ހަމަ މި ވިޔަފާރި ކުރާ ފަރާތްތަކުން މި އަމަލު ކުރަމުން މިދަނީ އެގޮތަށް. އަދި މީގެ އިތުރުން ނުހައްގުން މުއްސަނދިވުމުގެ މި ބައިތައް ވެސް މި ގާނޫނުގަ މިވަނީ ހިމަނުއްވާފަ. ނުހައްގުން މުއްސަނދިވުމަކީ ވެސް ހަމަ މި މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތަކުގެ މެދުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ ކަންތައްތަކެއް. އެގޮތުން ކުއްލިއަކަށް މުއްސަނދިވުމާ އަދި މި ބޮޑެތި މި ވިޔަފާރިތައް މި ހިންގުމަކީ ވެސް ހަމަ މި މިހާތަނަށް ހަމަ ފާހަގަކުރެވިފައިވާ ކަންތައްތައް. ފުލުހުން ވެސް މީޑިއާތަކަށް މައުލޫމާތު ދެއްވާއިރުގަ މިފަދަ އެކި އެކި ކަންތައްތައް ހިއްސާ ކުރައްވާފަވޭ. އެހެންނަމަވެސް އެ ފަރާތްތަކާ މެދުގަ ޤާނޫނުގަ މި އޮންނަ ލޫޕް ހޯލްސްތަކެއްގެ ސަބަބުން މި މިހާތަނަށް މި ފިޔަވަޅުތައް ނޭޅޭކަން ނުވަތަ މި އެ ފަރާތްތައް ދޫވެގެން ދާކަން ފުލުހުން ވެސް ހަމަ ކަންބޮޑުވޭ މި ކަންތައްތަކުގެ ސަބަބުން. އެހެންނަމަވެސް ހަމަ މި ކަމަށް މި ލޫޕް ހޯލްސްތައް ބަންދުކޮށް، ޤާނޫނުތަކަށް މި ގެންނަން ޖެހޭ އިސްލާހުތައް ގެނައުމުގެ މަސައްކަތްތައް ހަމަ މިހާރު ހަލުވިކަމާއެކުގަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. ގޮތުން ހަމަ މިހާރު މަޖިލީހުގަ މި މަސްތުވާތަކެއްޗާ ބެހޭ ޤާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލަކީ ވެސް ހަމަ މިގޮތަށް ފާހަގަކުރެވޭ ބިލެއް. މި ބިލުގަ ވެސް ހަމަ މަސްތުވާތަކެތި އެތެރެކުރާ ފަރާތްތަކާ، ޓްރެފިކް ކުރާ ފަރާތްތަކާ އަދި މީގެ އިތުރުން މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތަކަށް މި އެ ކަމުން ސަލާމަތްވުމަށްޓަކާ ނޫނީ ބޭނުންވާ ފަރުވާ ދިނުމަށްޓަކާ މި ބޭނުންވާނެ ކަންތައްތައް ވެސް ހިމަނުއްވާފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން އެންމެ ހަރުކަށި ކަމެއްގެ ގޮތުގަ މި ފާހަގަކުރަނީ މަރުގެ އަދަބު، މި މަސްތުވާތަކެތި ޓްރެފިކް ކުރާ ފަރާތްތަކަށް ވެސް ހަމަ މަރުގެ އަދަބު ދޭގޮތަށް އެ ބަދަލުތައް ގެނައުމަކީ މި ސަރުކާރުގެ ހަމަ، މި ސަރުކާރުން ގެންގުޅުއްވާ މި ތަސައްވުރެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން، މި ބަދަލުތައް ވެސް މި އިސްލާހު ގެނެވިގެން އަންނަ އިރުގަ އަންނާނެ ކަމަށް ސަރުކާރުން ވަނީ ވިދާޅުވެފަ. މީގެ ބޭނުމަކީ، މި ރާއްޖޭގަ މަސްތުވާތަކެތި އެތެރެކޮށް އޭގެ ވިޔަފާރި ކުރުން އެއްކޮށް ނައްތާލުން. މި ކަންތައްތައް ނައްތާލެވިއްޖެ ކަމުގަ ވާނަމަ، މަސްތުވާތަކެތި ބޭނުން ކުރުން ވެސް ރާއްޖޭގަ އެއްކޮށްހެން ނައްތާލެވޭނެ. ރާއްޖޭގަ މިހާތަނަށް ހަމަ މަސްތުވާތަކެތި މި ބޭނުން ކުރާ ފަރާތްތައް މި އަނބުރާ މުޖްތަމަޢަށް ނެރުމަށްޓަކާ ނުވަތަ މި ފަރާތްތަކަށް ދޭން ބޭނުންވާ ފަރުވާތައް ދީ، އަނބުރާ މުޖްތަމަޢަށް ނެރުމަށް ތަފާތު އެކި މި މަސައްކަތްތައް ކުރަމުން އެބަދޭ. ފަރުވާގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރެވިގެން އެބަދޭ. އަދި މީގެ އިތުރަށް، މީގެ ކުރިން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ މި މަގުމަތީގަ ވަރަށް ބޮޑަށް މިފަދަ މި މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތައް ގިނަވެ، އެކަމުގެ ކަންބޮޑުވުންތައް އާއްމު ހަމަ ކުރާ މި މަންޒަރު އެ ފަރާތްތައް ވެސް މި ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނަގާ، އެ ފަރާތްތަކަށް މި ދޭންޖެހޭ އެހީތެރިކަމާ އަދި މި ފަރުވާގެ ކަންކަން ހަމަ ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. މި ކަންތައްތަކަކީ މި ރާއްޖޭގަ މިއޮތް މަސްތުވާތަކެތީގެ މައްސަލަ އެއްކޮށް ނައްތާލާ ޤައުމުގެ މި މުޖްތަމަޢު މިކަމުން ސަލާމަތް ކުރުމަށްޓަކާ ކުރެވިގެންދާ މުހިއްމު ކަންތައްތަކެއް. މި އޮޕަރޭޝަން އަލިމަގަކީ ވެސް ހަމަ މިގޮތަށް ކުރިއަށްދާ މި މަސައްކަތްތަކެއް. ހަމަ އަޅުގަނޑުމެންނަށް މި ނަމުން ވެސް ހަމަ ފާހަގަކުރެވޭ އަލިމަގު. އޭގެ މާނައަކީ ހަމަ މި ކުރިއަށް އޮތްތަނުގަ މި ކަމުން އަޅުގަނޑުމެންނަށް އަލިމަގެއް ފެނިގެން ދާނެ ގޮތަށް މި ކަންތައްތައް ރޭވުމަށްޓަކާ މި އޮޕަރޭޝަން ކުރިއަށް މި ގެންދަނީ. އެގޮތުން ހަމަ މި ސީޕީ ނަވީން ވެސް ވިދާޅުވެފަ މިވަނީ މި އޮޕަރޭޝަން ކުރިއަށް ދާއިރުގަ މި ލިބޭ ކާމިޔާބީތަކަށް ބަލާ، އަދި މި ފިލާވަޅެއް ގޮތުގަ ފުރަތަމަ ފަހަރަށް މިފަދަ މިހާ ބޮޑު އޮޕަރޭޝަނެއް ފުލުހުން ކުރިއަށް ގެންދާއިރުގަ މި ލިބޭ މި ތަޖުރިބާތަކަށް ބަލައިގެން ކުރިއަށް އޮތްތަނުގަ މި އިތުރަށް މި އޮޕަރޭޝަން ހަރުދަނާކޮށް، މި އިތުރު ރަށްރަށުގަ ވެސް އަދި މި އިތުރު ތަންތަނުގަ ވެސް މި އޮޕަރޭޝަން ކުރިއަށް ގެންދަވާނެ ކަމުގެ ޔަގީންކަން ސީޕީ ނަވީން ވެސް މިވަނީ ދެއްވާފަ. ހަމަ މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މިއަދު މި ކުރިއަށް ގެންދާ އޮޕަރޭޝަން އަލިމަގާ ގުޅޭގޮތުން ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު މީގެ އިރުކޮޅެއް ކުރިން އަޅުމެން ޕީއެސްއެމް ނިއުސްއަށް ދެއްވާފައިވާ ޚާއްޞަ ބަސްދީގަތުން ގެނެސްދޭނަން. އާދެ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑުމެން މިއަދު ދިވެހި ފުލުހުން މި ރޭގެ ފަތިހު 5 ގަޑި 0 މިނެޓުން ފެށިގެން ހިންގަމުން މިދާ މި އޮޕަރޭޝަންއަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ހިނގަމުންދާ އޮޕަރޭޝަނެއް. މި އޮޕަރޭޝަންގެ މަގްސަދަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހުގަ މި މިނިސްޓްރީއާ އަދި ދިވެހި ފުލުހުންގެ މައްޗަށް މަތިކޮށްފައި އޮތް އެންމެ ބޮޑު އެއް ވާޖިބަކީ ދިވެހިރާއްޖެ މި މަސްތުގެ ވަބާއިން ސަލާމަތްކުރުން. މިކަމަށްޓަކާ އަޅުގަނޑުމެން އެކި ފޭސްތަކަށް ބަހާލައިގެން މަސައްކަތްތަކެއް ހިންގަމުން މިދަނީ. އެގޮތުން މި ގާތްގަނޑަކަށް ހައެއްކަ މަސްދުވަހުގެ ދިވެހި ފުލުހުންގެ އިންޓެލިޖެންސްގެ މަސައްކަތުން އެއްކުރެވިފައިވާ މައުލޫމާތުގެ އަލީގަ ދިވެހި ފުލުހުންގެ ހުރިހާ ބަހާތަކެއް ގުޅިގެން، ރާއްޖޭގެ ފުލުހުން ހިމެނޭ ހުރިހާ ސަރަހައްދެއްގަ އޮޕަރޭޝަންތައް އެ ސަރަހައްދެއްގެ ކޮމާންޑަރުންގެ ބެއްލެވުމުގެ ދަށުން އެގްޒިކިއުޓް ކުރަމުން ގެންދަނީ. ގެންދާއިރު މި ވަގުތާ ހަމަޔަށް ގާތްގަނޑަކަށް 90އަށްވުރެ ގިނަ މީހުން މިވަނީ، މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ މީހުން މިވަނީ ހައްޔަރު ކުރެވިފަ. ހަމަ އެއާއެކުގަ 100އަށްވުރެ ގިނަ ތަން އެ މީސްމީހުންނާ ގުޅޭ ގެތަކާ، ވިޔަފާރި ކުރާ ތަންތަނާ އަދި މަސްތުވާތަކެތި ސްޓޯ ކުރަން ގެންގުޅޭ ތަންތަން ބަލާ ފާސްކޮށް، ފުލުހުން މިދަނީ މިކަމާ ގުޅޭ މައްސަލައާ ގުޅޭ ތަކެތި ރިކަވަ ކުރަމުން. އަޅުގަނޑުމެންނަށް ގިނަ އަދަދެއްގެ ފައިސާއާ ގަވާއިދާ ހިލާފަށް ރާއްޖެ އެތެރެކޮށްފަ ހުރި ގިނަ އަދަދެއްގެ ސިނގިރޭޓާ މަސްތުވާތަކެތީގެ އެކި ބާވަތްތައް މި އޮޕަރޭޝަންގަ މިދަނީ ނެގެމުން. ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ، އަޅުގަނޑުމެން މި ސަރުކާރުގަ ކެނޑި ނޭޅި މަސައްކަތް ކުރާނަން މި އޮބްޖެކްޓިވް ހާސިލު ވަންދެން. ރައީސް އަބަދުވެސް ފުލުހުންނަށް ދެއްވާ އިންސްޓްރަކްޝަނަކީ، މިފަދަ ކަންކަމުގަ، ހާއްސަކޮށް ޑްރަގާ ގުޅޭ ކަންކަމުގަ އެއްވެސް ލުޔެއް އަޅުގަނޑުމެންނެއް ނުދޭނަމޭ. އަޅުގަނޑު ބޭނުން މި ހަމަ މި ފުރުސަތުގަ މިފަދަ ކަންކަމުގަ އިންވޯލްވް ވެގެން މިއުޅޭ، މި ޑްރަގްސް ވިއްކުމުގަ މިއުޅޭ މީހުންނަށް ވެސް އެއްޗެއް ދަންނަވާލަން. ތިބޭފުޅުން މިހާތަނަށް ތި ކުރައްވަމުން ގެނައި ކަންތައްތައް ދެން ހުއްޓާލަން ޖެހެނީ ރާއްޖޭގަ. މިއަދަށް ފަހުގަ މިހާ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ރާއްޖޭގަ މި ފުރުސަތެއް ނުދޭނަން. ރާއްޖޭގަ އެޅެން ހުރި އެންމެ ވަރުގަދަ ފިޔަވަޅު އަޅުގަނޑުމެން އަޅާނަން ޑްރަގްގެ ކަންތައްތަކުގަ މިއުޅޭ މީހުންނާ ދެކޮޅަށް. އެހެން އަޅުގަނޑުމެން އެދޭ އެދުމަކީ މިކަމުގަ މިއުޅޭ ކުދިން ވެސް މިކަން ހުއްޓާލާފަ އެހެން ކަމަކާގެން މިއަދުން ފެށިގެން އުޅެން ފަށަން. ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން އެމީހުންނަށް އުޅެން އުނދަގޫ ކުރާނަން މި މަސައްކަތުގަ އުޅޭ ކަމަށް ވެއްޖިއްޔާމު. ރާއްޖޭގަ މި ޑްރަގްގެ ވިޔަފާރިއެއް ދެނެއް ނުކުރެވޭނެ. މިފަދަ ކަންކަމުގަ އުޅޭ މީހުންނާ ދޭތެރޭ ގާނޫނުން އެޅެން އޮތް އެންމެ ހަރުކަށި ފިޔަވަޅު އަޅަމުން ގެންދާނެ. މިއަދު މި ފެށޭ އޮޕަރޭޝަނަކީ މި ފެށުމެއް. މިކަން އަޅުގަނޑުމެން ހުއްޓާލާނެ އިރާދަކުރެއްވިޔާ މިކަމުގެ ތެރޭގަ މަސްއޫލުވެގެން އުޅޭ މީހުން ހުއްޓާލާ ހިސާބަކުން. އަޅުގަނޑު ދިވެހި ރައްޔިތުންނަށް ދޭ ޔަގީންކަމަކީ ދިވެހި ފުލުހުން 24 ގަޑިއިރު މަސައްކަތުގަ ތިބޭނެ، ދިވެހިރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް އަދި ދިވެހި ރައްޔިތުންނަށް މި ސަރުކާރުން އެދޭ ފަދަ އާއްމު މާހައުލެއް، ހަމަޖެހޭ މާހައުލެއް، ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުވެފައިވާ މާހައުލެއް ޔަގީންކުރުމަށްޓަކާ. ދިވެހިރާއްޖޭގެ އެކި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ ހުރިހާ އާއިލާތަކުން ތަހައްމަލް ކުރަމުންދާ ވޭނެއް މީ. ކޮންމެސް އާއިލާގެ މެމްބަރެއް ޑްރަގު ކަންތަކުގަ ޖެހިފަ މުޅި އާއިލާއިން އޭގެ އަސަރު ކުރަމުން މިދަނީ. މިކަމަކީ މީ ވަރަށް ސީރިއަސް މައްސަލައެއް ގޮތުގަ މި ސަރުކާރު ފެށުނީއްސުރެ ބަލަމުން ގެންދާ ކަމެއް. މިއަދުގެ މި އޮޕަރޭޝަނަކީ މިހާތަނަށް ދިވެހިރާއްޖޭގެ ތާރީހުގަ މިގޮތަށް އެންމެ ލާޖް ސްކޭލްކޮށް އެންމެ ވައިޑްކޮށް ހިންގެމުންދާ އޮޕަރޭޝަން. އަޅުގަނޑުމެންގެ އޮބްޖެކްޓިވްއަކީ ދެންމެ މި ދެންނެވިހެން މި ރާއްޖޭގަ މި މަސްތުވާތަކެތީގެ ވިޔަފާރީގެ އެކި ވަރުވަރަށް އުޅެމުންދާ ހުރިހާ އެންމެ މީހުންނާ ދޭތެރޭ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން އެޅުން އެންމެ ހަރުކަށި ފިޔަވަޅު އެޅުން. އިނގޭތޯ އަޅުގަނޑު ދިވެހި ރައްޔިތުން މި ކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްބާރުލުން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އެއްފަހަރު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ހޯއްދަވާ ދެއްވަން މި ބޭނުންފުޅުވާ އަމާން މާހައުލެއް ހޯދުމަށްޓަކާ، ހާއްސަކޮށް ޑްރަގްގެ ވަބާއިން ސަލާމަތްވެފައި އޮތް މާހައުލެއް ހޯދުމަށްޓަކާ އިއްޒަތްތެރި ރައީސް ގެންގުޅުއްވާ ސިޔާސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ދިވެހި ފުލުހުންނާ އަޅުގަނޑަށް ތާ އަބަދު މިކަމުގަ ޕުޝް ކުރައްވާ ދެއްވަމުން ގެންދަވާ ގައިޑެންސަށްޓަކާ ވެސް އިއްޒަތްތެރި ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އިނގޭތޯ ވަރަށް. އަދި ވަޒީރުވެސް ފާހަގަކުރައްވާ ފަދައިން ހާއްސަކޮށް މިއަދުގެ މި އޮޕަރޭޝަނަކީ ހަމަ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ރާއްޖޭގެ ތާރީހުގަވެސް މިހާ ފުޅާ ދާއިރާއެއްގަ މި ކުރިއަށް ގެންދެވޭ އެންމެ ބޮޑު އޮޕަރޭޝަންގެ ގޮތުގަ މިވަނީ ފާހަގަ ކުރައްވާފަ. މިހާތަނަށް އައިއިރު މި ހިއްސާ ކުރައްވާފަ ހުރި މައުލޫމާތުތަކަށް ބަލާލާއިރު މިއަދުގެ އޮޕަރޭޝަންގަ އެކަނިވެސް 90އަށްވުރެ ގިނަ މި މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ކަމަށް ތުހުމަތު ކުރެވޭ ފަރާތްތައް މިވަނީ ކަމާ ގުޅުން ހުރި މި އޮޕަރޭޝަންގެ ތެރެއިން ހަމަ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވިފަ. އަދި މީގެ އިތުރަށް ހަމަ ގިނަ އަދަދެއްގެ މަސްތުވާތަކެތި، ފައިސާ އަދި ހަމަ އެހެންމެ މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރުމާ، މި އެކިތަކެތި ޕެކް ކުރުމާ، މި ކަންކަމުގަ މި ބޭނުންކުރާ އެކި އެކި އާލާތްތައް ވެސް ހަމަ މި އަތުލައިގަނެފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ފުލުހުން ހިއްސާކުރައްވާފަ ހުރި ބައެއް ފޮޓޯތަކަށް ބަލާލާއިރު ހަމަ ބަނގުރާ މި ކެއްކުމަށް ބޭނުންކުރާ އެކި އެކި އާލާތްތައް ވެސް ހަމަ މިވަނީ މި އޮޕަރޭޝަންގެ ތެރެއިން އަތުލައިގަނެފަ. މީގެ އިތުރަށް ހަމަ މި ބަލާ ފާސްކުރެވުނު ތަންތަނަށް ބަލާލާއިރު ހަމަ މި މަސްތުވާތަކެތީގެ ވިޔަފާރި ފުޅާ ދާއިރާއެއްގަ މި ކުރާކަމަށް ތުހުމަތު ކުރެވޭ ފަރާތްތަކުގެ ގެތައް ވެސް ހަމަ ބަލާ ފާސްކުރެވިފަވާކަން ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި ޑްރަގް އައްޑާތަކުގެ ގޮތުގަ ނުވަތަ އެތަކެތި ޓްރެފިކްކޮށް ވިޔަފާރި މި ކުރާ ކަމަށް މި ފާހަގަ ކުރެވިފަ ހުރި ތަންތަނާ އެތަކެތި މި ރައްކާކުރަން މި ބޭނުންކުރާ ބައެއް ސްޓޯރިން ފެސިލިޓީތަކުގެ ގޮތުގަ މި ބޭނުންކުރާ ތަންތަން ވެސް ހަމަ ބަލާ ފާސްކޮށްފަވާކަން ފާހަގަކުރައްވާފަ ވޭ. އަދި މި އޮޕަރޭޝަންގަ ގިނަ އަދަދެއްގެ މަސްތުވާތަކެތީގެ އިތުރަށް ހަމަ ގަވާއިދާ ހިލާފަށް ރާއްޖެއަށް އެތެރެކޮށްފަވާ ގިނަ އަދަދެއްގެ ސިނގިރޭޓް ވެސް ހަމަ އަތުލައިގަނެފަވާކަން ފާހަގަކުރެވޭ. ދެން މީގެ ކުރިން ފުލުހުން މި ހިންގާފަހުރި އެކި އެކި މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ހިންގާފަހުރި އޮޕަރޭޝަންތަކުގައި ވެސް އެބޭފުޅުން ހިއްސާކޮށްފަހުރި މައުލޫމާތުތަކަށް ބަލާލާއިރު ހަމަ މި މަސްތުވާތަކެތީގެ ނެޓްވޯކްތަކަކީ މި ވަރަށް ބޮޑަށް ރޭވިގެން މީގެ އަޑީގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެކި ސަރަހައްދުތަކުގަ ތިބެގެން ޝާމިލްވެގެން ހިންގޭ މި ނެޓްވޯކްތަކެއްގެ ގޮތުގަ މި ފާހަގަކުރަނީ. ބައެއް ހާލަތްތަކުގަ ހަމަ މި ރާއްޖޭން ބޭރުގަ އެ ފަރާތްތައް ވަޒަންވެރިވެ ތިބެގެން ވެސް ހަމަ މިފަދަ ނެޓްވޯކްތައް އޮޕަރޭޓް ކުރާކަން އެބަ ފާހަގަ ކުރެވޭ. އަދި ހަމަ މި ޒުވާނުން މީގެ ތެރެއަށް ހަމަ އެކި އެކި ގޮތްގޮތުން ވައްދާ ރެކްރޫޓްކޮށް އެމީހުން ވަރަށް ބޮޑަށް ހަމަ މީގެ ތެރޭގަ ޝާމިލްކޮށްގެން މި ވިޔަފާރި ހަމަ ފުޅާ ދާއިރާއެއްގަ ކުރާ ފަރާތްތައް މީގެ ކުރިން ހަމަ މި ފާހަގަ ކުރެވިފަ ވާއިރު އަޅުމެންނަށް ފާހަގަ ކުރުން މީގެ ކުރިން ވެސް ހަމަ ފުލުހުންގެ ފަރާތުން މިގޮތަށް މި ޑްރަގް އައްޑާތަކުގެ ގޮތުގަ ހިންގާ ތަންތަނަށް ޚާއްޞަކޮށްގެން ވެސް ހަމަ ރެއިޑް އޮޕަރޭޝަންތަކެއް ހިންގާފަ އެބަވޭ. ދެން މި ތަންތަން ވެސް މި ތައްޔާރު ކުރެވިފަ ހުންނަނީ ގިނަ ފަހަރަށް މި އިމާރާތެއް ނުވަތަ އެ ތަނެއްގެ ވެރިފަރާތަށް ވެސް އެ ތަނުގަ އެ ކުރަނީ ކީއްކަން ނޭނގޭހެން ވަރަށް ބޮޑަށް އޮޅުވާލުމެއްގެ ތެރެއިން ނުވަތަ ސިއްރު ކުރެވިގެން މި ހިނގޭ ބައެއް ތަންތަން ވެސް އަދި ހަމައެހެންމެ ހާމަކަން ބޮޑު ގޮތެއްގަ މިފަދަ ވިޔަފާރިތައް ކުރާ ހަމަ އައްޑާތައް ވެސް މީގެ ކުރިން ވެސް ހަމަ ފާހަގަ ކުރެވިފަ އެބަވޭ. މާލެއަށް ބަލާލާއިރު ވެސް އަދި ހަމަ އަތޮޅުތަކަށް ބަލާލާއިރު ވެސް ހަމަ މިގޮތަށް ފާހަގަ ކުރެވިފަ ހުރި ތަންތަނަށް ޚާއްޞަކޮށްގެން މީގެ ކުރިން އޮޕަރޭޝަންތަކެއް ހިންގިފަ ވާއިރު މިއަދު މި ކުރިއަށް ގެންދެވޭ އޮޕަރޭޝަނަކީ ހަމަ މި އެއްފަހަރާ މިހާ ފުޅާ ސްކޭލެއްގަ ފުލުހުންގެ ފަރާތުން ކުރިއަށް ގެންދެވޭ އޮޕަރޭޝަންގެ ގޮތުގަ ހަމަ ސީޕީ ވެސް އަދި ހަމަ ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. އެގޮތުން ރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކެއް ހިމެނޭހެން ހަމަ ފުލުހުންގެ މި މަރުކަޒްތައް މި ސެންޓްރަލައިޒް ކުރެވިފައި ގޮތުން ފަސް ރީޖަނަކަށް ބަހާލައިގެން ބޭފުޅުން މި މަސައްކަތް ކުރަނީ. އެހެންކަމަށް ވުމާއެކީގަ ހަމަ މި ފަސް ރީޖަންގަ ވެސް ހަމަ އެ ކޮމާންޑަރުތަކުން އެ ރީޖަންތަކުގެ ކޮމާންޑަރުންގެ ހަމަ ބެއްލެވުމުގެ ދަށުން މި އޮޕަރޭޝަންތައް އެކި ސަރަހައްދުތަކުގަ ހަމަ ކުރިއަށް ދާކަން ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. އަދި ހަމަ އެހެންމެ މިއަދުގެ މި އޮޕަރޭޝަނަކީ މީގެ ގާތްގަނޑަކަށް ހަމަސް ދުވަސް ކުރިން ފެށިގެން ފުލުހުންނަށް އެކި ގޮތްގޮތުން ލިބިފަހުރި އިންޓެލިޖެންސް މައުލޫމާތުތަކަށް ބަލާ ހަމަ ކުރިއަށް ގެންދެވޭ. އަދި ފުލުހުންގެ ކަމާ ގުޅުން ހުރި ހުރިހާ ބަހާތަކެއް ގުޅިގެން ނުވަތަ ހުރިހާ ޔުނިޓްތަކެއް އިދާރާތަކެއް ގުޅިގެން ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތެއްގެ ގޮތުގަ ވަޒީރު އިޙްސާން ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. އަދި މިއަދުގެ މި އޮޕަރޭޝަނާ އެކީގަ ހަމަ ވަޒީރު ދެއްވާ ޔަގީން ކަމަކީ، މަސްތުވާތަކެތީގެ ވިޔަފާރިތަކަށް މި ހުޅުވިފަ ހުރި ދޮރުތައް ހަމަ ބަންދު ކުރުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން އަޅުއްވަން ހުރި އެންމެ ހަރުކަށި ފިޔަވަޅުތައް ހަމަ ކުރިއަށް އޮތްތާގަވެސް އަޅުއްވަމުން ގެންދަވާނެކަން. އަދި ޚާއްޞަކޮށް މި ކަމަކީ ހަމަ މި ސަރުކާރުން ޒީރޯ ޓޮލަރެންސް ގެންގުޅުއްވާނެ މި މުހިއްމު ކަމެއްގެ ގޮތުގަ އަދި ގާނޫނުގެ ތެރެއިން މިފަދަ ވިޔަފާރިކުރާ ފަރާތްތަކާ ދެކޮޅަށް ޚާއްޞަކޮށް ހަމަ އެޅެން ހުރި އެންމެ ހަރުކަށި ފިޔަވަޅުތަކެއް އަޅުއްވާނެކަން މިވަނީ ފާހަގަ ކުރައްވާފަ. އަދި ހަމަ އެ ފަރާތްތަކަށް ރާއްޖޭގަ ތިބެގެން މި ވިޔަފާރި ކުރުމަށް މިހުރި ފުރުސަތުތައް ބަންދުކުރުމާ އެކު އެކީގަ ހަމަ އުޅެން އުނދަގޫވާ ވަރަށް އެހެން ހަމަ މި މަސައްކަތްތައް ހަމަ ފުޅާ ކުރައްވާނެކަން. އަދި މި އޮޕަރޭޝަން ހުއްޓާލާނީ ހަމަ ވިޔަފާރިތަކަށް، މަސްތުވާތަކެތީގެ ވިޔަފާރިތަކަށް މިހުރި ދޮރުތައް ރާއްޖޭގަ ބަންދު ކުރުމަށް ފަހުކަން. އެ ޔަގީންކަން ހަމަ ސަރުކާރުގެ ފަރާތުން ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ވަނީ ހިއްސާ ދެއްވާފަ. އަޅުމެން މިވަގުތު ތިބޭފުޅުންނާ ހަމަ ޓީވީ ސްކްރީނުން ހަމަ ދައްކާލަމުން މި ދަނީ މިހާތަނަށް ފުލުހުން މި ކުރިއަށް ގެންދިޔަ އޮޕަރޭޝަންގެ ތެރެއިން އަތުލައިގަނެފަ ހުރި ބައެއް ސާމާނު ބައެއް ތަކެތި. އެގޮތުން ހަމަ މި މަސްތުވާތަކެތި މި ޕެކްކުރުމަށް މި ބޭނުންކުރާ އެކި އެކި އާލާތްތަކާ އެ ވިޔަފާރި ކުރުމުގަ ބޭނުންކުރާ އެކި އެކި އާލާތްތައް ހަމަ އަދި ހަމަ އެކި ބާވަތުގެ މަސްތުވާތަކެތިވެސް ހަމަ އަތުލައިގަނެފަވާކަން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރޭ. މީގެ އިތުރަށް ހަމަ ބަނގުރާ މި ކެއްކުމުގަ ބޭނުންކުރާ އެކި އެކި އާލާތްތަކާ މި ހަން އެއްޗެހިވެސް ހަމަ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެފަވާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެންދިޔަ. އަދި ހަމަ މި ފައިސާވެސް ހަމަ ގިނަ އަދަދަކަށް ހޯދިފަވާއިރު، ސީޕީވެސް އަދި ހަމަ އެހެންމެ ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރުވެސް ފާހަގަކުރެއްވި. މި ރާއްޖެއަށް މި ގަވާއިދާ ހިލާފަށް އެތެރެކޮށްފަ ހުރި ގިނަ އަދަދެއްގެ ސިނގިރޭޓުވެސް އެހެން މި އޮޕަރޭޝަންގެ ތެރެއިން މިހާތަނަށް އައިރު ހަމަ އަތުލައިގަނެފަވާކަން. ސީދާ އަދަދުތައް އަޅުގަނޑުމެންނަށް މި ޤަބޫލު ކުރެވެނީ ހަމަ މި އޮޕަރޭޝަން ކުރިއަށް ދާވަރަކުން، ކަމާ ގުޅުން ހުރި އިދާރާތަކުން ހިއްސާ ކުރަމުން ގެންދަވާނެ ކަމަށް. އެހެންވީދޯ؟ އާދެ. މި މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް މި ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު މިވަނީ ވަރުގަދަ އިންޒާރެއް ދެއްވާފަ. އެގޮތުން ހަމަ މި އެ ފަރާތްތަކުގެ މި ވިޔަފާރި ކުރާ ފަރާތްތަކުގެ ހަމަ މި ދިރިއުޅުން، މި ދިރި ނޫޅެވޭ ވަރަށް އުނދަގޫ ކުރައްވާނެ ކަމަށް މި ވަޒީރު މިވަނީ ވިދާޅުވެފަ. އަދި މި ފުރުސަތު ރާއްޖޭގަ ނުދެއްވާނެ ކަމަށް ވެސް މިވަނީ ވިދާޅުވެފަ. އަދި މި ވަގުތުން މި މަސައްކަތްތައް ހުއްޓާލުމަށް މިވަނީ އިންޒާރު ދެއްވާފަ. އެހެން ނޫން ނަމަ، ގާނޫނުތަކުގަ މި އޮތް ގޮތަށް ހަމަ ފިޔަވަޅު އަޅުއްވާނެ ކަމުގެ ހަމަ ހަރުކަށި އިންޒާރު މި ވަޒީރު މިވަނީ ދެއްވާފަ. ދެން ހަމަ މި ސަރުކާރު މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކަކީ މި ރާއްޖޭގަ މި މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މި ކުރެވިގެންދާ މަސައްކަތްތައް މި ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންގޮސް އެއްކޮށް މި ކަންކަން ނައްތާލުމަށްޓަކާ ކުރެވިގެންދާ މަސައްކަތްތަކުގެ ގޮތުގަ ވަޒީރު ފާހަގަކުރައްވާފަ މިވަނީ ގޮތުން ހަމަ މި އޮޕަރޭޝަނަކީ ވެސް މި ހަމަސް ދުވަހުގެ މަސައްކަތުގެ ގޮތުގަ ހަމަ އިންޓެލިޖެންސަށް މި ލިބުނު ރިޕޯޓްތަކަށް ބަލައިގެން މި ކުރިއަށް ގެންދާ މި އޮޕަރޭޝަނެއް ކަމަށް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. މި އޮޕަރޭޝަންގެ ކާމިޔާބީއާއެކުގަ އަދި މި އޮޕަރޭޝަނުން މި ލިބޭ ތަފާތު އެކި ތަޖުރިބާތަކަށް ބަލައިގެން ކުރިއަށް އޮތް ތަނުގަ ރާއްޖޭގެ އިތުރު އެހެން ތަންތަނުގަ ވެސް ހަމަ މި އޮޕަރޭޝަން ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ރާއްޖޭގެ އެކި އެކި ސަރަހައްދުތަކުގަ މި މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތަކުން ގުޅިގެން މަސައްކަތް ކުރާ ކަމަށް ފާހަގަ ކުރެވޭ. މާލޭގަ މި ތިބޭ ބައެއް ފަރާތްތަކާ، ރާއްޖޭގެ އެހެން ރަށްރަށުގަ މި ތިބޭ ފަރާތްތަކާ ގުޅިގެން ރަށްރަށަށް މަސްތުވާތަކެތި މި ގެންދިޔުމާ، އެތެރެކުރުމާ، މިފަދަ ތަފާތު އެކި ކަންކަން ކުރަމުން މި ގެންދަނީ ގުޅިގެން ކަމަށް ވާއިރުގަ، އޮޕަރޭޝަންތައް މި ވަކިވަކިން މި ކުރިއަށް ގެންދިޔުމުގެ ސަބަބުން އެ ފަރާތްތަކާ މެދު ފިޔަވަޅު އެޅުމުގަ ދަތިތަކާ ދިމާވާ ކަމަށާ އަދި އެ ފަރާތްތައް އަތުލުމަށް މި ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިވާކަން ފުލުހުން ވަނީ މީގެ ކުރިން ވެސް ހަމަ މި ކަންބޮޑުވުންތައް ހިއްސާކޮށްފަ. މި ކަންތައްތަކާ ގުޅިގެން ހަމަ މި ފުލުހުން މިފަހަރު ނިންމަވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާއެކުގަ ނިންމެވީ، މި އެއްފަހަރާ މި ހުރިހާ ތަނެއްގަ ވެސް ހަމަ މި އޮޕަރޭޝަން ކުރިއަށް ގެންދިޔުމަށް. އެގޮތުން، 100 ތަނެއްގަ މި އޮޕަރޭޝަން ކުރިއަށް ދާއިރުގަ، މި މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާކަމުގެ ތުހުމަތު މި ކުރެވޭ ފަރާތްތަކާ، އެ ފަރާތްތައް މި ދިރިއުޅޭ ތަންތަނާ އަދި މި މަސައްކަތް ކުރާ ތަންތަނުގަ ވެސް ހަމަ މި އޮޕަރޭޝަންތައް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މީގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ ތަފާތު އެކި ތަކެތި މި ފުލުހުންގެ ބެލުމުދަށަށް ގެންދާކަން. މީގެ ތެރޭގަ ހަމަ ކުރިން ވެސް އަޅުގަނޑުމެން ދެންނެވިހެން ހަމަ މަސްތުވާތަކެތި މި ބަންދުކުރުމަށް މި ބޭނުންކުރާ ތަފާތު އެކި ތަކެއްޗާ އަދި މީގެ އިތުރުން ވެސް ހަމަ ގިނަ އަދަދެއްގެ ފައިސާ މި ފުލުހުންގެ ބެލުމުދަށަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެންނަށް ހަމަ މި ފެންނަ މަންޒަރުތަކުން ހަމަ މި ފައިސާގެ ވަރަށް ގިނަ، ހަމަ ވަރަށް ގިނަ ފައިސާ ހަމަ މި ފުލުހުންގެ ބެލުމުދަށަށް ގެންގޮސްފަވާކަން ފާހަގަކޮށްލެވޭ. މިއީވެސް ހަމަ ނުހައްގުން މުއްސަނދިވުމުގެ އަމަލެއްގެ ގޮތުގަ ހަމަ ބެލެވިދާނެ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް ހަމަ މި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ގާނޫނުތައް ގެންނަން ޖެހޭ އިސްލާހުތައް ގެނައުމުގެ މަސައްކަތް ވެސް ސަރުކާރުން ކުރިއަށް އެބަ ގެންދެވޭ. އަދި މީގެ އިތުރަށް ހަމަ މިހާތަނަށް ވެސް ގާނޫނުތަކަށް ބައެއް އިސްލާހުތައް ގެނެސްފަވާއިރުގަ ފުލުހުންނަށް މި ދޭން ޖެހޭ، މިފަދަ ކަންތައްތަކަށް މި ދޭން ޖެހޭ ބާރުތައް ވެސް ހަމަ ދެއްވާފަވާކަން ފާހަގަކޮށްލެވޭ. މިފަދަ ބާރުތަކަކީ މީގެ ކުރިން ހަމަ ފުލުހުން ވަރަށް ބޮޑަށް ފާހަގަކުރަމުން ގެންދާ ކަމެއް. ފުލުހުން މި ޝައްކު ކުރާ ބައެއް ކަންތައްތަކުގަ، ތަހުގީގަށް އެ ބޭނުންވާ މި ތަނަކަށް ވަނުމުގެ ފުރުސަތު، ކޯޓު އަމުރެއްގެ ދަށުން އެ ލިބޭއިރުގަ އެ ނަގާ ވަގުތުގެ ސަބަބުން، އެ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ދަތިތަކާ ދިމާވާކަން. އެހެންކަމުން އެކަމަށް ވެސް ހައްލުތައް ބޭނުންވާ ކަމަށް ފުލުހުން މިވަނީ ވިދާޅުވެފަ. އެކަމާ ގުޅިގެން ވެސް ޤާނޫނުތަކަށް އިސްލާހު ގެނެސްފަވާކަން ފާހަގަކޮށްލެވޭ. މިވެސް ހަމަ މިފަދަ ތަފާތު އެކި ކުށްތައް ރާއްޖޭގަ ހުއްޓުވުމަށްޓަކާ އެ ރާއްޖެއަކީ މި މީހުން ދިރިއުޅެން ރަނގަޅު މި އަމާން މުޖްތަމަޢަކަށް ހެދުމަށްޓަކާ ކުރެވިގެންދާ މަސައްކަތްތައް މިކަން އެންމެ ބޮޑަށް ކުރެވިގެން، މި ހާސިލް ކުރެވޭނީ މަސްތުވާތަކެތީގެ މި ވަބާ ރާއްޖޭން އެއްކޮށް ނައްތާލެވިގެންކަން ހަމަ މީ އެއްވެސް މީހަކު ހަމަ ޝައްކު ކުރާނެ ކަމެއް ނޫން. އެހެންނު؟ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ނިއުސް އަޕްޑޭޓް މެދުވެރިކޮށް ހިއްސާކުރަމުން މިދަނީ މިއަދު ފުލުހުންގެ ފަރާތުން މުޅި ރާއްޖޭގަ މި ކުރިއަށް ގެންދާ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް މި ކުރިއަށް ގެންދެވޭ ޚާއްޞަ އޮޕަރޭޝަން، އޮޕަރޭޝަން އަލިމަގާ ގުޅޭގޮތުން. މިހާތަނަށް އައިރު އަޅުމެން ވާނީ މި އޮޕަރޭޝަންގެ ތެރެއިން ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަޅުމެންނަށް ދެއްވާފައިވާ ޚާއްޞަ ބަސްދީގަތުމެއް ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދީފަ. އަދި މީގެ އިތުރަށް މި އޮޕަރޭޝަނާ ގުޅޭގޮތުން ސީޕީ ވެސް މިވަނީ އަޅުމެންނަށް ޚާއްޞަ ބަސްދީގަތުމެއް ދެއްވާފަ. އަޅުމެން މިހާ ހިސާބުން އަނެއްކާވެސް ސީޕީގެ ފޯން ކޯލް އިންޓަވިއުއަށް ޖެހިލާނަން. އާދެ، މި ދެން އަޅުގަނޑު ވަކި ތާރީހެއް އެހެން ނުދެންނެވި ކަމުގައި ވެސް އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ މި އެންގެވުމަކަށް މުޅި ދިވެހިރާއްޖޭގެ މަސްތުވާތަކެތި މި ވަބާއިން ދުރުމަށްޓަކާ އަޅުންމެން ތަންފީޒު ކުރަންޖެހޭ، ވުޒާރާއަކުން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމަށްޓަކާ އެންގެވި. އެހެންވީމަ އަޅުގަނޑުމެން ބެލީ ރަށްރަށުގަ ވަކިން މި އޮޕަރޭޝަންތައް ނުހިންގާ މުޅި ދިވެހިރާއްޖޭގަ އެއްކޮށް މި އެއްފަހަރާ މި އޮޕަރޭޝަން ހިންގޭނެ ގޮތަކަށް މި ކަންތައްތައް މި ރޭވުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން މީގެ މިނިސްޓަރގެ އިރުޝާދުގެ ދަށުން މި މިނިސްޓަރ ވެސް މިކަމުގެ އަޅުގަނޑުމެން މި ކުރިއަށްދާނެ ގޮތުގެ ބްރީފިންއާ މި ހުރިހާ ކަމެއް ކުރުމަށް ފަހު އަޅުގަނޑުމެން މި މަސައްކަތަށް ތައްޔާރު ވާން ފަށާ އަދި މި އަޅުގަނޑަށް މީގެ ބްރީފިން މީގެ ހަފްތާއެއްހާ ދުވަސް ކުރިން އަޅުގަނޑަށް ލިބެން ފެއްޓީމަ އެ ހިސާބުން އަޅުގަނޑު އޮޕަރޭޝަން ހިންގާނެ ތާރީހާ، އޮޕަރޭޝަން ހިންގާނެ ގަޑިއާ މި ހުރިހާ އެއްޗެއް ކަނޑައަޅާ އޮޕަރޭޝަން ބްރީފިން ހުރިހާ ރީޖަން ކޮމާންޑަރުންނަށް ހިއްސާ ކޮށްދެއްވި. އަދި މި އޮޕަރޭޝަން ރޭ ދަންވަރު މިވަނީ ފެށިފަ. މި އޮޕަރޭޝަން މި އަޅުގަނޑުމެން އެއްކުރި މައުލޫމާތުން މި 100 މި ލޮކޭޝަނެއް، 100 ތަނެއް މި ޗެކް ކުރަމުން ގެންދާނެ. އަދި އެއަށްވުރެ އިތުރުވުމަކީ އެކަށީގެންވާ ކަމެއް މި ޗެކް ކުރަމުން ދާއިރު. މީގަ މިހާރު ލައިވް އަޕްޑޭޓުގަ، ލައިވް މިވަގުތަށް ލައިވް މި އެރެސްޓް އަޕްޑޭޓަކީ 90. އަދި މި އިތުރަށްވެސް ހައްޔަރުވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. މުޅި ދިވެހި ރާއްޖެ އެއްކޮށް ފަސް ރީޖަނުގަ 500 ވުރެ ގިނަ ފުލުހުން މި އޮޕަރޭޝަންގަ މަސައްކަތް ކުރައްވަމުން އެބަ ގެންދަވާ. މި ވަރަށް ކޯޑިނޭޓެޑް މި މުޅި ދިވެހި ރާއްޖޭގަ ހިނގާ އޮޕަރޭޝަނެއް. ޑްރަގް އެންފޯސްމަންޓާ، ކައުންޓަރ އިންޓެލިޖެންސާ އަދި މި އަތޮޅު ތެރޭގެ މި އިންވެސްޓިގޭޝަންސާ މި އޮޕަރޭޝަންސާ ގުޅިގެން ހިނގާ މި އޮޕަރޭޝަނެއް މި އޮޕަރޭޝަނަކީ. މި ޑިސްޓްރިބިއުޝަން ނެޓްވޯކްސް ވެސް މަސައްކަތް ކުރަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ވަރަށް ގުޅިގެން ކުރާ ކަމެއް މި ކަމަކީ ކުރިއްސުރެ ވެސް މިހާރު ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ރީޗް މިހާރު ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަކަށް މިއަދި ގޮއްސަ. މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުން ގާއިމްވެފަ މިތިބީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބޭ މައުލޫމާތާ، ރައްޔިތުންގެ ފަރާތުން ލިބޭ މައުލޫމާތާ މި ހުރިހާ އެއްޗެއް މި ދަނީ އަޅުގަނޑުމެންނަށް މި ހަމަ މި ފައްކާވަމުން މި ދަނީ. އަޅުގަނޑު އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ މި މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ޑެއިލީ މި ލިބޭ ރައްޔިތުންގެ ފަރާތުން މިވެނި ރަށެއްގަ މިވެނި މީހަކު، މިވެނި ރަށެއްގަ މިވެނި ފަރާތަކުން، މިވެނި ރަށެއްގަ މިވެނި މީހަކު މިހާ މުއްސަނދި ކަމެއްގަ އުޅޭ ވާހަކަޔާ މިކަހަލަ މި މައުލޫމާތުތައް ލިބެމުން ދަނީ. އެހެންވީމަ މި އެއްޗިހިތައް އަޅުގަނޑުމެން ބަލާ ދިރާސާކޮށް، އަޅުގަނޑުމެންނަށް ހޯދަން ބޭނުންވާ މައުލޫމާތުތަކާ އެއްޗިހި ރައްޔިތުންގެ ފަރާތުން އަދި މި އަޅުގަނޑުމެން އިންޓެލިޖެންސްގެ ފަރާތުން ހޯދުމަށް ފަހު މި ނިންމީ މުޅި ދިވެހިރާއްޖޭގެ އެއްފަހަރާ މި އޮޕަރޭޝަން ހިންގުމަށްޓަކާ. ދެން މި އޮޕަރޭޝަންގެ ސަބަބުން މިފަދަ މިކަހަލަ ބޮޑު އޮޕަރޭޝަނެއް މި ޑްރަގްސްއާ ދެކޮޅަށް މުޅި ދިވެހިރާއްޖެ ފެއްޓި ފުރަތަމަ ފަހަރަށް މި އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު މި ކަންތައްތަކެއް ދަސްވެގެން ވެސް ދާނެ. ކުރިއަށް މި ހަމައެކަނި މި އޮޕަރޭޝަން ހިންގާ ނިމުނީކީ ނޫން. ކުރިއަށް އޮތް ތަނުގަ ރާއްޖޭގެ މަސްތުވާ އެއްޗިހި އެއްރަށުން އަނެއްރަށަށް ގެންދާ ފަރާތްތަކާ، ރާއްޖެއަށް ޓްރެފިކް ކުރާ ފަރާތްތަކާ، ހުރިހާ އެންމެންނަށް މި އޮޕަރޭޝަން އަޅުގަނޑުމެން ހިންގާނަން. ރާއްޖޭން ބޭރުގަ ހުއްޓަސް، ރާއްޖޭގަ ހުއްޓަސް އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ފަހަތުން އަޅުގަނޑު ދާނަން. އަޅުގަނޑު ބޭނުންވާ ނަތީޖާއަކީ މި ކުށްކުރާ ހުރިހާ އެންމެން ހޯދުން، އަދި މި ނެޓްވޯކްތައް އެއްކޮށް ޑިސްމެންޓްލް ކުރުން. މި ރާއްޖޭން ބޭރުން ރާއްޖެއަށް ޓްރެފިކް ކުރުމަށްޓަކާ ތިބި ފަރާތްތައް، ރާއްޖޭން ބޭރުގަ ތިބި ފަރާތްތަކާ އަދި ރާއްޖެއަށް އެއްޗިހި އެތެރެކޮށް ޑިސްޓްރިބިއުޓް ކުރުމުގަ އުޅޭ ހުރިހާ ފަރާތްތަކެއް ވެސް ހޯދާ އެމީހުން މި ގާނޫނުގެ ކުރިމައްޗަށް ގެނައުން. މި ރާއްޖޭގެ ހުރިހާ މި މީހުން ދިރިއުޅޭ ރަށެއްގަ އުޅޭ ހުރިހާ ފުލުހުންގެ ވެސް ބައިވެރިވުމާއެކު މި ހިންގާ ބޮޑު އޮޕަރޭޝަނެއް މި އޮޕަރޭޝަނަކީ. މިހާރުވެސް މި އޮޕަރޭޝަން ކުރިއަށްދާއިރު މަސްތުވާ އެއްޗިހި ފެނިފަ އެބަހުރި، ކުށްކުރަން ބޭނުންކުރާ އެހެނިހެން ސާމާނުތަކާ އެއްޗިހި ފެނިފަ އެބަހުރި. މި ޑްރަގު މި ސްޓްރީޓް ލެވެލްގަ ވިއްކުމަށްޓަކާ ޕެކްކުރަން ބޭނުންކުރާ ސާމާނާ ކައްޓާޔާ މި ކިރަން ބޭނުންކުރާ އެއްޗިއްސާ ރާކައްކަން ބޭނުންކުރާ އެއްޗިއްސާ އަދި އެހެނިހެން ކުށްކުށުގަ ބޭނުންކުރެވޭނެ ފަދަ އެއްޗިހިވެސް އަޅުގަނޑުމެން މިހާރު ވަނީ ހޯދާފަ. 90 މީހުންގެ އިތުރުން މިއަދު އަދި މިއަދު މި ދާގޮތަށް ބަލާފަވެސް އިތުރަށް މީހުން ހައްޔަރުވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މި ނުހިނގި، މި އެންމެ ބޮޑެތި މީހުން ތިބި ރަށްރަށުގަ މިހާރު މި ހިނގަމުން އެދަނީ. ހަމަ ކުރިއަށް އޮތް ރަށްރަށުގަ ހަމަ ކުރިއަށް އޮތް ތަނުގަ އެހެން ރަށްރަށުގެ ހަމަ މި އޮޕަރޭޝަންތައް ކުރިއަށް ދާނެ. އެހެންވީމަ އެ ވާހަކަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އާދެ، ސީޕީ ވެސް ފާހަގަ ކުރެއްވި ރާއްޖޭގެ 100 ތަނެއްގަ މި އޮޕަރޭޝަން ކުރިއަށް ދާއިރުގަ އެންމެ ބޮޑަށް އިސްކަން ދީފަ މި ވަނީ އެންމެ ބޮޑުންގެ ގޮތުގަ މި ފާހަގަ ކުރެވޭ ފަރާތްތައް. އެއީ މިހާތަނަށް ހަމަ މި ކުރިން މި ވަޒީރު އިޙްސާން ވެސް ވިދާޅުވެފަ އެބަވޭ، 6 މަސް ދުވަހުގެ މި އިންޓެލިޖެންސް ރިޕޯޓްތަކަށް ބެލުމަށް ފަހުގަ ކަމަށް މި އޮޕަރޭޝަން ފައްޓަވާފަ މިވަނީ. އެހެންކަމުން މި އެންމެ މި ބޮޑުންގެ ގޮތުގަ މި ފާހަގަ ކުރެވޭ ފަރާތްތައް ތިބި ތަންތަނަށް މި ހާއްސަކޮށްގެން މި އޮޕަރޭޝަން ފަށާގެން ކުރިއަށް މި ދަނީ. މި ސަރުކާރުގެ މި ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ އެއްގޮތަށް މި އޮޕަރޭޝަން ކުރިއަށް ދާއިރުގަ ޖުމްލަ މި 500އަށްވުރެ ގިނަ ފުލުހުން މި އޮޕަރޭޝަންގަ ހަމަ ހަރަކާތްތެރިވަމުން އަންނަކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި އޮޕަރޭޝަންގެ ބޭނުމަކީ، މި އޮޕަރޭޝަން އަލިމަގުގެ ބޭނުމަކީ، އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގަ ދިމާވެފަ މިއޮތް އެންމެ ބޮޑު މައްސަލަ އެއީ މަސްތުވާތަކެތީގެ މި ވަބާއިން އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް ޖީލުތައް ސަލާމަތްކޮށް މި ވަބާ އެއްކޮށް ރާއްޖެ ނައްތާލުން ކަމަށް ފާހަގަކުރެވޭ. މި މަސައްކަތުގެ ދަށުން މީގެ ކުރިން ވެސް ހަމަ ތަފާތު އެކި އޮޕަރޭޝަންތައް ކުރިއަށް ގެންގޮސްފަ އެބަވޭ. ނަމަވެސް މި ރާއްޖޭގަ މިހާ ގިނަ އަދަދެއްގެ ތަންތަނުގަ އެއްފަހަރާ މިފަދަ އޮޕަރޭޝަނެއް މިހާ ފުޅާ ދާއިރާއެއްގަ ކުރިއަށް ގެންދެވޭ ފުރަތަމަ ފަހަރު ކަމަށް ފުލުހުންގެ ޚިދްމަތުން ވެސް އަދި މި ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ވެސް ވިދާޅުވެފަ މިވަނީ. އަދި މީގެ މި މަސައްކަތުގެ ފެށުމެއްކަން ފާހަގަކުރައްވާ، މި ކުރިއަށް އޮތް ތަނުގަ މިފަދަ އެކި މި އޮޕަރޭޝަންތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. މިއަދުވެސް ހަމަ މި ކުރިއަށް ގެންދާ އޮޕަރޭޝަންގެ 100 ތަނެއް ބެލުމުގެ އިތުރަށް، މި ފާހަގަކުރެވޭ، މި ވިޔަފާރިކުރާ ފަރާތްތަކުގެ ގޮތުގަ މި ފާހަގަކުރެވޭ ފަރާތްތަކުގެ މި ބެލުމުގެ ދަށުގަ މި ހުންނަ ތަންތަނާ އަދި އެ ފަރާތްތަކުން ދިރިއުޅޭ ތަންތަން ވެސް ހަމަ ބަލާ ފާސްކުރާނެ ކަމަށް ފުލުހުން މިވަނީ ވިދާޅުވެފަ. އަދި މިހާތަނަށް ހަމަ ގިނަ އަދަދެއްގެ ތަކެތި މިވަނީ މި ތަންތަނުން އަތުލައިގެންފަ. މީގެ ތެރޭގަ ހަމަ މަސްތުވާތަކެތީގެ އެކި އެކި ބާވަތްތަކާ އަދި މީގެ އިތުރު މަސްތުވާތަކެތި ބަންދުކުރުމަށް މި ބޭނުންކުރާ ތަފާތު އެކި މި އާލާތްތައް ވެސް މިވަނީ ހޯދާފަ. އަދި ގިނަ އަދަދެއްގެ ފައިސާއާ މި ބަނގުރާ ހެދުމަށް މި ބޭނުންވާ ސާމާނު ވެސް ހަމަ މި ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް މިހާތަނަށް ހަމަ 90 މީހަކު ހައްޔަރުކޮށްފަ ވާއިރުގަ މި އޮޕަރޭޝަން ކުރިއަށްދާ ވަރަކުން ހަމަ އިތުރު ފަރާތްތައް މި ހައްޔަރު ކުރުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް ކަމަށް ދެންމެ ހަމަ ސީޕީ ވެސް ފާހަގަކުރައްވާފަ މިވަނީ. އެހެންތޯ؟ ދެން މަސްތުވާތަކެތީގެ މި ވިޔަފާރި ކުރާ ނެޓްވޯކްތަކުން މި ހަރަކާތްތެރިވާ ގޮތްތަކަށް ބަލާލާއިރު، އެއް ރަށެއްގަ ތިބުމުގެ ބަދަލުގަ ހަމަ އެކި ސަރަހައްދުތަކުގަ ތިބެގެން ވެސް މި ވިޔަފާރި ކުރާ ނެޓްވޯކްތައް ހަމަ އެބަ ހަރަކާތްތެރިވޭ. އެއްރަށުން އަނެއްރަށަށް މިތަކެތި އުފުލުމުގަޔާ އަދި މިތަކެތި ވިޔަފާރި ކުރުމާ، އެ ވިޔަފާރީގެ ތެރެއިން މި ލިބޭ ފައިސާ އެކި ގޮތްގޮތުން ހަމަ ޑިސްޕޯސް ކުރުމަށްޓަކާ ވެސް ހަމަ މި ނެޓްވޯކްތަކުގެ ތެރެއިން މަސައްކަތް ކުރެވޭއިރު މިގޮތަށް ހުރި ފާހަގަކުރެވިފަ ހުރި މި ހަމަ ބޮޑުންގެ ގޮތުގަ ޚާއްޞަކޮށް އެހެން މި ނެޓްވޯކްތަކުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ހަމަ އަމާޒު ކުރެވިގެން މިއަދުގެ މި އޮޕަރޭޝަން ކުރިއަށް ދާކަން ހަމަ ސީޕީ ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. އެގޮތުން މި މައުލޫމާތުތަކަކީ ހަމަ މީގެ 6 މަސް ދުވަސް ކުރިން ފެށިގެން ފުލުހުންނަށް އެކި ގޮތްގޮތުން އާއްމު ރައްޔިތުންގެ ފަރާތުންނާ އަދި އިންޓެލިޖެންސްގެ ގޮތުގަ ހަމަ ލިބިފަ ހުރި އެކި އެކި މައުލޫމާތުތަކަށް ރިއާޔަތް ކުރެވިގެން ހަމަ މި ބޮޑުންގެ ގޮތުގަ މި ނެޓްވޯކްތަކުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ހަމަ ޓާގެޓް ކުރެވިގެން ކުރިއަށް ގެންދެވޭ އޮޕަރޭޝަނެއްކަން ސީޕީ ވެސް އަދި ހަމަ އެހެންމެ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. އެގޮތުން މިއަދު މިހާތަނަށް އައިއިރު 90 ފަރާތެއް ހައްޔަރު މި ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވިފަ ވާއިރު ހަމަ މި ވިޔަފާރިތަކާ ގުޅުންހުރި އިތުރު ފަރާތްތައް ހަމަ ހައްޔަރު މި ކުރުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއްކަން އަދި ހަމަ މި ތަންތަނާ ގުޅުންހުރި އިތުރު ތަންތަން ބަލާ ފާސްކުރުމުގެ މަސައްކަތްތަކަކީ ވެސް ހަމަ ކުރިއަށް އޮތްތާގަވެސް ފުލުހުން ހަމަ ހާއްސަ އިސްކަމެއް ދީގެން ކުރައްވާނެ މަސައްކަތްތަކެއްގެ ގޮތުގަ ސީޕީ ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. އަދި ހަމަ އަޅުމެންނަށް މި ކަވަރޭޖްގެ ތެރެއިން ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ދެއްވި ޚާއްޞަ ބަސްދީގަތުމުގަ ވެސް ހަމަ މި އޮޕަރޭޝަންގެ މި މުހިއްމުކަމާ މި އޮޕަރޭޝަން މައިގަނޑު ގޮތެއްގަ މި ކުރިއަށް ގެންދާ މަޤްޞަދު ހަމަ ވަރަށް ބޮޑަށް ސާފުކޮށްދެއްވާފަ އެބަވޭ. ޚާއްޞަކޮށް ރާއްޖެއަކީ ކުށް ކުށްމަދު އަމާން ވެއްޓެއް ގާއިމް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކުގަ އެންމެ ބޮޑު އެއް ގޮންޖެހުމެއްގެ ގޮތުގަ ނުވަތަ އިޖްތިމާޢީ ގޮތުން އޮތް އެންމެ ބޮޑު އެއް މައްސަލާގެ ގޮތުގަ މި މަސްތުވާތަކެތީގެ ވަބާ ފާހަގަކުރެވިފައިވާއިރު، މި ވަބާގަ ނުޖެހޭ އާއިލާ ނުވަތަ މިކަމުގެ ތަކުލީފް ނޫފުލާ އާއިލާ ރާއްޖޭގަ މިއަދު ނެތްކަން އެއީ ހަމަ މި ފާހަގަކުރި ކަމެއް. އަދި އެއާއެކީގަ އެކަން ބަދަލުކުރުންކަން އެއީ ހަމަ މިއަދުގެ ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތަކީ. ވަކިން ޚާއްޞަކޮށް މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ކުޑަވެސް ލުޔެއް ނުދެއްވާނެކަމުގެ ފުރިހަމަ ޔަގީންކަން އަދި ހާއްސަކޮށް މި ވިޔަފާރީގަ ހަރަކާތްތެރިވާ ފަރާތްތައް ހުއްޓުވުމަށްޓަކާ ގާނޫނުގެ ތެރެއިން އެޅެން ހުރި އެންމެ ހަރުކަށި ފިޔަވަޅުތައް އަޅުއްވާނެކަމުގެ ޔަގީންކަން ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު މިވަނީ ދެއްވާފަ. އާދެ، އަޅުގަނޑުމެން މި ކަވަރޭޖްގެ މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ މި ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަޅުގަނޑުމެންނަށް މި ދެއްވި ބަސްދީގަތުން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑުމެން މިއަދު ދިވެހި ފުލުހުން މި ރޭގެ ފަތިހު 5 ގަޑި 0 މިނެޓުން ފެށިގެން ހިންގަމުން މިދާ މި އޮޕަރޭޝަންއަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ހިނގަމުންދާ އޮޕަރޭޝަނެއް. މި އޮޕަރޭޝަންގެ މަގްސަދަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހުގަ މި މިނިސްޓްރީއާ އަދި ދިވެހި ފުލުހުންގެ މައްޗަށް މަތިކޮށްފައި އޮތް އެންމެ ބޮޑު އެއް ވާޖިބަކީ ދިވެހިރާއްޖެ މި މަސްތުގެ ވަބާއިން ސަލާމަތްކުރުން. މިކަމަށްޓަކާ އަޅުގަނޑުމެން އެކި ފޭސްތަކަށް ބަހާލައިގެން މަސައްކަތްތަކެއް ހިންގަމުން މިދަނީ. އެގޮތުން މި ގާތްގަނޑަކަށް ހައެއްކަ މަސްދުވަހުގެ ދިވެހި ފުލުހުންގެ އިންޓެލިޖެންސްގެ މަސައްކަތުން އެއްކުރެވިފައިވާ މައުލޫމާތުގެ އަލީގަ ދިވެހި ފުލުހުންގެ ހުރިހާ ބަހާތަކެއް ގުޅިގެން، ރާއްޖޭގެ ފުލުހުން ހިމެނޭ ހުރިހާ ސަރަހައްދެއްގަ އޮޕަރޭޝަންތައް އެ ސަރަހައްދެއްގެ ކޮމާންޑަރުންގެ ބެއްލެވުމުގެ ދަށުން އެގްޒިކިއުޓް ކުރަމުން ގެންދަނީ. ގެންދާއިރު މި ވަގުތާ ހަމަޔަށް ގާތްގަނޑަކަށް 90އަށްވުރެ ގިނަ މީހުން މިވަނީ، މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ މީހުން މިވަނީ ހައްޔަރު ކުރެވިފަ. ހަމައެއާއެކުގަ 100އަށްވުރެ ގިނަ ތަން އެ މީސްމީހުންނާ ގުޅޭ ގެތަކާ، ވިޔަފާރި ކުރާ ތަންތަނާ އަދި މަސްތުވާތަކެތި ސްޓޯ ކުރަން ގެންގުޅޭ ތަންތަން ބަލާ ފާސްކޮށް، ފުލުހުން މިދަނީ މިކަމާ ގުޅޭ މައްސަލައާ ގުޅޭ ތަކެތި ރިކަވަރ ކުރަމުން. އަޅުގަނޑުމެންނަށް ގިނަ އަދަދެއްގެ ފައިސާއާ ގަވާއިދާ ހިލާފަށް ރާއްޖެ އެތެރެކޮށްފަ ހުރި ގިނަ އަދަދެއްގެ ސިނގިރޭޓާ މަސްތުވާތަކެތީގެ އެކި ބާވަތްތައް މި އޮޕަރޭޝަންގަ މިދަނީ ނެގެމުން. ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވަން ބޭނުންފުޅުވާ މެސެޖަކީ، އަޅުގަނޑުމެން މި ސަރުކާރުގަ ކެނޑި ނޭޅި މަސައްކަތް ކުރާނަން މި އޮބްޖެކްޓިވް ހާސިލު ވަންދެން. ރައީސް އަބަދުވެސް ފުލުހުންނަށް ދެއްވާ އިންސްޓްރަކްޝަނަކީ، މިފަދަ ކަންކަމުގަ، ހާއްސަކޮށް ޑްރަގާ ގުޅޭ ކަންކަމުގަ އެއްވެސް ލުޔެއް އަޅުގަނޑުމެންނެއް ނުދޭނަމޭ. އަޅުގަނޑު ބޭނުން މި ހަމަ މި ފުރުސަތުގަ މިފަދަ ކަންކަމުގަ އިންވޯލްވް ވެގެން މިއުޅޭ، މި ޑްރަގްސް ވިއްކުމުގަ މިއުޅޭ މީހުންނަށް ވެސް އެއްޗެއް ދަންނަވާލަން. ތިބޭފުޅުން މިހާތަނަށް ތި ކުރައްވަމުން ގެނައި ކަންތައްތައް ދެން ހުއްޓާލަން ޖެހެނީ ރާއްޖޭގަ. މިއަދަށް ފަހުގަ މިހާ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ރާއްޖޭގަ މި ފުރުސަތެއް ނުދޭނަން. ރާއްޖޭގަ އެޅެން ހުރި އެންމެ ވަރުގަދަ ފިޔަވަޅު އަޅުގަނޑުމެން އަޅާނަން ޑްރަގްގެ ކަންތައްތަކުގަ މިއުޅޭ މީހުންނާ ދެކޮޅަށް. އެހެން އަޅުގަނޑުމެން އެދޭ އެދުމަކީ މިކަމުގަ މިއުޅޭ ކުދިން ވެސް މިކަން ހުއްޓާލާފަ އެހެން ކަމަކާގެން މިއަދުން ފެށިގެން އުޅެން ފަށަން. ދިވެހިރާއްޖޭގަ އަޅުގަނޑުމެން އެމީހުންނަށް އުޅެން އުނދަގޫ ކުރާނަން މި މަސައްކަތުގަ އުޅޭ ކަމަށް ވެއްޖިޔާމު. ރާއްޖޭގަ މި ޑްރަގްގެ ވިޔަފާރިއެއް ދެނެއް ނުކުރެވޭނެ. މިފަދަ ކަންކަމުގަ އުޅޭ މީހުންނާ ދޭތެރޭ ގާނޫނުން އެޅެން އޮތް އެންމެ ހަރުކަށި ފިޔަވަޅު އަޅަމުން ގެންދާނެ. މިއަދު މި ފެށޭ އޮޕަރޭޝަނަކީ މި ފެށުމެއް. މިކަން އަޅުގަނޑުމެން ހުއްޓާލާނެ އިރާދަކުރެއްވިޔާ މިކަމުގެ ތެރޭގަ މަސްއޫލުވެގެން އުޅޭ މީހުން ހުއްޓާލާ ހިސާބަކުން. އަޅުގަނޑު ދިވެހި ރައްޔިތުންނަށް ދޭ ޔަގީންކަމަކީ ދިވެހި ފުލުހުން 24 ގަޑިއިރު މަސައްކަތުގަ ތިބޭނެ، ދިވެހިރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް އަދި ދިވެހި ރައްޔިތުންނަށް މި ސަރުކާރުން އެދޭ ފަދަ އާއްމު މާހައުލެއް، ހަމަޖެހޭ މާހައުލެއް، ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުވެފައިވާ މާހައުލެއް ޔަގީންކުރުމަށްޓަކާ. ދިވެހިރާއްޖޭގެ އެކި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ ހުރިހާ އާއިލާތަކުން ތަހައްމަލް ކުރަމުންދާ ވޭނެއް މީ ކޮންމެސް އާއިލާގެ މެމްބަރެއް ޑްރަގް ކަންތަކުގަ ޖެހިފަ މުޅި އާއިލާއިން އޭގެ އަސަރު ކުރަމުން މިދަނީ. މިކަމަކީ މީ ވަރަށް ސީރިއަސް މައްސަލައެއް ގޮތުގަ މި ސަރުކާރު ފެށުނީއްސުރެ ބަލަމުން ގެންދާ ކަމެއް. މިއަދުގެ މި އޮޕަރޭޝަނަކީ މިހާތަނަށް ދިވެހިރާއްޖޭގެ ތާރީހުގަ މިގޮތަށް އެންމެ ލާޖް ސްކޭލްކޮށް އެންމެ ވައިޑްކޮށް ހިންގެމުންދާ އޮޕަރޭޝަން. އަޅުގަނޑުމެންގެ އޮބްޖެކްޓިވްއަކީ ދެންމެ މި ދެންނެވިހެން މި ރާއްޖޭގަ މި މަސްތުވާތަކެތީގެ ވިޔަފާރީގެ އެކި ވަރުވަރަށް އުޅެމުންދާ ހުރިހާ އެންމެ މީހުންނާ ދޭތެރޭ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން އެޅުން އެންމެ ހަރުކަށި ފިޔަވަޅު އެޅުން. އިނގޭތޯ އަޅުގަނޑު ދިވެހި ރައްޔިތުން މިކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އެއްފަހަރު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ހޯއްދަވާ ދެއްވަން މި ބޭނުންފުޅުވާ އަމާން މާހައުލެއް ހޯދުމަށްޓަކާ، ޚާއްޞަކޮށް ޑްރަގްގެ ވަބާއިން ސަލާމަތްވެފަ އޮތް މާހައުލެއް ހޯދުމަށްޓަކާ އިއްޒަތްތެރި ރައީސް ގެންގުޅުއްވާ ސިޔާސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ދިވެހި ފުލުހުންނާ އަޅުގަނޑަށް ތާ އަބަދު މިކަމުގަ ޕުޝް ކުރައްވާ ދެއްވަމުން ގެންދަވާ ގައިޑެންސަށްޓަކާ ވެސް އިއްޒަތްތެރި ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަޒީރުވެސް ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް މި ކުރިއަށްދާ އޮޕަރޭޝަން އަލިމަގަކީ މި ރާއްޖޭގަ މި އޮތް މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ ވަރަށް މުހިއްމު އޮޕަރޭޝަނެއް. މި އޮޕަރޭޝަނަކީ މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތަކަށްވުރެ ބޮޑަށް މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް އަމާޒުކޮށްގެން ކުރިއަށް ގެންދާ އޮޕަރޭޝަނެއް. މި އޮޕަރޭޝަންގަ 100އަށްވުރެ ގިނަ ތަންތަން ބަލާ ފާސްކުރަމުން ދާއިރުގަ، މި ތަންތަން ކަނޑައަޅާފަ މިވަނީ 6 މަސް ދުވަހުގެ ތެރޭގަ މި އެއްކޮށްފަވާ މި އިންޓެލިޖެންސް ރިޕޯޓްތަކާ މައުލޫމާތުތަކަށް ބަލާ، މި އެންމެ މިކަންކަމުގަ އެންމެ އިސްކޮށް އުޅޭ ފަރާތްތައް ކަމުގަ މި ފާހަގަކުރެވިފަވާ ފަރާތްތަކާ ދެކޮޅަށް ކަމަށް ފާހަގަކޮށްލެވޭ. އެ ފަރާތްތަކަށް ޓާގެޓް ކޮށްގެން، 500އަށްވުރެ ގިނަ ފުލުހުން މި އޮޕަރޭޝަންގަ ބައިވެރިވަމުން ދާއިރުގަ މިހާތަނަށް 90 މީހުން މިވަނީ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފަ. މި އޮޕަރޭޝަން ކުރިއަށް ދާ ވަރަކުން ހަމަ މި އިތުރު މީހުން ހައްޔަރުކުރުމުގެ ފުރުސަތެއް އޮތްކަމަށް ވެސް ފުލުހުން މިވަނީ ވިދާޅުވެފަ. ދެން މި އޮޕަރޭޝަންގެ ތެރެއިން ހަމަ މި ތަފާތު އެކި ތަކެތި ފުލުހުންގެ ބެލުމުގެ ދަށަށް މި ގެނެސްފަ ވާއިރުގަ މީގެ ތެރޭގަ ހަމަ މި މަސްތުވާތަކެއްޗާ އަދި މީގެ އިތުރަށް މަސްތުވާތަކެތި މި ބަންދުކުރުމަށް މި ބޭނުންކުރާ ތަފާތު އެކި އާލާތްތައް އެބަ މި ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދޭ. މީގެ ތެރޭގަ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. މި ކުދިކުދި ނިސްބަތުން މި މަސްތުވާތަކެތި ވިއްކުމަށްޓަކާ މި ތަކެތި ބަންދުކުރުމަށް މި ބޭނުން ކުރާ ތަފާތު އެކި ތަކެތި ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދާކަން. މީގެ ތެރޭގަ ކުދިކުދި ރަބަރު ޕެކެޓްތަކާ އަދި މީގެ އިތުރަށް މި ކުދި ރަބަރު ޕެކެޓްތައް ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރަށް މި ބަނގުރާ ހެދުމަށްޓަކާ މި ބޭނުން ކުރާ ތަފާތު އެކި އާލާތްތައް ވެސް ހަމަ މި އޮޕަރޭޝަންގެ ތެރެއިން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސްފަ އެބަވޭ. އަދި މީގެ އިތުރަށް ހަމަ މި ގިނަ އަދަދެއްގެ ފައިސާ ވެސް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެސްފަ ވާއިރުގަ، މި އޮޕަރޭޝަންގެ މަގްސަދަކީ ކުރިއަށް އޮތް ތަނުގައި ވެސް ހަމަ މިފަދަ ތަފާތު އެކި އޮޕަރޭޝަންތައް ކުރިއަށް ގެންގޮސް ރާއްޖޭގަ މިއޮތް މަސްތުވާތަކެތީގެ މައްސަލަ އެއްކޮށް ހައްލު ކުރުން ކަމަށް ފުލުހުން ވެސް އަދި ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ވެސް މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވިދާޅުވެފަ މިވަނީ، އެމަނިކުފާނަށް ފުލުހުންނަށް މިގޮތަށް އިރުޝާދު ދެއްވާފަ މިވަނީ، ރާއްޖޭގެ މި މުޖްތަމަޢު މި މަސްތުވާތަކެތީ މި ވަބާއިން ސަލާމަތް ކުރުމަށް ކަމަށް. އަދި ކުރިއަށް އޮތް ތަނުގަ މި ފެނިގެން ދާނީ މިފަދަ ކަންތައްތަކުން މި އަރާގެނެވިފަވާ މުޖްތަމަޢެއްގެ ގޮތުގަ ހަމަ ސަރުކާރުން ވެސް ސިފަކުރައްވަނީ. އަދި ރާއްޖެއަށް ކުރިމަތިވެފައިވާ އިޖްތިމާޢީ މައްސަލަތަކުގެ ތެރެއިން އެންމެ ބޮޑު އެއް މައްސަލައިގެ ގޮތުގަ ގިނަ ބަޔަކު ގަބޫލުކުރާ މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ޚާއްޞަ އޮޕަރޭޝަނަށް ފުލުހުން ފަށާފަވާއިރު، އިޖްތިމާޢީ މައްސަލަތަކުގެ ތެރެއިން ދެން އެންމެ ގިނަ ބައެއްގެ ކަންބޮޑުވުން އޮތް އެންމެ ބޮޑު އެއް މައްސަލައިގެ ގޮތުގަ މި ފާހަގަކުރަނީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ. ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރެވުމަކީ ވެސް ހަމަ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާ، އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަކިން ޚާއްޞަކޮށް ހަމަ ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދެއްވާ ދާއިރާއެއްގެ ގޮތުގަ ފާހަގަކުރެވޭއިރު، މި ދާއިރާއިން ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން މިއަދަކީ ވެސް ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ މުހިއްމު މަސައްކަތެއްގެ ފެށުން ފާހަގަކުރެވިގެން ދިޔަ ދުވަހެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން މިދަނީ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖްގެ ތެރެއިން ހަމަ އެކަމާ ގުޅޭ މައުލޫމާތުތައް ވެސް ގެނެސްދެވޭތޯ މަސައްކަތް އެބަ ކުރަން. އެގޮތުން ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން މި ވަނީ އެބޭފުޅުންގެ ހައުސިން ސަބްސިޑަރީ ކުންފުނި މެދުވެރިކޮށް، 3000 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމަށް ޓަކާ އެކަމަށް ބޭނުންވާ ބިން ހަވާލުކުރުމުގެ އެއްބަސްވުމުގަ ސަރުކާރުގެ ކަމާ ގުޅުންހުރި ވުޒާރާއާ އެކީގަ ސޮއިކޮށްފަ. އެކަމަށްޓަކާ މިއަދު ހެނދުނު ޚާއްޞަ ރަސްމިއްޔާތެއް ބާއްވާފަވާއިރު، މިކަމުގެ އެއްބަސްވުމުގަ އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާގެ ފަރާތުން ސޮއިކުރައްވާފަ މި ވަނީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ސޮއިކުރައްވާފަ މި ވަނީ އެބޭފުޅުންގެ ފަރާތުން ހައުސިން ސަބްސިޑަރީ ނުވަތަ ބޯހިޔާވަހިކަމުގެ ކަންކަމަށް އެފޯޑަބަލް ރޭންޖެއްގަ މި ބޯހިޔާވަހިކަމުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ އުފައްދާފަވާ ޚާއްޞަ ކުންފުނި އެފޯޑަބަލް ހޯމް ލީޒިން ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ޙަސަން ޝާމް. ދެން މި ސްކީމަށް ބަލާލާއިރު މީގެ ތެރެއިން ޚާއްޞަކޮށް މާލޭ ސަރަހައްދުގަ މި ޖުމްލަ ގޮތެއްގަ މި 3000 ހައުސިން ޔުނިޓް ވެސް ތަރައްގީ ކުރުމަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ނިންމަވާފަ މިވަނީ. އެގޮތުން މާލޭ ސަރަހައްދު މި އަޅުމެންނަށް އެންމެ ބޮޑު އާބާދީ ދިރިއުޅޭ ސަރަހައްދަށް ވެފަ އަދި އިޖްތިމާޢީ ގޮތުން ބެލިކަމުގައި ވިޔަސް ބޯހިޔާވަހިކަމުގެ މައްސަލަ އެންމެ ބޮޑަށް ކުރިމަތިވެފަ އޮތް ސަރަހައްދުގެ ގޮތުގަ މި ފާހަގަކުރެވިގެން މިދަނީ. ހަމަ މާލޭ ސަރަހައްދަށް ވަރަށް ބޮޑަށް ޚާއްޞަ ކުރެވިގެން ކުރިއަށް ގެންދެވޭ މި މަޝްރޫޢުގެ ތެރެއިން ވިލިމާލެ އަދި ހުޅުމާލެ ފޭސް 1، ފޭސް 2 ހިމެނޭހެން ޖުމްލަ މި 3000 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ މިވަނީ. މި އިމާރާތްކުރުމާ ބެހޭ ވަޒީރު ވެސް ވިދާޅުވެފަވަނީ މި ޔުނިޓްތައް ގާއިމްކުރެވޭނީ ވިލިމާލޭގަ މި ގާއިމްކުރުމަށް މި ހަމަޖެހިފަ މިވަނީ، 300 ހައުސިން ޔުނިޓް އަދި އޭގެ އިތުރަށް ހުޅުމާލެ ފުރަތަމަ ފިޔަވައްސާ އަދި ތިންވަނަ ފިޔަވަހީގަ 2700 ހައުސިން ޔުނިޓް ގާއިމްކުރުމަށް މިވަނީ ހަމަޖެހިފަ. މި ތަންތަނަކީ މި ރައްޔިތުންނަށް ހެޔޮ އަގެއްގަ ލިބޭނެ ތަންތަން ގޮތުގަ ކަށަވަރު ކުރުމަށްޓަކާ ބީއެމްއެލްއާ ބިންތައް ހަވާލުކޮށްފަ މި ވަނީ، މި ސަރުކާރަށް އިތުރު އެއްޗެއް ދައްކަން ޖެހޭ ގޮތަކަށް ނޫން ކަމަށް މިވަނީ ވިދާޅުވެފަ. މީގެ ބޭނުމަކީ ވެސް ރައްޔިތުންނަށް އެ ބޭނުންވާ އަގެއްގަ މިހާރު އާއްމުކޮށް އަޅުގަނޑުމެން ހަމަ ފެނިގެން މިދަނީ ސަރުކާރުން މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކަކީ އެއީ ހެޔޮ އަގުގަ ރައްޔިތުންނަށް ލިބިގެންދާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ. މިފަދަ އަގެއްގަ ހަމަ ބީއެމްއެލް މި ކުރިއަށް ގެންދާ މަޝްރޫއުގެ ތެރެއިން ވެސް ރައްޔިތުންނަށް މި ހައުސިން ޔުނިޓްތައް ލިބިގެން ދާނެ ކަމުގެ ޔަގީންކަން ސަރުކާރުން ދެއްވާ. އަދި މީގެ އިތުރަށް ހަމަ މި ތަންތަން ލިބިގެން ދާނީ ސަރުކާރުގެ މި ސްކީމް، މި ހުޅުވާލާ ސްކީމްތަކުގަ ބައިވެރިވާ، ޕްރޮގްރާމްތަކުގަ ބައިވެރިވާ ފަރާތްތަކަށް ކަމަށް ވެސް ހަމަ ވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތުގަ ވަޒީރު މި ދެއްކެވި ވާހަކަފުޅު މިހާ ހިސާބުން ގެނެސްދޭނަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ބެންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް، ބޭންކުގެ އިސް ވެރިން، މިނިސްޓްރީގެ އިސް ބޭފުޅުން، ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ ވަރަށް ޚާއްޞަ ދުވަހެއް. މިއަދަކީ ހަގީގީ މާނާގަ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތެއް ކަނޑައެޅި، އެ ސިޔާސަތުގެ މުހިއްމު އެއްބައި ފެށިގެންދާ ދުވަސް. މިއަދަކީ ދިވެހި ރައްޔިތުންގެ މެޖޯރިޓީ ހިއްސާ އޮތް ދިވެހިންގެ ބޭންކު ދިވެހިންނަށް ދިމާވެފައިވާ އެންމެ ބޮޑު ދަތިކަން ހައްލުކުރުމަށް ސަރުކާރާ އެއްކޮށް އަތުގުޅާލާ މަސައްކަތް ފަށާ ދުވަސް. އާދެ، މި ސަރުކާރު ވެރިކަމާ ހަވާލުވިއިރު، ރާއްޖޭގެ އިޤްތިޞާދު އޮތް ހާލަތު އެންމެންނަށް ވެސް އެނގޭ. ޖީޑީޕީގެ ނިސްބަތުން ގައުމުގެ ދަރަނި ހުރި މިންވަރު އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ވަރަށް ސާފުކޮށް އެނގޭ. އެއާއެއްކޮށް ބޭރުގެ ފަރާތްތަކުން، ބޭރުގެ ބޭންކުތަކުން އަދި ދޭދޭ ގައުމުތަކުން ވެސް ލޯން ލިބުމުގަ ހުރި ދަތިކަން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ. އެހެންކަމުން، ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގަ ކުރީގެ ސަރުކާރުތަކުން އާއްމުކޮށް ގެންގުޅުނު އުސޫލަކީ، ލޯން ނަގައިގެން އިމާރާތް ކުރުން ކަމުގަ ވީ ނަމަވެސް، ލޯން ހޯދައިގެން ބޯހިޔާވަހިކަން މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް މި ސަރުކާރު އައިއިރު އޮތީ ވަރަށް ބޮޑު ދަތިތަކާ ކުރިމަތިވެފަ. އަދި ކުރީ ސަރުކާރުން ވަރަށް ބޮޑު އަދަދެއްގެ ދަރަނި ނަގާފަ ވުމާ އެއްކޮށް، ލޯން ލިބުމުގަ ހުރިހާ ގޮތަކުން ވެސް ދަތިކަމާ ވަނީ ކުރިމަތިވެފަ. އެހެންކަމުން، ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ސަރުކާރުން މަސައްކަތްކުރީ، އެމަނިކުފާނުގެ ވައުދާ އެއްގޮތަށް ބޯހިޔާވަހިކަމުގެ ސިޔާސަތެއް އެކުލަވާލާ، ދިވެހި ކޮންމެ ރައްޔިތަކަށް ވެސް ބޯހިޔާވަހިކަމުގެ ހައްގު އެމީހެއްގެ ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަކުން ފަހިކޮށްދިނުން. އާދެ، މިދެންނެވި ސިޔާސަތު ކެބިނެޓުން ފާސްކޮށް، އެއާ ގުޅިގެން އަތްފޯރާ ފަށުގަ ބޯހިޔާވަހިކަން ހޯދުމަށް މަގުފަހިކުރުމަށް މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީން ވަނީ ގަވާއިދެއް އެކުލަވާލާ ގެޒެޓް ކޮށްފަ. އަދި މިއަދު މި ހަފްލާއަކީ ބެންކް އޮފް މޯލްޑިވްސުން މި ގަވާއިދުގެ ދަށުން ކުރިއަށް ގެންދާ ރެންޓް ޓު އޯން މޮޑެލްގެ ދަށުން އިމާރާތްކުރާ 3000 ޔުނިޓަށް، ހައުސިން ޔުނިޓަށް ބޭނުންވާ ބިން ބެންކުގެ ސަބްސިޑިއަރީ ކުންފުންޏާ ހަވާލުކުރުމަށް ބޭއްވޭ ހަފްލާ. އާދެ، މި ޕްރޮޖެކްޓްގެ ތެރެއިން ވިލިމާލޭގަ 300 ހައުސިން ޔުނިޓް، އަދި ހުޅުމާލޭގެ ފޭސް 1 އަދި ފޭސް 2ގަ، ފޭސް 1 އަދި ފޭސް 3ގަ 2700 ޔުނިޓް އެޅިގެން ދާނެ. އަދި މިތަންތަނަކީ އަތްފޯރާ ފަށުގަ ދެވޭނެ ތަންތަން ހެދުމަށް ސަރުކާރުން ބެންކަށް ބިން މި ދެނީ، ބެންކަށް އިތުރު އަގަކާ ނުލާ، ދައުލަތުން އެ އަގުގަ ހިފާ ގޮތަށް. އޭގެ ސަބަބުން މާތް ﷲގެ ވާގިފުޅާ އެއްކޮށް މި ޔުނިޓްތަކުގެ އަގު މިހާރު މި ދޫކުރާ ޔުނިޓްތަކުގެ އަގާ އެއްވަރެއްގަ، ގާތްގަނޑަކަށް އެއްވަރެއްގަ ހިފެހެއްޓިގެން ދާނެ. އަދި މި ޕްރޮޖެކްޓްގެ ތެރެއިން އިމާރާތްކުރެވޭ ފްލެޓްތައް ދެވޭނީ ސަރުކާރުން އިއުލާންކުރާ ޕްރޮގްރާމަށް ކުރިމަތިލާ ފަރާތްތަކަށް. އޭގެ ތެރޭގަ ބެންކުން ކަނޑައަޅާ އުސޫލުތަކުގެ ތެރެއަށް ފެތެން ވެސް ޖެހޭނެ. އެހެންނަމަވެސް މައިގަނޑު ގޮތެއްގަ މި ޕްރޮޖެކްޓް ތެރެއިން އެޅިގެންދާ ފްލެޓްތައް ލިބިގެންދާނީ މިދެންނެވި ޕްރޮގްރާމް ތެރެއިން އިއުލާންކޮށް އެޕްލައި ކުރާ ފަރާތްތަކުގެ ތެރެއިން ހޮވޭ ފަރާތްތަކަށް. އާދެ، މި ފުރުސަތުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ، ބެންކް އޮފް މޯލްޑިވްސް ދިވެހީންގެ ބޭންކުގެ ގޮތުގަ ދިވެހި ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށް ދިވެހި ސަރުކާރާ އެއްކޮށް ކުރަމުން ގެންދާ މަސައްކަތް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ސަރުކާރާ އެއްކޮށް ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ނިންމަވާދެއްވި. ހަމަ އެއާއެއްކޮށް ދިވެހި ރައްޔިތުންނަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ ދަތިކަން ހައްލުކުރުމަށް ސަރުކާރާ އެއްކޮށް އަތުގުޅާލާ ބޮޑު މަޝްރޫއެއް ފެށުމަށް ބެންކުން ނިންމީ. މިއީ މީގެ ކުރީގެ މެނޭޖްމަންޓްތަކުން ހަގީގަތުގަ ސަރުކާރަށް ދީފަ ނުވާ ވަރުގެ އެއްބާރުލުމެއް. އެހެންކަމުން މި ފުރުސަތުގަ ބެންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބެންކް އޮފް މޯލްޑިވްސްގެ ބޯޑް އޮފް ޑިރެކްޓަރސް އަދި ސީއީއޯ މުޙައްމަދު ޝަރީފް އަދި ބޭންކުގެ އިސްވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ދިވެހި ސަރުކާރުގެ ނަމުގަ ޝުކުރު އަދާކުރަން. އާދެ، ބޯހިޔާވަހިކަމަކީ ކޮންމެ އާއިލާއެއްގެވެސް ހައްގެއް. ސަރުކާރުން މި މަސައްކަތް ކުރަނީ ކޮންމެ އާއިލާއަކަށްވެސް އެކަށީގެންވާ ބޯހިޔާވަހިކަމެއް އެ އާއިލާއަކަށް އެކަށީގެންވާ އަތްފޯރާ ފަށުގަ ހޯދުމުގެ ފުރުސަތު ތަނަވަސްކޮށްދިނުމަށް. މާތް ﷲގެ ވާގިފުޅާއެކު މިފަދަ އެހެން ޕްރޮޖެކްޓްތައް އެކި ފަންތިތަކަށް، އެކި ގިންތިތަކަށް ޚާއްޞަ ކުރެވިގެން ސަރުކާރުން ކުރިއަށް ގެންދާނެ. މާތް ﷲ އަޅުގަނޑުމެން ކުރާ ހުރިހާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ ކާމިޔާބު މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ދެންމެ ވަޒީރުވެސް ވިދާޅުވެފަވާ ގޮތަށް، ހަމަ މި ވިދާޅުވި ގޮތަށް މި މަޝްރޫއަކީ މި ހެޔޮއަގުގަ ބޯހިޔާވަހިކަމުގެ މި ބޯހިޔާވަހިކަން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ބީއެމްއެލްއާ ގުޅިގެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް ގޮތަށް ބީއެމްއެލްއަށް މި 3000 ހައުސިން ޔުނިޓް އެޅުމަށްޓަކާ ބިންތައް ހަވާލުކުރުމަށް މިވަނީ ހަވާލު ކުރެވިފަ. މިއާއެކުގަ ހަމަ މި ބިންތައް ހަވާލު ކުރެވިފަ މިވަނީ ވެސް އިތުރު އަގެއް ސަރުކާރަށް ނެގުމަކާ ނުލާކަން ހަމަ ފާހަގަކުރެވޭ. މީގެ ބޭނުމަކީ ވެސް ހެޔޮ އަގުގަ އެތަންތަން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. ދެން ވަޒީރުވެސް ދެންމެ ވިދާޅުވި ގޮތަށް މި ހައުސިން ޔުނިޓްތައް މި ރައްޔިތުންނަށް މި ހަވާލު ކުރެވޭނީ މި ސަރުކާރުން މި ހުޅުވާލާ އެކި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވާ ފަރާތްތަކުގެ ތެރެއިން. އަދި މީގެ އިތުރަށް މި ބީއެމްއެލުން ވެސް މި ކަނޑައަޅާ ވަކި އުސޫލުތަކެއްގެ ތެރެއިން ކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި މަޝްރޫއުގެ ދަށުން މި އެޅިގެންދާ ފްލެޓްތަކަށް ބަލާއިރުގަ ނުވަތަ މި ހައުސިން ޔުނިޓްތަކަށް ބަލާއިރުގަ، ވިލިމާލޭގެ 300 ހައުސިން ޔުނިޓް އަދި ހުޅުމާލެ ފުރަތަމަ ފިޔަވައްސާ ތިންވަނަ ފިޔަވަހީގެ 2700 ހައުސިން ޔުނިޓް އެޅުމަށްޓަކާ މިވަނީ ހަމަޖެހިފަ. ރައްޔިތުންނަށް މި އެކަށީގެންވާ ބޯހިޔާވަހިކަމެއް ފޯރުކޮށްދިނުމަކީ މި ސަރުކާރުން ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ ކަމެއް ކަމަށް ވަޒީރުވެސް މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ ކުރިން ސަރުކާރުތަކުން ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް މި ކުރިއަށް ގެންދަނީ ބޭރުގެ އެކި އެކި ފަރާތްތަކުން ލޯނުތައް ނަގައިގެން ކަމަށްވާއިރުގަ މި ސަރުކާރަށް އެ ފުރުސަތު ލިބިފަ ނެތްކަމަށް މި ވަޒީރު މިވަނީ ވިދާޅުވެފައި. މީގެ ކުރިން ނަގާފަވާ ލޯނުތަކާ އަދި މީގެ ކުރިން ނަގާފަ ހުރި ދަރަނިތަކުގެ ސަބަބުން މި އެ ފުރުސަތު މިހާރު މި ސަރުކާރަށް ނެތުމުގެ ސަބަބުން މި ރައްޔިތުންނަށް އިތުރު ގޮތްތަކަކުން ވެސް ހަމަ އެ މި ބޯހިޔާވަހިކަން އަތްފޯރާ ފަށުގަ ފޯރުކޮށްދިނުމަށްޓަކާ މި މަސައްކަތް ކުރައްވަމުންދާ ކަމަށް މި ވަނީ ވިދާޅުވެފަ. އެގޮތުން ހަމަ ބީއެމްއެލުން މި ކުރިއަށްގެންދާ މަޝްރޫއަކީ ވެސް މި ހެޔޮއަގުގަ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ މަޝްރޫއެއް. މި މަޝްރޫއުގެ ސަބަބުން 3000 ހައުސިން ޔުނިޓު ހަމަ ރައްޔިތުންނަށް ހެޔޮއަގުގަ ލިބިގެން މި ދަނީ. މިގޮތަށް ބީއެމްއެލުން ކުރިއަށް ގެންދާ ހަމަ ފުރަތަމަ މަޝްރޫއު ގޮތުގަ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ދެން މި ރަސްމިއްޔާތުގަ ވަޒީރުގެ އިތުރުން ބީއެމްއެލްގެ ފަރާތުން ބޭންކްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ ޝަރީފް ވެސް ފާހަގަކުރައްވާފަވޭ. ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ނަތީޖާ ނެރޭ ކުންފުންޏެއްކަން އަދި ޚާއްޞަކޮށް ރައްޔިތުންނާ ގުޅުންހުރި މިފަދަ މުހިއްމު ދާއިރާއަކަށް އިންވެސްޓް ކުރުމަށް ސަރުކާރާ އެކީގަ މި ލިބޭ ފުރުސަތަކީ ހަމަ އެ ބޭންކުން މި ވަރަށް އުފަލާއެކީ ބަލައިގަންނަ ފުރުސަތެއްކަން އަދި މި މަޝްރޫއު މި ކަނޑައެޅިފަވާ ޓައިމްލައިންގެ ތެރޭގަ ނިމުމަށްޓަކާ އަވަސް ދުވެލީގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާނެކަމުގެ ޔަގީންކަން ބީއެމްއެލްގެ ސީއީއޯ ވެސް މިވަނީ ދެއްވާފަ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ދުޢާގަ އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތަކީ ބޭންކް އޮފް މޯލްޑިވްސް އާ، ބޭންކް އޮފް މޯލްޑިވްސްގެ ސަބްސިޑަރީ ކަމަށްވާ ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީޒިން ޕްރައިވެޓް ލިމިޓެޑާ މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ދެމެދު ނެޝަނަލް ހައުސިން ސްކީމްގެ ދަށުން އަޅާ 3000 ހައުސިން ޔުނިޓް އެޅުމަށް ބޭނުންވާ ބިން ހަވާލުކުރުމުގެ ގޮތުން އެގްރިމެންޓުގަ ސޮއިކުރުމަށް ބާއްވާ ރަސްމިއްޔާތެއް. އާދެ، އެނގިވަޑައިގަންނަވާނެ 5 އޮކްޓޯބަރުގަ ރާއްޖޭ ކެބިނެޓުން ވަނީ ނެޝަނަލް ހައުސިން އެފޯޑެބިލިޓީ އެންޑް އެކްސެސިބިލިޓީ ޕްރޮޖެކްޓްގެ ނަމުގަ ބޯހިޔާކަމުގެ ސިޔާސަތެއް ގާއިމްކޮށްފަ. މި ޕްރޮޖެކްޓްގެ ދަށުން މާލީ އިދާރާތަކާ ގުޅިގެން ލީސް ޓު އޯން މޮޑެލްގެ ދަށުން އާއްމުންނަށް ހައުސިން ޔުނިޓް ދޫކުރުމަށް ޕްރޮޖެކްޓްތަކެއް ހިންގުމަށް ވަނީ ނިންމަވާފަ. އަދި މިކަމާ ގުޅިގެން އެމްއެމްއޭއިން ވަނީ އިންކްލޫސިވް ނޭޝަނަލް އެފޯޑަބަލް ހައުސިން ސްކީމާ ބެހޭ ގަވާއިދެއް ނަމުގަ ގަވާއިދެއް އެކުލަވާލައްވާފަ. މި ގަވާއިދަކީ އެމްއެމްއޭގެ ގާނޫނުގެ، ބޭންކް ގާނޫނުގެ 22 ވަނަ މާއްދާއާ 38 ވަނަ މާއްދާ ދަށުން އެކުލަވާލާފައިވާ ގަވާއިދެއް. މި ސްކީމްގެ ދަށުން އެމްއެމްއޭއިން ކަނޑައަޅާ ގޮތެއްގެ މަތިން ކޮންމެ ބޭންކަކުން ވެސް އެ ބޭންކެއްގެ ޖުމްލަ ލޯން ޕޯޓްފޯލިއޯގެ 10 ޕަސެންޓާ 15 ޕަސެންޓާ ދެމެދު އަދަދެއް ސްކީމް ފައިނޭންސް ދޫކުރަން އެބަޖެހޭ. މި ސްކީމްގަ ރާއްޖޭގެ ހުރިހާ ބޭންކަށް ބައިވެރިވުމަކީ މި ގަވާއިދުގެ ދަށުން ލާޒިމް ކަމެއް. އެހެންކަމުން ގައުމީ ބޭންކްގެ ހައިސިއްޔަތުން މިހާތަނަށް ރާއްޖޭގަ ދޫކޮށްފައިވާ ބޭންކްތަކުން ދޫކޮށްފައިވާ ލޯންގެ 52 ޕަސެންޓް ހިއްސާކުރާ ބޭންކުގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން މިކަމުގަ ވަރަށް ބޮޑަށް ޒިންމާދާރު ވާންޖެހޭ. އަދި މިކަމުގަ އިސްނަގަންޖެހޭ. އެހެންކަމުން އަޅުގަނޑުމެން އަވަސްވެގަތީ މިކަމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަށް. އޭގެ އެއްކަމަކަށް މި ގަވާއިދުގެ ދަށުން އެމްއެމްއޭ އެކުލަވާލާފައިވާ ގަވާއިދު ދަށުން އެމްއެމްއޭގެ ހުއްދައާއެކު އަޅުގަނޑުމެން ސަބްސިޑިއަރީ ކުންފުންޏެއް އުފެއްދީ ބީއެމްއެލް އެފޯޑަބަލް ހޯމް ލީސިން ޕްރައިވެޓް ލިމިޓެޑްގެ ނަމުގަ. ދެން މި ސަބްސިޑިއަރީ ކުންފުނީގެ ބޭނުމަކީ މިގޮތަށް މި ހައުސިން ޔުނިޓްތައް ތަރައްގީ ކުރުމަށްފަހު އެ ކުއްޔަށް ދިނުން. އިނގޭތޯ މި ލީސް ޓު އޯން މޮޑެލްއަކަށް ކުއްޔަށް ދީގެން އެ މުއްދަތު، އެ ކުލީގެ މުއްދަތު ހަމަވާ ތަނުން އެ ކުއްޔަށް ހިފާ ފަރާތަށް އޯން ކުރެވޭ މޮޑެލްއަކަށް މިދަނީ. މިހެން ހަދަން ޖެހޭ ސަބަބަކީ މި ގޮތަށް މިކަންތައް ކުރުމުން ވަރަށް ބޮޑަށް ކޮސްޓް ކުޑަވާނެ ކަމަށް އަދި ބޭންކަށް އޮންނަ ރިސްކް ވެސް ކުޑަވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭތީވެ. އެއީ މީގެ ލޭންޑް ކޮސްޓް، ފައިނޭންސިން ކޮސްޓް، އަދިވެސް ޑިވެލޮޕްމަންޓް ކޮސްޓް، މިފަދަ އެތައް ކޮސްޓްތަކެއް ކުޑަ ކުރުމުގެ ސަބަބުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީގެ ތަފްސީލްތައް ފަހުން ވަކި އެހެން ސްޓޭޖެއްގަ ލިބިގެން ދާނެ. މި މަސައްކަތް އިތުރަށް ތަފްސީލު ކުރެވި ޕްރޮޖެކްޓްތަކުގެ ޑީޓެއިލްސް ދިޔާމަ އިނގޭތޯ ވަރަށް ބޮޑުތަން އަގު ހެޔޮވެގެން ދާނެ. އިނގޭތޯ އަގު ހެޔޮވެގެން ދިއުމުގެ ސަބަބުން މީ ދެއްތޯ އެފޯޑަބަލް ލީސިންގ މި ދެވޭ ގޮތަކީ. އޭގެ ދެން އަނެއްކާ މި ލޯން ދައްކާ ލޯން، މީ ލޯނެއް ނޫން. ހަމަ ލީސް ޓު އޯން މޮޑެލް އެއްގަ ކުއްޔަށް މި ނަގަނީ. އޭގަ އިކުއިޓީއެއް ބޭނުމެއް ނުވޭ. ދެއްތޯ މި އިނިޝަލް އިންވެސްޓްމަންޓެއް ބޭނުމެއް ނުވޭ. ހަމަ ވަގުތުން މި ނަޝާތު ފުރިހަމަ ބަޔަކަށް މި ވަދެގެން މި ހަމަ މި ހޯމް އޯން ކުރެވޭނެ މޮޑެލްއަކަށް މި ދަނީ ނިމޭއިރުގަ. ދެން މި ކަމުގަ އަޅުގަނޑުމެން ބަލާފަ އިންނާނެ ބޭންކުގެ ހަމަ ގެންގުޅޭ އުސޫލުތަކާ، ހަރުދަނާ އުސޫލުތަކާ، ބޭންކިން ގަވާއިދާ، އަދި ބޭންކުގެ ބަލާ ރިސްކު މިންގަނޑުތަކާ މި ހުރިހާ ކަމަކަށް ފައްތާގެން ބޭންކުން މި ލޯން މި ދެނީ. މިހެން މި ދަންނަވަން ޖެހޭ ސަބަބަކީ ބޭންކުން ކަނޑައެޅިފަ ހުންނާނެ އެ ސެކްޓަރތަކަށް ފައިނޭންސް ކުރެވޭނެ. އެ ލީސް ޓު އޯން މޮޑެލް ވިޔަސް އަދި ލޯނު ދޭ މޮޑެލް ވިޔަސް ކޮންމެ ގޮތަކަށް ވިޔަސް ހައުސިންގަށް ވެސް އަދި ކޮންސްޓްރަކްޝަނަށް ވެސް ވަކި ވަރެއް ސެކްޓޯރިއަލް ވަކި މިންގަނޑުތަކެއް ކަނޑައެޅިފަ ހުންނާނެ. އެއީ ހަމަ ބޭންކިން ގަވާއިދުތަކާ ނޯމްސްތަކާ އެއްގޮތުގެ މަތިން. އެހެންވީމަ އެކަމަށާ އަދި މީގެ ލިކުއިޑިޓީ ހުންނަ މިންވަރާ މި ހުރިހާ ކަމަކަށް ބަލާގެން މި ހުރިހާ ކަމެއްގަ ބޭންކުން އެކުލަވާލެވިފައިވާ އުސޫލުތަކާ އަދި ބޯޑުން އެކުލަވާލާފައިވާ އުސޫލުތަކާ ބޯޑުގެ އެޕްރޫވަލްއާ މި ހުރިހާ ކަމެއް ލިބިގެން މި ވަރަށް ރަނގަޅަށް ހިނގަމުންދާ ކަމެއް އަޅުގަނޑު ދަންނަވާނީ. އެއީ ދެން އަބަދުވެސް ގައުމީ ބޭންކަކީ ވަރަށް އަވަސް ސްޕީޑުގަ ކަންކަން ޑެލިވަރ ކޮށްދޭ ބޭންކެއް. ގައުމުގެ މިފަދަ މުހިއްމު ޕްރޮޖެކްޓްތަކުގަ އެއީ އަމިއްލަ ފަރާތްތަކުން އިސްނަގަވާ ޕްރޮޖެކްޓްތަކެއް ކަމުގަ ވިޔަސް އަދި ސަރުކާރުން އިސްނަގަވާ ޕްރޮޖެކްޓްތަކެއް ކަމުގަ ވިޔަސް ބޭންކުން ބަލަނީ އާއްމު ރައްޔިތުންނަށް މި ހުރިހާ އާއްމު ރައްޔިތުންނަށް ހިދުމަތްދޭ ބޭންކުގެ ހައިސިއްޔަތުން ކޮބާތޯ ބޭންކުގެ ރޯލަކީ. އެހެންވެ ބޭންކަށް އެއީ ބޭންކު ކަސްޓަމަރުންނަށް އިތުރު ހިދުމަތްތަކެއް ކޮށްދެވޭ، އިތުރު ކަންތައްތަކެއް ކޮށްދެވޭ، އިތުރު ފައިދާތަކެއް ގެނެސްދެވޭ، އަދި ޝެއާހޯލްޑަރުން އޭގެ ސަބަބުން އިތުރު ފައިދާތަކެއް ކުރާނެ ކަމެއް ކަމަށް ވަންޏާ ބޭންކުން އެކަމަށް ވަރަށް އަވަހަށް އިސްނަގައިގެން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ މި ކަމަކީ ހަމަ އަޅުގަނޑުމެން އެހެން ކަންތައްތަކެއް ވެސް ވަރަށް އަވަސް ސްޕީޑުގަ ގެންގޮސް އެއްވެސް ހުއްޓުމެއް ނެތި އިރާދަކުރެއްވިޔާ ނިންމާލަ ދޭނެ ކަމެއް. މި ފުރުސަތުގަ ރާއްޖޭގެ ރައްޔިތުންގެ ބޯހިޔާވަހިކަން ކަށަވަރުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ މަސައްކަތްޕުޅަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް ކުރައްވާ މިންނެތް މަސައްކަތް ފާހަގަކޮށް، މިނިސްޓަރަށާ މިނިސްޓަރގެ ޓީމަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އާދެ، އެފޯޑަބަލް ހައުސިން ސްކީމެއްގެ ތެރެއިން ބީއެމްއެލް މެދުވެރިކޮށް 3000 ހައުސިން ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ މި ބިން ހަވާލުކުރުމުގެ އެއްބަސްވުމުގަ މިއަދު ސޮއިކޮށްފަ ވާއިރު، ޖުމްހޫރީ ދުވަހުގެ މުނާސަބާގަ ބޭއްވި ރަސްމީ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފައިވޭ، މާލޭ ސަރަހައްދުގަ 7000 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށިގެން ދާނެކަން އަދި ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ އެމަނިކުފާނު ގެންގުޅުއްވާ ވަރަށް އުއްމީދީ ތަސައްވުރެއް ކަމަށްވާ ރަސްމާލެ މަޝްރޫއު ކުރިއަށް ގެންދިއުމުގެ މަސައްކަތުގެ ތެރެއިން ވެސް ހަމަ ބިން ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް މަހެއްހާ ދުވަހުގެ ތެރޭގަ ތިންގުނަ އަވަސް ކުރެވި މި މަޝްރޫއުގެ ތެރެއިން 15,000 ގޯތި ދޫކުރުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން ހުޅުވާލައްވާނެކަން ޖުމްހޫރީ ދުވަހުގެ މުނާސަބާގަ ބޭއްވި ރަސްމީ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން އަންނަ އަހަރުގެ ބަޖެޓްގެ ތެރެއިން މާލެ ސަރަހައްދުގެ އިތުރަށް އަތޮޅުތަކުގަވެސް ބޯހިޔާވަހިކަމުގެ މުހިއްމު މަޝްރޫއުތަކެއް ހިންގެވުމަށް ބަޖެޓް ކުރެވިފަވާކަން އެމަނިކުފާނު މީގެ ކުރިން އަތޮޅުތަކަށް ކުރެއްވި އެކި އެކި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް މިފަދަ ބައެއް މުހިއްމު މަޝްރޫއުތައް އިއުލާން ކުރައްވާފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. ހަމަ ޖުމްލަ ގޮތެއްގަ އަންނަ އަހަރު އަޅުގަނޑުމެންނަށް ބޮޑަށް ފާހަގަކުރެވިގެން މިދަނީ ހަމަ އިޖްތިމާޢީ ގޮތުން ރާއްޖެ މި ކުރިމަތިވެފަ ހުރި ބޮޑެތި މައްސަލަތައް ވަކިން ހާއްސަކޮށް ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން ވެސް ހަމަ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ އަހަރެއްގެ ގޮތުގަ. އާދެ، އަޅުގަނޑުމެން މި ގެނެސްދިން ނިއުސް އަޕްޑޭޓްގަ މި ގެނެސްދިން މުހިއްމު ދެކަމަކަށް އަޅުގަނޑުމެން މި ބަލާލީ. އެއީ މި ދިވެހި ފުލުހުންގެ ޚިދްމަތުން ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުތަކާ އެއްގޮތަށް މި ކުރިއަށް ގެންދާ އޮޕަރޭޝަން މި އަލިމަގުގެ މައުލޫމާތާ އަދި މީގެ އިތުރުން ހަމަ ބީއެމްއެލުން މި ކުރިއަށް ގެންދާ ހައުސިން ޔުނިޓްތައް އެޅުމަށްޓަކާ ބޭނުންވާ ބިން އެ ކުންފުންޏާ ހަވާލުކުރުމުގެ ރަސްމިއްޔާތާ ގުޅޭ މައުލޫމާތު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ނިއުސް އަޕްޑޭޓްގެ ޒަރީއާއިން މި ހިއްސާކުރީ. އަޅުގަނޑުމެންގެ ޚަބަރުގަޑިތަކުގަ މި ދެކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ވެސް އަދި އެންމެ ފަހުގެ ފުލުހުން މި ކުރިއަށް ގެންދާ އޮޕަރޭޝަނާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދޭނެ ކަމުގެ އުއްމީދުގަ މިވަގުތަށް ނިއުސް އަޕްޑޭޓް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލް ހިއްކަނީ. އެހެން މި މަސް ތެރޭގަ ގިރާވަރު ފަޅު ހިއްކަން ފަށާނެ. އަދި މިހާރު ނިމުމުގެ ކުރީގަ އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ ދެންނެވި އުތުރު ތިލަފަޅުގެ މަސައްކަތް ވެސް ފަށާނެ. އަދި ހަމަ ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ދެންނެވިން ރަސްމާލޭގެ ވާހަކަ ވެސް. މިހާރު ތިބޭފުޅުން މިއަދު ވަޑައިގެން ބެއްލެވިޔަސް ފެނިވަޑައިގަންނަވާނެ. ތިން ސަރަހައްދެއްގަ ރަސްމާލޭގަ ބިން ހިއްކަމުން ފަށާ ބައެއް ސަރަހައްދުތައް އޮތީ ހިއްކާ ނިމި، ހިއްކަމުން ވެސް އެބަދޭ ނޮން ސްޓޮޕް. މެދުނުކެނޑި. އެ މަސައްކަތް ތިން ގުނައަށް ބާރުވާނެ މިއަންނަ މަސް ތެރޭގަ. މާނަޔަކީ އިތުރު ޑްރެޖަރުތައް އަޅުގަނޑު މިހާރު ވަނީ އެގްރިމަންޓް ހަދާ ފައިސާ ދައްކާފަ. ފައިސާ ދައްކާފަ. ތިން ގުނަޔަކީ ހަމަ ލަފްޒީ މާނައިގަ ތިން ގުނަ ވާތީ މި ދެންނެވީ. ތިން ގުނަ ސްޕީޑް އަވަސްވެ، ހިއްކުން އަވަސްވާނެ މިއަންނަ މަހު ޑިސެމްބަރު. އެހެންވީމަ ރަސްމާލެ ވެސް އެ 1100 ހެކްޓަރުގެ ބިން ހިއްކުން ވެސް ވަރަށް ބާރު ސްޕީޑުގަ އަދި އިތުރަށް ތިން ގުނަ ބާރު ވެގެން ދާ ގޮތަށް އެދަނީ ކުރިއަށް. އާދެ، ރަސްމާލެއަކީ މި ދެންނެވި ފަދައިން